আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতু। Welcome to Sylheti অনলাইন। আশা কররাম দেশ বিদেশর ভাই বইন অকল যে যেখান থাকি আইজকে আমরার লাইভো জয়েন অইছইন আর পরবর্তীতে অইবা, সকল ভালা আছইন, দোয়া করি ভালা থাকতা। আলহামদুলিল্লাহ, আমরাও ভালা আছি। আইজকে আমরা আইছি একটা ফুটবল টুর্নামেন্ট আপনারারে দেখাইতাম। আপনারা এই ফুটবল টুর্নামেন্ট সম্পর্কে যদি আপনারা হুনইন, খুবই খুশি অইবা আর খুবই, মানে, খুবই আনন্দিত অইবা এই ফুটবল টুর্নামেন্টর সম্পর্কে যদি আপনারা জানইন। এই বিশ্বনাথ এর যে ভাইয়াইন অকল, আলহামদুলিল্লাহ, আসলে আল্লাহর শুকরিয়া আদায় করমু। আমরা আসলে সচরাচর জানি ফুটবল গেম অইলো গিয়া আমরা এনজয় করার লাগিয়া কিংবা আমরা কম্পিটিশন করি, আমরা এলাকার নাম কামাইবার লাগিয়া কিংবা আমরার এলাকার সম্মান কামাইবার লাগিয়া অনেক গেইমো গিয়া আমরা অ্যাটেন্ড করি। কিন্তু আইজকে আপনারা যে গেইম আপনারারে দেখাইমু, গেইমর যে জিনিসটা আপনারার লগে প্রচার করমু, ইটা অইলো গিয়া বিশ্বনাথ এইট। বিশ্বনাথ এইটর ভাইয়াইন অকলে আলহামদুলিল্লাহ, তারা আইজকে অনেক বছর ধরি তারা এরকম football game organise কররা। আর ইটা থাকি যে অর্থ সংগ্রহ অর, ইটা দিয়া তারার এলাকার মাঝে অসহায় দরিদ্র গরিব মানুষর মাঝে নিয়া দেওয়ার লাগিয়া দেইবা তারা, আর তারা দেইন। সুবহানাল্লাহ, চিন্তা করি দেখরানি, খেলা অইলো, সকলে গেট টুগেদার অইলো, এর বাদে আর এই টেকা দিয়া একটা ফ্যামিলির গরিব অসহায় মানুষর ফ্যামিলিরে তারা আস্তা লাইফ লঙ্গর লাগি পার্মানেন্টর জাগা ব্যবস্থা করি দিলা। আল্লাহু আকবার। চিন্তা করি দেখউক্কা, বিলেতর মাটির মাঝে থাকিও আমরার ভাইয়াইন অকল দেশর জিনিস চিন্তা কররা, আর করিয়া কররা কিতা, দেশর অসহায় গরিব মানুষরে কিভাবে সাহায্য করা যায়, কিভাবে সহযোগিতা করা যায়, কিরকম ফান্ড কালেক্ট করা যায়, এইরকম চিন্তা ভাবনা আমরার এই ভাইয়াইন্তে করছইন। করিয়া আইজকের এই গেমটা আয়োজন করছইন। আইজকে ইখানো প্রায় অনেক টিম অকল তারা খেলাইবা, আর সকল আমরার অইলো গিয়া তারার বিশ্বনাথর টিম। আর এর বাদে তারা ইখানোর আইজকের ওটার ব্যাপারে আরো একটু আমরা তারার লগে একটু মাতমু, মাতলে আমরা বুঝতাম পারমু যে না আইজকের এই খেলার সম্পূর্ণ কয়টা টিম আছইন, এর বাদে তারা বিশ্বনাথ এইটর সম্পর্কেও একটু জানিলাম ইনশাআল্লাহ, বুঝছইন? আমাদের খেলা শুরু হয়ে গেছে। Number pitch 1, pitch 2 এবং পিচ 3। আপনে আমরারে একটু কইবা আইজকে। এখানে এসেছেন, আপনারা দেখেন খেলা শুরু হয়ে গেছে। আপনার নাম, পরিচয় দেউক্কা, আর দিয়া আইজকের খেলা সম্পর্কে কউক্কা আপনার। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আমার নাম মোহাম্মদ মিসবাউদ্দিন, আমি সাবেক বিশ্বনাথ এইডর সভাপতি। আলহামদুলিল্লাহ, গত 3 বছর নায়, এবার 4 বছর পড়ছে আমরার একটা চ্যারিটেবল ফুটবল বিশ্বনাথ এইডর অর্গানাইজেশনে আমরা অনুষ্ঠিত আজকে অর। যদিও ওয়েদার একটুক বিরূপ, তারপরে আপনারা দেখতা পাইরা প্রচুর আমরার যে টিম, আমরা 12টা টিম, সবই বিশ্বনাথর বিভিন্ন ইউনিয়ন, বিভিন্ন অর্গানাইজেশনর তারা আইছইন। আলহামদুলিল্লাহ, বরাবরের মতো আমরা খুব উৎসাহ এবং উদ্দীপনার মধ্য দিয়ে আজকের এই টিম এবং যারা দেখরা, অনেক ভাইয়াইন্তে দেখরা, দূরই থাকি, কাছ থাকি এবং বহুত উৎসুক সাপোর্টার অকলও আইছইন। তো আলহামদুলিল্লাহ, এবং আজকে যে ভাইয়ে কইয়া গেছইন আমরার, যে একটা সুন্দর একটা কজর লাগি চ্যারিটেবল এই যে খেলাটা দিরাম আমরা, বরাবরও দেই, একটা চ্যারিটেবল কজ আছে। আর বিশেষ করি আমরা গত তিনবারও আমরা বিভিন্ন যে এটার ফান্ড রাইজ অইছে, ফান্ড রাইজ করিয়া আমরা বালা, বাংলাদেশো যারা গরিব অসহায় মানুষর, গতবার আমরা একটা ক্যান্সার পেশেন্টর চিকিৎসার লাগি আমরা পয়সা তুলছিলাম। এবার আমরা একটা ইউনিক প্রজেক্ট আতো লইয়া আইছি। বিশ্বনাথে আটটা ইউনিয়ন, আমরা আটটা ইউনিয়নো আমরা আটটা ঘর বানাইয়া গরিব অসহায় এবং ছিন্নমূল যারা আছইন, আটটা ঘর বানাইয়া দেওয়া অইবো ইনশাআল্লাহ। এই যে জেনারেট অইবো এই পয়সাগুলা থাকি আমরা ইনশাআল্লাহ আমরা একটা ওয়ার্থওয়াইল কজর লাগি আমরা কাজ করিয়া যাইরাম। আর আপনারা সবে দোয়া করবা। এইবার আমরা ম্যাক্সিমাম 12টা টিম আইছে এবং সব দেখতা পাইরা সব ইয়াং এবং এনার্জেটিক প্লেয়ার। আমরার যারা প্রজন্ম আছে, ভবিষ্যৎ প্রজন্ম যারা আমরার সোসাইটির লগে তেমন যোগাযোগ নাই, আমরা চেষ্টা করছি তারারে আনার লাগি এবং আনিয়া আমরা সবরে সুন্দর একটা খেলার মাধ্যমে, আমরা জানো খেলাধুলা একটা খুব ভালা একটা মাধ্যম একে অন্যর লগে ইন্টারকানেকশন হওয়ার লাগিয়া। তো আপনারা ওয়াচ করউক্কা, সিলেট অনলাইন টিভিরে সব সময় ফলো করউক্কা, ইনশাআল্লাহ আমরা আছি। মানে আপনারা এই বিশ্বনাথ এইড থাকি না, আপনারা কিতা কিতা কাম করেন একটু কইবা নি আমারে, প্লিজ? এটা আসলে একটা সোশ্যাল কজর লাগি আমরা ইয়ে করি। আমরা বিভিন্ন সময় গরিব অসহায় মানুষরে সাহায্য করি, মানুষর ওই যে কইলাম, চিকিৎসা ব্যয়, যারা গরিব, বড় বড় যারা বেমার পড়ইন তারারে হেল্প করি। আমরা স্যানিটেশন, টিউবওয়েল, যারা purify, water purifier, sanitation, ঘর বাড়ি, এগুলা খতনা যেটা আমরা প্রতি বছর করি বাংলাদেশো। আর এদেশো আমরা ওই যে একটা ইন্টারেক্ট করি সবর লগে, বিভিন্ন বিশ্বনাথর যত ইউনিয়নর যত মানুষ আছেন সবর লগে আমরা দলা করার চেষ্টা করি বছরে অ্যাটলিস্ট ফুটবলর মাধ্যমে এবং বিভিন্ন অন্যান্য জিনিসের মাধ্যমে আমরা সবরে একটা গ্যাদারিং করার লাগিয়া। ধন্যবাদ আপনারে। আর আপনারা দয়া করি কাছে একজন কেউ থাকইন, আউক্কা, আইয়া খেলা উপভোগ করউক্কা। Thank you. আচ্ছা, আপনার এটা এই লইয়া কয় বছর চলে এটা? খেলা আমরা এই লইয়া চতুর্থ, এটা 4 নম্বর বার। এবং গতবার আমরা খালি করছি না কোভিড সিচুয়েশনর লাগি, আর নাইলে আমরা বিগত আর তিনটা করছি, আর আজকের একটা, আমরা এটা লইয়া চাইরটা। আপনার টিমর নাম কইতা পারবা নি? কোন কোন টিমে? এবারকো আমি কইরাম আপনারে, এবারকো আমরার আছে দশঘর ইউনিয়ন প্রবাসী society, greater Biswanath development trust, Oldham বিশ্বনাথ একাদশ, লামাকাজি ইউনিয়ন, এরপরে দশঘর প্রবাসী সোসাইটি আবার আছে। আমরা তিনটা গ্রুপে করছি, অক্সফোর্ড আছে, খাজানশি আছে, এরপরে রামপাশা আছে, বিশ্বনাথ এইড, আমরা সংগঠনও আমরা একটা টিম দিছি, সমদুল্লাহ ট্রাস্ট আছে, এরপরে আপনার আছে বিশ্বনাথ কমিউনিটি অ্যাসোসিয়েশন আছে, বিশ্বনাথ পৌরসভা টিম আছে। সো আমরা 12টা টিম এবং খুব স্ট্রং টিম সবাই। ওকে, জাজাকাল্লাহ খাইরান আপনারে। Thank you. আসলে খুব সুন্দর করি কইছইন। আমরা একটা জিনিস জানতাম চাইরাম, দর্শক অকলরে আপনে জানাইতা চাইবা কেউ যে বর্তমান চ্যাম্পিয়ন কোন টিম আছে? বর্তমান আনফরচুনেটলি দৌলতপুর ইউনিয়ন গতবার তারা চ্যাম্পিয়ন অইছলা, এবার তারা আইতা পারছইন না, সাম রিজন, তারার অর্গানাইজেশনো কিছু ইয়ে অই গেছে। সো দৌলতপুর গতবার অইছে। আর runners up? Runners up Rampasha, which is তারা খেলাইরা এবার। ওকে, ওকে, ওকে। সো এই দুইও টিমও আছইন, মানে না, দৌলতপুর নাই, দৌলতপুর নাই। বাট রামপাশা আছইন। রামপাশা তারা আরো এবার গতবার খুবই ভালা খেলছইন, আনফরচুনেটলি গিয়া ইয়ত টাইব্রেকারো তারা আউট অই গেছইন আর কি। তো এবার আশা কররাম তারা ভালা চান্স আছে। আপনে তো অনেক দিন ধরি অর্গানাইজ কররা এটা, আপনার কাছে কিতা মনে হয় আজকে যে যতটা 12টা টিম আপনার এখানো আইয়া জয়েন্ট অইছইন খেলাইবার লাগি, সো কোন টিমটা আপনার কাছে স্ট্রং মনে হয় আজকে চ্যাম্পিয়ন হিসেবে? আসলে এটা খুব হার্ড কওয়া, এটা খুব হার্ড কওয়া। Why? As a organise আমি কইতাম পাররাম না কোন team hard, but যতটুকু আমি দেখরাম, জানরাম, everyone is young and energetic. এখানো খুব ভালা ভালা প্লেয়ার অকল আছইন, কেউ কেউ লিগও খেলাইরা, মানে লোকাল ইয়তো খেলাইরা। সবচেয়ে বড় কথা অইলো যে অউ যে আইছইন, অউ যে প্রতিকূল আবহাওয়ার মাঝে আইছইন, পার্টিসিপেট করছইন, ওটাও সবচেয়ে বড়। আমি মনে করি যে তারারও পাওয়া, আমরারও পাওয়া, এবং আমরা যে অর্গানাইজ করতাম পারছি, সুশৃঙ্খলভাবে শেষ অইতো, ওটাও আমি কামনা কররাম আজকে আর কি। আচ্ছা ভাই, স্যার, একটা জিনিস আমি একটা কোয়েশ্চেন করতাম চাইরাম। যেমন কি আপনারা বিশ্বনাথ এইড থাকি এরকম একটা ভালা কাম কররা, যেটা ফুটবলর মাধ্যমেও পয়সা কালেক্ট করিয়া দেশর অসহায় গরিব মানুষরে সাহায্য কররা। এরকম তো আমরা লন্ডনর মাঝে অনেক সংগঠন অকল আছে, স্ব স্ব সংগঠন অকল আছে, তারার গেছে দায়িত্বশীল অকলরে আপনে কিতা কইবা, একটু কইবা নি? আসলে সবর তো লক্ষ্য এবং উদ্দেশ্য এক। আমি যতটা অর্গানাইজেশনর একটা তো লক্ষ্য এবং উদ্দেশ্য থাকে, তো আমি আশা করমু যে সবে যদি সবর এলাকাত বা সবর একটা ব্রডার ফোকাস, আমি এখনো তো এমন গ্রামে গ্রামে অর্গানাইজেশন আছে, তো সবে যদি আমরা সবর এলাকাতরে একটু খেয়াল করি, একটু লক্ষ্য করি এবং প্ল্যান ওয়াইজ কাজ করি, ইনশাআল্লাহ এই যে আমরার যে অসুবিধাগুলা আছে বা মানুষর যে নিডগুলা আছে, এগুলা খুব ইজিলি আমরা ইয়ে করতাম পারমু আর কি। একটু ইয়ে অইলেও আমরা রিলিফ করতাম পারমু। পভার্টি কউক্কা আর অসহায় মানুষ কউক্কা বা মানুষরে ওই যে ট্রেনিং দেওয়া, মানুষরে ইয়ে করে, একটু ওই যে কয় না নি, বিন্দু বিন্দু জলে মহাসাগর ইয়ে করা যায়। হ্যাঁ, তো আমরার আসলে এটা রহমতর, আল্লাহর রহমতর ইয়ে। সো আমরা আশা করমু যে ভাইয়াইন আছইন, অর্গানাইজেশন আছইন, ব্যক্তিগত তো সবই কররাম, কিন্তু অর্গানাইজ অইয়া যে জিনিসটা করার যে আলাদা একটা মজা আছে, যে জিনিসটা বড় করি করা যায়, অউ জিনিসটা বড় করি করা যাইবো আর কি। Thank you. জাজাকাল্লাহ খাইরান। আরেকটা জিনিস আমি জানতাম চাইরাম, আমি জানতাম চাইরাম ওটা জিনিসটা যে আপনারা তিনটা প্ল্যাটফর্মে খেলা চলের, তিনটা পিচো খেলা চলের। সো তিনটা আপনারা ভাগ করছইন, group A, group B, group C. So likely এটা কিতা আপনার কিতা নকআউট সিস্টেম না আপনার পয়েন্ট সিস্টেম? এগুলা পয়েন্ট সিস্টেম। আমরা ফার্স্ট রাউন্ড এগুলা পয়েন্ট সিস্টেম, অউ দেখতা পাইরা যে গোল ডিফারেন্সে গিয়া, সেকেন্ড রাউন্ডো গিয়া অউ পয়েন্টগুলা গনিয়া এরপরে সেকেন্ড রাউন্ডো যাইবা। সেকেন্ড রাউন্ড থাকি নকআউট সিস্টেম। তো ফার্স্ট রাউন্ড অইব পয়েন্ট সিস্টেম, এর বাদে second round knockout system. ওকে। জাজাকাল্লাহু খাইরান। Thank you. আপনারে খুব, আপনে সময় দিয়েছেন আমরার সিলেটি অনলাইনো, সিলেটি অনলাইনর পরিবারর পক্ষ থাকি আপনাকে জাজাকাল্লাহু খাইরান। আপনারারে অশেষ অশেষ ধন্যবাদ, গতবারও আপনারা কভার করছইন। আর দোয়া করি আপনারার ভিউয়ার্স অকলেও দেখরা, ইনশাআল্লাহ আমরার লগে সবে দোয়া করবা, আর কাছে থাকলে আউক্কা খেলা উপভোগ করউক্কা আমরার লগে। জাজাকাল্লাহ। ওকে, জাজাকাল্লাহু খাইরান। আসলে লন্ডন থাকি যারা দেখরা, আপনারা স্টেপনি গ্রিন মাঠো আইতা পারইন, ইকানো বড় একটা টুর্নামেন্ট চলের, বিশ্বনাথ aid UK charity football tournament. ইকানো 12টা দল অংশগ্রহণ করছইন, 12টা দল অংশগ্রহণ করিয়া ইকানো তিনটা পিচে খেলা অর, আপনারা দেখতা পাররা। অত্যন্ত খুব সুন্দর একটা ম্যাচ অর। আর একটা জিনিস আমি কইমু আপনারে, আজকে ম্যাচ অর ভাই, একটা না, তিনটা। তিনটা ম্যাচ অর, ইয়া, তিনটা ম্যাচ অর। আসলে আপনারে একটা জিনিস আমি কইরাম, ভাইয়ে কইয়া গেছইন যে ইকানো যে লিগো খেলাইন, ইকানো অনেক প্লেয়ার অকল আছইন। বেসিক্যালি, আমিন ভাই, আমি আপনারে অখান বুঝাইতাম চাইরাম, আজকে যে পিচটার মাঝে সামনে আছি আমরা, প্রত্যেকটা পিচর খেলা আমি লাইকলি ফলো কররাম, দেখরাম অত্যন্ত সুন্দর করি তারা খেলাইরা। লাইক বিশ্বনাথর ভাইয়াইন্তে অত সুন্দর করি খেলাইন, আজকে আমি ফার্স্ট দেখরাম তারা বিশ্বনাথর ভাইয়াইন্তর খেলা। আমি লাস্ট টাইম বিয়ানীবাজারর খেলা দেখছি বা আরো টুর্নামেন্ট অইছে যেনে আমরা খেলা দেখছি, বাট আজকে খেলাটা একটা ডিফারেন্ট লাগের। কেনে ডিফারেন্ট লাগের আমি অখান আপনারে বুঝাইতাম চাইরাম যে ডিফারেন্ট অউ কারণে যে ইকানো ইয়াং ইয়াং প্লেয়ার অকল আছইন, এর লাগি খেলাটা আনকমন লাগের। আর অন্যান্য টুর্নামেন্টো গেলে আমরা দেখা গেছে একটা বয়সর একটা লিমিট থাকে, বাট ইকানো কুনু লিমিট নাই, ইকানো any player allowed, যে চায় ইকানো খেলতা পারবা। সো এর লাগি খেলাটা আসলে খুব সুন্দর লাগের, স্কিল তারার খুব ভালা, আসলে বুঝা যাইতো নায়, ভাইয়ে তো কইয়া গেছইন কে চ্যাম্পিয়ন অইবা ইটা বুঝা যাইতো নায়, আসলে বুঝা যাইতো নায়, ইটা very difficult, because সবে ভালা খেলাইরা, প্রত্যেকটা টিমে ভালা খেলাইরা। আমরা দেখতাম পারছি 3 নম্বর পিচো, মাঝানো যে পিচো খেলা অর, ই পিচো একটা গোল অই গেছে। আমিন ভাই দেখতা পাররা নি, আপনার সাদা যে জার্সি পিন্দো, এরা গোল দিলাইছইন। আজি তো মনে হয় ফার্স্ট গোল অউ ই তিনটা পিচর মাঝে। সো, ধারাভাষ্য করউক্কা চাইন, দেখি চাইন কিলাখান। ইয়া ভাই, আমি ধারাভাষ্য কুনু দিছি না। প্লেয়ার ভাই, টপ প্লেয়ার। না, না, প্লেয়ার অইতাম পারি, খেলাধুলা জানতাম পারি, বাট আমি ধারাভাষ্য ইটা ডিফারেন্ট বিষয় ভাই। আর ধারাভাষ্য করতে অইলে আপনার অনেক, অনেক এক্সপিরিয়েন্স লাগবো। ভাই, আমি ধারাভাষ্যক নায়, তারপর আমি দর্শক অকলতরে আমি জানাইতাম চাইমু আর কি যে আমরার বিশ্বনাথর ভাইয়াইন যারা আছইন, তারা আপনারা বেশি বেশি করি শেয়ার করউক্কা, শেয়ার কইরা বিশ্বনাথর, না, না, সবে শেয়ার করতা। ইগু খেলার কোচ তো আপনে কিতা আজকে বুঝছইন নি? জি, জি। এই টেকা কালেক্ট করার বাদে দেশর অসহায় গরিব মানুষরে সাহায্য করো। সুবহানাল্লাহ। সুবহানাল্লাহ। তে তো সব ভাইয়াইন্তে শেয়ার করতা। চিন্তা করি দেখউক্কা আমজাদ ভাই। জি ভাই। ওই দেখউক্কা, আমরা যেন আজকে ওই যে ছাত্তি লইয়া আইছি মেঘর মাঝে। জি। আইছি ওই জিনিসটা ভালা কামটা আপনারার গেছে তুলিয়া ধরার লাগিয়া। কারণ বিশ্বনাথর ভাইয়াইন্তে যদি এইরকম ফুটবল ম্যাচ আয়োজন করিয়া যে পয়সা কালেকশন অইবো, এই টেকাটা যদি তারার এলাকার দেশর গরিব মানুষ, যেখানো আমরার জন্মভূমি, মাতৃভূমি বাংলাদেশ, এই এলাকার গরিব অসহায় মানুষরে সাহায্য করতা পারইন, তা অইলে তো খালি বিশ্বনাথ কেনে, আমরার সিলেট ডিস্ট্রিক্টর, বাংলাদেশর অনেক হাজার হাজার মানুষ অকল লন্ডন আছইন, তারা এইরকম অর্গানাইজ করইন না কেনে? পয়সা কালেকশন করার লাগি অনেক জিনিস করা যায়, তে এইরকম অর্গানাইজ করিয়াও আপনারা করতা পারবা। তারারে পুরস্কারও দেওয়া অইবো, মেডেল দেওয়া অইবো, পুরস্কার দেওয়া অইবো, বাট দেনে লগে সবচেয়ে বড় জিনিসটা অইবো পয়সাটা দেনে ভালা কামো ইউজ অইবো, ওটাই লাগি সবচেয়ে বড় জিনিস। সো প্লিজ আপনারা এই জিনিসটা শেয়ার করিয়া অন্যজনরে দেখার জানার সুযোগ করি দিবা, আর যাতে আরো অর্গানাইজ যারা আছইন তারাও যাতে এরকম ভালা কামর মাঝে তারার পয়সাটা লাগাইতা পারইন, ওটাই লাগি বড় জিনিস। আজকে কিছু কমেন্ট অকলও পড়মু। আমরার শেখ জুয়েল আহমদ ভাই লেখছইন, "আসসালামু আলাইকুম ভাই।" ওয়ালাইকুম আসসালাম। ফাতিমা তালুকদার বইনে লেখছইন, "মাশাআল্লাহ, জাজাকাল্লাহ খাইরান।" আব্দুল্লাহ রহমান ভাই লেখছইন, "Both of you doing great job." ও, আমরা দুইজনরে গ্রেট কইছইন। কোন ভাই? আব্দুল্লাহ রহমান। জাজাকাল্লাহ খাইরান ভাই আপনারে। মাশাআল্লাহ, মাশাআল্লাহ। ওকে। আসলে, আমিন ভাই, একটা জিনিস আমি কই আপনারে, আমরা যে সময়, আচ্ছা, বেশি কইরাম। আমরা যে সময়, ইগু তো ক্যানারি ওয়ার্ফর যে building, HSBC bank, বড় যে ব্যাংক লন্ডনর মাঝে, মেইন শাখা, I think so. Main শাখা, জি, জি। তো মেইন শাখা দেখা যার। তো মেঘর লাগি আসলে ক্লিয়ার দেখছইন না, নাইলে বুঝো ক্লিয়ার দেখতা পারলা নে। তো আমি যে জিনিসটা কইতাম আছলাম আর কি, যে ভাইয়াইন্তে যে খেলাইরা, আমরা যে সময় বাংলাদেশো থাকতে যে সময় আমরা খেলাইতাম, তখন খেলার মাঝখানো সময় মেঘ আইতো, তখন খেলার স্পিড বাড়ি যিত। কিতা কিতা কইন? ওই ভাই। তো এর লাগি এখনো লাগে যে মারছইন ভাই, বলর মাঝে। ভাই, বল জোরে মারছে, ভাই, খেলা খুব নাইস, খুব নাইস। আসলে এটা ফাউল অই গেছে। নো, এটা I think so, এটা ফাউল নায়। আমি যতটুকু একজন খেলা জানি দিকে কইরাম, এটা ডিফেন্সর কুনু ভুল নাই। তারপর এটা বাঁশি পড়ি গেছে। সো এখানো আপনার বাঁশি পড়ি গেলে কুন্তা করার নাই, এখানে রেফারি যেটা কইবা ওটা। সো ফাউল অই গেছে। ভাই আসলে খুব সুন্দর ক্যারি করি লইয়া গেছলা। তা আমি যেটা কইতাম আছলাম যে মেঘ আইলে খেলার স্পিড বাড়ি যায়। কেনে জানো নি ভাই? বলর গতি বাড়ি যায়। তো বলর গতি বাড়ার সাথে সাথে খেলার স্পিডটাও বাড়ি যায়। আচ্ছা, আচ্ছা। কেনে যে সময় ভাইয়াইন্তে, যদি মেঘ থাকে না, যদি মেঘ থাকে না, তখন দেখা গেছে যে গলা শুকাই যায় বা রান ফেল অই যায় বা বোরিং লাগের বা অনেক সময় আছে অনেকে রান ফেল অই গেলে পরে দৌড়তা পারইন না। সো মেঘ আওয়ার লগে লগে নানি তখন তারার একটু ঠান্ডা ঠান্ডা লাগে, তখন স্পিডটা বাড়ি যায়। ইগু free kick. Free kick. জি, অয়, বলে মনে গোল অই যিবো। Nice shot, very nice shot, very nice shot, সুন্দর শট লইছইন। অয়, কিপারও গুড সেভ করছে। অয়, শটও নাইস অইছে, না নি? দর্শক, নাইস অইছে যদি গোল অইলে। গোল অইলে নাইস, নাইলে নাইস না নি? না, আমার হিসাবে আমি ইটা শটও নাইস অইছে, কিপারও নাইস অইছে। বাট ভাই তো কুনু রং করছইন না ইখানো। সো আপনারা জানাইবা কমেন্টো আমরার কোনটা রং অইছে আর কোনটা। ক্লিয়ার। কে কইরা ভাই, সাউন্ড ক্লিয়ার নাই, ভাই সাব অকল। নাই, ভাই সাব অকল, ইখান কিতা কইলা? ও কিতা কইলা ভাই? অত সময় বাদে, ভাই। জি ভাই। অত সময় বাদে যে ভাই কইলা সাউন্ড ক্লিয়ার নাই, আপনে লগালগ চেক করউক্কা চাইন। আর যেইন কইছইন সাউন্ড ক্লিয়ার নাই, এইন লাগি আমরার সৌদি আরবর মৌলানা সাব। হ্যাঁ? ইয়েস, মৌলানা সাবে কইছইন যে আপনে পারবা নি, ওই দেখি লাগিছে আমার, আমরা তো আরেকটু আগুয়া মারুক, আপনারে দেখা যার না ক্যামেরার ভিতরে। আরো আগুয়া, আরো আগুয়া, ওবায়, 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 ওবায়। ও আমরা ভাই গেছইন এখন মারতা, দেখিলাই, তাইন আগে দিনে লাম্বা লাম্বা মারছইন। খালি খালি মাঠো দেখি গোল দিতা পারইন নি। গোল! গোল নি? গোল নায় ভাই। বারেদি। আপনে খালি গোলেদি গোল ঢুকাইতা পারছইন না, আর আপনে বালা প্লেয়ার কইরা। আমার আউগিতা তেরা কইবা। জি না, জি না, জি না, ঠিক আছে কইছইন। আমার sound is fine কইছইন আব্দুল্লাহ রহমানে। মনে হয় মৌলানা সাবর জন্য। জাজাকাল্লাহ। ব্রেক অর এখন। আগে আমরা হবায় দিকে দেখাইলাই। হউ মাঠো খেলা চলে। ওকে। জি, জি, গামছইন না বিচ্ছি। জি, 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 রহমত, রহমত। মেঘ অইলো কি রহমত। যে সময় নানি মেঘ নামে মনে করলা আল্লাহর রহমত নাজিল অর। এর বাদে যে সময় আরো আল্লাহ খুশি অইন, ওই দেউক্কা ভাইয়ে, ওয়ালাইকুম আসসালাম, ভাইর লগে কিছু মাতাই। ভাইয়ে তো বড় এক্সারসাইজ কররা। ভাই, আপনার নাম পরিচয় কউক্কা, আজকে গেমর কথা কউক্কা। নাম আমার আজমল খান। আপনারা দূর থাকি কওয়া লাগবো, কারণ কউক্কা। ভাই বাক্কা লাম্বা আছইন। কউক্কা, কউক্কা, কউক্কা। জি, কউক্কা। দেউক্কা, আমরা টিম আইছইন। টিম আইছইন, এই টিম, ফুল টিম আউক্কা। আমরা ওল্ডহাম থাকি আইছি। ও, মাশাআল্লাহ। আমরার সকালে 4 ঘন্টা লাগছে আইতে, অনেক দূর থাকি আইছি। আপনার বাড়ি কোন জায়গা? আমার বাড়ি সিঙ্গের খাস বিশ্বনাথ। ওকে, ওকে, হ্যাঁ। বিশ্বনাথ বাড়ি। আমরার ম্যানেজার আউক্কা ভাই দি, আমরার ক্যাপ্টেন আউক্কা, আউক্কা তুরা মাতউক্কা ইয়া। কউক্কা তুরা, ধরো। কিতা কইতাম? কউক্কা, আপনার টিম সম্পর্কে কউক্কা, আপনার টিম সম্পর্কে কউক্কা। আপনার টিম সম্পর্কে কউক্কা। আপনে যে টিম লইয়া আইছইন। না, ওল্ডহাম থাকি আইছি, ফ্রম ওল্ডহাম। ইয়া, আমরা সব বিশ্বনাথর। আপনার টিমর নাম কিতা? ওল্ডহাম। তোর নাম কিতা তোমার? বিশ্বনাথ ওল্ডহাম। বিশ্বনাথ ওল্ডহাম। ইয়া। ওল্ডহাম তো একটা ওল্ডহাম আছে নি ভাই? না, বিশ্বনাথী ওল্ডহাম আর কি। ওকে, ওকে। ওখান থেকে। আপনার টিমর নামটা কইবা? ও বিশ্বনাথী Oldham. Oldham, Oldham. That's it. ওকে। আজকে লাগে আপনারা উইন করে যাইবা, ইনশাআল্লাহ, বহুত ইনশাআল্লাহ, দোয়া করবা, বুঝছো নি? জার্নি কইরা আইলা, ইটার কোনো এফেক্ট পড়বো নি খেলাত? ও, অনেক এফেক্ট। দেখা যাউক, অনেক এফেক্ট পড়বো, বুঝছো নি? বাট কিতা করবো, আমরা ঘুমাইছি না। এফেক্ট পড়বো, এখানে ওল্ডহাম বহুত দূর অই, ম্যানচেস্টার। 5 ঘন্টা লাগিয়েছে মিনি বাসো। আজকে যে কোজটা আপনারা, মেইন দিনে কোজ যেটা, আপনাদের পয়সা কালেক্ট করা, দেশের গরিব মানুষের, ওটার ব্যাপারে একটু। এটা তো চ্যারিটেবল ইভেন্ট, বুঝছো নি? তো অবভিয়াসলি আমরা সবই চ্যারিটেবল ইভেন্টও চাই সাপোর্ট করতাম, বুঝছো নি? আপনার কাছে কিলাখান লাগে ওদিন আপনার খেলায় আর এই পয়সাটা কালেক্ট করিয়া দেশের গরিবরে দেওয়া, how you feel? Very good, very humble. বালা জিনিস, ইয়া। ওকে, I think আপনার টিম সম্পর্কে কইবা যে আজকে উইন করবা ইনশাআল্লাহ। ওকে, ইনশাআল্লাহ। ইনশাআল্লাহ। ওকে, ওকে, ভাইর লগে মাতি আমরা এনে। ওকে, তো আপনে তো অনেক লম্বা মানুষ, আমরা আশা করতাম পারি নি যে আপনার খেলা, ইখানো কইছইন, আমরার কমিটিও কইছইন যে অনেক প্লেয়ার অকলতে লিগও খেলাইরা। সো আপনারা যে টিম লইয়া আইছইন, ইখানোর মাঝে ওল্ডহাম, ম্যানচেস্টারর মাঝে বিভিন্ন বড় বড় টুর্নামেন্টো খেলাউরা ইলা প্লেয়ার আছইন নি? আমরার আছইন, বাট আমরার মেজরিটি যে 40 প্লাস, তারা আমরার ইয়ং বেশি নাই। আমারও বয়স 40, আমরার মুরব্বী একজন আছইন, তানর নিয়ারলি 60 অই গেছে। সো আমরার ইয়ং বেশি নাই, আমরা ডে লাগি আইছি, এর মাঝে চ্যারিটি করবার লাগি ইয়ে তুরা আইছি আর কি। আপনার কিলাখান লাগে ওদিনে আপনারা খেলাইবা, এটা পয়সাটা গরিবরে নিয়া দিবা? খুব ভালা লাগে, ভালা লাগে, খুব ভালা। ওকে, তারা ম্যাচ শুরু অই যিবো। সি, তারা ম্যাচ শুরু অই যিবো ইনশাআল্লাহ। জয়, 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 জয়। আগের match, I think so, একলগে তারা খেলা শেষ করি দিছইন, হাফ টাইম মনে হয় দিছইন না, I think so, মনে হয় একটানে। আমিন ভাই, আপনে জানইন নি, না, আমি আপনারে ওটা জিজ্ঞাসা করছিলাম যে আমরা জানি নি যে আজকে কত মিনিট করি খেলা অর। কেন দর্শক অকল জিকাইন বিলে একলগে খেলা দেখাইয়া দেখি আর খেলাইলা না এরা। না, তো খেলাইবা, অখন খেলাইরা আরবার। না, আরবার খেলাইরা, এটা তো আরেকটা টিমে খেলাইরা। ও আচ্ছা, তারা মনে হয় টায়ার্ড অই গেছইন, এর লাগি। টায়ার্ড অই গেছইন নি? আমার গেছে লাগে যে একটা, মানে মেঘর লাগি বা ওয়েদারর লাগি বা তারা রুলস মনে হয় যে 10 মিনিট বা 15 মিনিট বা 20 মিনিট একটানে শেষ অই যিবো, কোনো হাফ টাইম নাই। কত সময় ধরে খেলা or? Each time 15 minute. 15 মিনিট করি খেলা, নায় নি? ওকে, আমরা এখন আরেকটা ম্যাচ চলের। এখানে আরো দুইটা টিম, নতুন দুইটা টিম উঠছইন খেলাত। তো দুইটা না, চাইরটা, ও সাইডে দি দুইটা। আরো দুইটা নি? তিনটা পিচ কইয়া দোকান। তিনটা পিচে ছয় টিম উঠবা না নি? জি, জি, ছয় টিমে খেলাইবা। ছয় টিমে খেলাইবা। আরো নয়া ছয়টা টিম নামছইন না নি? জি, জি। ওকে। জাজাকাল্লাহ খাইরান, চলো আমরার লগে, আমরা হউ টিম দেখাইমু। দেখিলাউক্কা এই সাইডে। আসলে দেখতা পাররা আপনারা খুব বেশি মেঘ অর, মেঘর মাঝে খেলাটা তারা এরপরও চালাইয়া যাইরা। কেনে ই দেশর ওয়েদারর কুনু ইয়ে নাই, any time weather change অইতো পারে। সো আস্তা দিন ভালা আছিল, এখন ও ভাই দেখা যাইতো, ভাই লাইভ করো, ভাই লাইভ মাতউক্কা গিয়া। ভাই, আপনে লাইভ দেখাইরা নি? জি, জি। আসসালামু আলাইকুম। আমি বিএফসি টিমর টিম ম্যানেজার হিসেবে আছি। আর আমরার টিমর খেলা স্টার্ট অই যাইবো এখন। ভাই, আশা করি বিএফসি মিনিংটা কইবা একটু। বিএফসি বিশ্বনাথ ফুটবল ক্লাব। হ্যাঁ, বাস, thank you. জি, জি। আর আসলে আশা করি দর্শকে সবেউ দেখরা, বাংলাদেশ থাকি আমরার বিএফসি, আমরার বাংলাদেশো আমরার বিশ্বনাথ উপজেলাত একটা টিম আছে বিএফসি, খুব বিশ্বনাথর মাঝে আকিল বর্তমানে খুব একটা ভালা অবস্থানো আছে বিএফসি টিমর। এখানো আমরার প্রায়, আমরার টিমো বিশ্বনাথর কৃতি জসিম ভাই, তাইন খেলইন, রাজ্জাক ভাই, তারা অল এভরিথিং সবউ খেলরা এখানো মাঝে। অনেক টিম প্লেয়ার অকল বারইয়ার বাংলাদেশো। আর আমরা আশা করছি সামনেদি এর থাকি ভালা আকিল লন্ডনো, পুরা লন্ডন লইয়া একটা টিম কররাম। আশা করছি মোটামুটি বার্মিংহাম থাকি, ওল্ডহাম থাকি আমরার প্লেয়ার অকল আইছইন, লন্ডনর সিটিতেও আছইন। আর আশা করমু সামনেদি আমরা ইয়াংলি একটা প্লেয়ার বার করতাম, প্লেয়ার অকল বার করতাম। জি। আর দোয়া করবা, সবে দোয়া করবা। আশা করি আমরার বিএফসি টিমর লাগি আজকে উইন অইতো। আর জানি না কোন লাস্ট টুর্নামেন্টো খেলাইছলা নি কেন? জি না, আমরা first time BFC team আমরা এবার করছি। First time? First time. ওকে। আর আমরা সব ইয়াংলি, সব ইয়াং আছইন এখানোর মাঝে। আর এরপরে আমরার এখানোর মাঝে যারাও আছইন সব তো বিশ্বনাথর। আর সব টিমে খেলাইরা এখন? জি, এখন রানিং আছে। BFC black colour, black colour, জি, ব্ল্যাক কালার। আশা করি সামনেদিও আরো আমরা ভালা ভালা টুর্নামেন্টো আমরা বিএফসি টিম করমু, ধরমু আমরা আর কি। এখন আশা করি আমার বক্তব্য রাখলাম। আসসালামু আলাইকুম। জি, জি। আর এই পয়সাটা যেনে যাইবো আমরার অসহায় গরিব মানুষর গেছে। জি, জি। এই জিনিসটা কিলা লাগে একটু কইবা? এটা তো অবশ্যই খুব ভালা, কারণ এটা আমরার বিশ্বনাথর লাগি বা এটা বাংলাদেশর লাগি, যারা অসহায় গরিব মানুষে এই টেকাগুনতা পাইবা, এটা একটা বড় লক্ষ্য। যারাও করছইন এটা, এটা আমরা তারারে thank you জানাই, কারণ এটা সবর এটা মাইন্ডও নাই। ইভেন ই যে বা যারা এই টুর্নামেন্টর লাগি যারা কররা বা কষ্ট কররা, তারারে thank you. R even ফুটবলর জয় অইতো, গরিব অসহায় মানুষর জয় অইতো। ভাই, আর একটা জিনিস কইছিলা যে বাংলাদেশর বিশ্বনাথ থাকি আপনে কয়েকটা নাম কইছেন, রাজ্জাক ভাই, আরো কিতা কিতা কইছেন। এরা কিতা বাংলাদেশো ভালা খেলাইতা নি? ভালা খেলাইন। তারা তো বাংলাদেশো ভালা, এখানো জুবেল ভাই আছইন, জুবেল ভাই ভালা খেলাইতা, প্রফেশনাল মিডফিল্ডার খেলাইতা, বিশ্বনাথ উপজেলা টিমো খেলাইতা। জুবেল ভাই আছইন, কাউসার ভাই আছইন, আমরার লাভলু ভাই আছইন, রামদানা বাড়ি। আমরার টিমর। আপনারা মানে তাইনর আমন্ত্রণে আইছইন, এই অন্য কথা। আবিদ ভাই আছইন, আবিদ ভাইও আছইন আমরার। আপনারা কাউসার ভাই খেলাটা দেখাউক্কা আপনারা। ও, কাউসার ভাই আছইন, ডিফেন্সে খেলাইরা, জি, জি। আর মিডফিল্ডো খেলাইরা আপনার কিতা, আপনার জুবেল ভাই, আমার ফয়জুল ভাই আছে, আবিদ ভাই আছইন, প্রফেশনাল ফুটবলার, বুঝছইন নি কথা? আবিদ এফসি নামে একটা বিশ্বনাথ উপজেলাত একটা টিম আছে, আবিদ এফসি, তাইন আবিদ এফসির টিমর কিতা টিম ম্যানেজার, তাইনর নামে। আরো আছইন প্রফেশনাল ফুটবলার এখানো আছইন। তো আপনে যে লাইভ দেখাইছেন, আপনার চ্যানেল সম্পর্কে কইলাউক্কা। আমার চ্যানেল না, আমার এটা, আমার ফেসবুক আইডি থাকি। আমরা আচ্ছা, আমি আরেকটা জিনিস জানতাম চাইরাম, আপনারা যে এখানে তো আসলে মূল টার্গেট অইছে কি আপনার চ্যারিটি, জি। চ্যারিটি লাগি আপনারা আইছেন। জি, জি, জি। ও চ্যারিটি সম্পর্কে কউক্কা আমরার ভিউয়ার্স সকলরে। এটা তো অবশ্যই, এই চ্যারিটির লাগি তো আর সবেউ কাজ করে, এটা অবশ্যই আমরা আশা করবো সবেউ এটার মুখে চাইতা, জি। আর সবে হেল্প করতা। আচ্ছা, ভাই, আপনে থাকইন কোন জায়গাত? আমি এলিফ্যান্ট ক্যাসেল থাকি, লন্ডন সিটি। লন্ডনো, না নি? জি। ওকে, ওকে। আচ্ছা, ঠিক আছে, আপনার কথা হুনিয়া খুব ভালা লাগলো। জি। আমরার দর্শক সকলর আশা করি ভালা লাগবো। আসসালামু আলাইকুম। ভিউয়ার্স সকল, আপনারা লগে থাকউক্কা, আমরার ভাই মাত হুনলা। আচ্ছা। জুয়েল মামু ভালা নি? জুয়েল, ওই কইলে KM2M, ওই মামা ভালা আছি, তাইন মনে হয় সম্ভবত এক তাইর নাম অইলো কি শফিক মিয়া ভাই মনে হয়। ও, শফিক মিয়া, তে তো আমরার এই ফুটবলার, আমরা সম্ভবত আমার কাছে লাগে রামদানা বাড়ি অইবো সম্ভবত। অবশ্যই ভালা, আলহামদুলিল্লাহ, মামা ভালা আছো নি তুমি? আপনে কোন সময় উঠবা খেলাত? আমি টিম ম্যানেজারের দায়িত্বে আছি, এর লাগি আমি আর খেলরাম না। আর যদি কোনো প্লেয়ার যদি ফলস হয়, তাইলে উঠবো। ওকে, আপনে টিমের দায়িত্বে আছেন। জি, টিমের দায়িত্বে। ওকে, দেখলাম ম্যানেজার লেখা, team manager. Good, good, জাজাকাল্লাহ খাইরান, আপনার লাগি দোয়া আছে, আমরার লাগি দোয়া করবা, আমরা সিলেটি অনলাইনের লাগিও আপনারা সবসময় সাপোর্ট করবা। ওকে, best of luck. ভাই, আপনে কিতা খবর? আপনারা আছেন নি ভালা? আলহামদুলিল্লাহ। ও ভাই, আইউক্কা। আমরার ভাইর লগে আমরা আরক ভাই পাইছি, আমরার মায়ার ভাই। তো আমরা মায়ার ভাইর লগে আমরা মাতমু। মায়ার ভাই, আপনারা জানাইবা এই আজকে টুর্নামেন্ট সম্পর্কে, চ্যারিটি সম্পর্কে, কিলাখান কিতা অইবো, আর ভাইর টিম আছে নি, ভাইর টিম কোনটা, কিলান কোন অবস্থায় আছে টিম, সবটা ভাই শেয়ার করবো আপনার লগে। ভাই, পরিচয়টা দিবা। ধন্যবাদ, সিলেটি অনলাইন এর সকল ভিউয়ার্স, সম্মানিত কর্মকর্তা, এবং আমি বেশিরভাগই আমিনুল ভাইরে লাইভও দেখি, আইজ আমি সশরীরে দেখছি, এর আগর দিন একদিন দেখছি। তাইন আমার খুব একজন মায়ার ভাই, তানরে খুব বেশি ফলো করি, আসলে অনেক জিনিস জানা যায়, ইসলামী জিনিস প্লাস মানবতা, সমাজসেবা, বহুত জিনিস আমিনুল ভাইর গেছ তনে আসলে দেখিয়া শিখিয়া আসলে খুবই ভালা লাগের। আইজকু সরাসরি দেখছি আমিনুল ভাইরে। আর আজকের আমার বাড়ি আসলে বিশ্বনাথ, আমার বাড়ি গোলাপগঞ্জ। এই যে বিশ্বনাথ aid UK charity football tournament যে আয়োজন করছে, খুবই সুন্দর একটা আয়োজন। আর আজকের এই টুর্নামেন্টর যে আয় অইবো, এই টেকা দিয়া আসলে বিশ্বনাথের বিভিন্ন অঞ্চলে মানবতার কল্যাণে এই টেকাটা ব্যয় করা অইবো। আমি আশা করি আজকের যে আয়োজন করা অইছে, ভবিষ্যতে আরো বড় পরিসরে যেন আরো শুধু ফুটবল নায়, আরো বিভিন্ন ধরনের খেলা যেন, খেলাসহ বিভিন্ন সামাজিক কর্মকাণ্ড আয়োজন করা হয়। এবং খুবই ভালা লাগের আজকে এই যে বৃষ্টির মধ্যে বিশ্বনাথের বিভিন্ন অঞ্চল থেকে, লন্ডনের বাইরে থেকে খেলাত মানুষ আইয়া উপভোগ করা এবং একটা মেলবন্ধন এবং সেতুবন্ধন আজকের খেলার মাধ্যমে তৈরি অইছে, একে অন্যের সাথে দেখা অর। ধন্যবাদ এবং শুভকামনা আজকের টুর্নামেন্টর লাগি। আসসালামু আলাইকুম। জাজাকাল্লাহ খান, আপনে কোন টিমরে সাপোর্ট করার লাগি আজকে আইছইন? আমি কুনু টিমরে সাপোর্ট করার লাগি না, আসলে খেলা দেখার লাগি আইছি এবং এনজয় করার লাগি। কিলা লাগে আপনার কাছে? খুবই ভালা লাগে। একটা জিনিস আমি আপনারে কইতাম চাইমু, আপনে যেহেতু গোলাপগঞ্জর ভাই, বাক্কা কদিন আগে আমরা দুইটা টুর্নামেন্ট কভার করছি। আজকের টুর্নামেন্টর মাঝে, I think আমার কাছে লাগে যে, আপনে কইবা, আপনে তো আরো টুর্নামেন্ট দেখছইন, ইয়াং জেনারেশন বেশি, তো খেলাটা খুব এনজয় কররাম আমরা। জি, জি, আসলে খুব চমৎকার এবং সৌহার্দ্যপূর্ণ টুর্নামেন্টটা অনুষ্ঠিত অর এবং সবে আসলে উপভোগ করে এবং খুবই ভালা লাগের। এই মানে উৎসবমুখর পরিবেশে খেলাটা অনুষ্ঠিত অর এবং আমরা আশা রাখমু এই সংগঠনটি আগামীতে আরো বড় পরিসরে আরো বিভিন্ন টুর্নামেন্ট আয়োজন করব। ওকে, জাজাকাল্লাহ খাইরান আপনারে। আর আপনে ঘর মাঝে শুভকামনা রইল সিলেটি অনলাইনর লাগি। প্রিয় ভিউয়ার্স, আপনারা নিজে লাইভ দেখউক্কা এবং শেয়ারর মাধ্যমে অন্যরে খেলা দেখার সুযোগ করি দেউক্কা এবং সিলেটি অনলাইনরে ফলো করউক্কা। ফলো করলে বহুত জিনিস জানতা পারবা, শিখতা পারবা, আপডেট বিভিন্ন জিনিস দেখতা পারবা। ধন্যবাদ। জাজাকাল্লাহ খাইরান, জাজাকাল্লাহ খাইরান ভাইরে। আসলে জি, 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 জি। ভাই, ভাই, ভাই যাউক্কা। ভাই খুব মায়ার ভাই আমরার। ভাই, ভাই, সুবহানাল্লাহ, অতদিন লাইভও দেখছইন, আজকে সরাসরি দেখলাম। খুবই ভালা লাগে আমিনুল ভাইর ওই যে বিভিন্ন যে যারা অসহায় মানুষ আছইন, দাফন কাফন করতা পারইন না, আমিনুল ভাইর বিভিন্ন সংগঠন আছে, তারা ব্যবস্থা করি দেইন। আসলে খুবই ভালা লাগের। আইজ আমিনুল ভাইরে সরাসরি দেখছি। ধন্যবাদ আমিনুল ভাই, সুস্বাস্থ্য এবং দীর্ঘায়ু কামনা করি, মানবতার কল্যাণে যেন আরো বেশি কাম করতা পারইন। আসসালামু আলাইকুম। আসসালাম। দেখউক্কা, আসলে সবচেয়ে বড় যে জিনিস অইলো গিয়া, আমরা সবসময় যে জিনিসটা আমি লাইভও কই, আপনে যদি দেখইন ভালা কাম করতা পারইন, আপনে ভালা কাম নিজে করবা। যদি আপনে করতা পারইন না, যেরা ভালা কাম করইন, তারারে ভালা কামো উৎসাহিত দিয়া সহযোগিতা করবা। আর যদি আপনে ইখানো উৎসাহিত দিয়া সহযোগিতা করতা পারইন না, নিজর পয়সা থাকে, পয়সা দি সাহায্য করবা, টাইম দি করবা, এও যদি পারইন না, তারার লাগি দোয়া করবা। আজকে যে ভাইয়াইন অকল ইনো আইছইন, খেলাইরা কিংবা অর্গানাইজ করছইন, তারাও ইটা ভালা কাম করা, অত্যন্ত ভালা কাম। তার কারণ অইলো কি, বিশ্বনাথ এইড থাকিয়া আজকে যে গেম অর্গানাইজ করছইন, ইখান থাকি যে পয়সা কালেক্ট করবো, দেখউক্কা, আমরার অসহায় মানুষ, যেটা আমরা বাংলাদেশ গরিব মানুষ, অনেক মানুষ আছইন। আজকে যে আমি লন্ডন আইতাম না, হয়তো আমি বাংলাদেশে থাকলাম নে, হয়তো অনেকটা গরিব থাকলাম নে, কিন্তু আল্লায় আমারে আনছইন, ভালা ব্যবস্থাত রাখছইন। কিন্তু এর বাদেও যেন বিশ্বনাথর ভাইয়াইন অকলে তারার এলাকার গরিব মানুষরে ভুলছইন না, না ভুলে এরকম একটা সুন্দর খেলার আয়োজন করিয়া সকলে গেট টুগেদার করছইন। আর বাদে করছইন কিতা, এই টেকা যেটা কালেক্ট অইবো, ইটা তারার এলাকার গরিব মানুষরে সাহায্য করবা। সো, জাজাকাল্লাহ খাইরান, আপনারেও ভাই খুব খুশি অইছি আপনার লগে মিট করিয়া। একটা জিনিস আপনার লগে শেয়ার করি, আসলে আপনারা দেখছইন লন্ডন, আমাদের যুব সমাজ বিভিন্নভাবে বিপথগামী অর। আসলে এই যে টুর্নামেন্ট খেলা আয়োজন করা অইছে, এই খেলার মাধ্যমে আমাদের যুব সমাজরাও মানে বিভিন্ন খারাপ দিক তনে বারি আইবা এবং একটা খেলাধুলায় মনোযোগ থাকবো। এবং আমরা আশা করি শুধু বিশ্বনাথ এইড নায়, লন্ডনে যারা বাংলাদেশি বিভিন্ন সংগঠন আছে, অউ দেশো প্লাস দেশো এইরকম সামাজিক এবং খেলাধুলার প্রতি মনোযোগ দেওয়ার লাগি আমি অনুরোধ করব আজকের এই লাইভ থেকে। জাজাকাল্লাহ খাইরান ভাই, খুব খুশি অইছি। এখন আমরার লগে আরো কয়েক ভাইয়াইন আছইন, তারার লগে আমরা একটু, গ্রেটার বিশ্বনাথ, আপনারা একটু পরিচয় দিলিবা, নাম কইবা ইনশাআল্লাহ। সালামু আলাইকুম। ভিউয়ার্স সকল, আসলে আমরার এই দেখা, আপনারা দেখতা পাররা স্ক্রিনো আমরার বড় ভাই, তাইন একটা টিমর দায়িত্বে আছইন বা খেলাইছইনও। আমরা তাইন সম্পর্কে, তাইনর কাছে জানতাম চাইমু আমরা ওটা যে আজকের খেলা সম্পর্কে এবং তাইনর টিম সম্পর্কে এবং এই যে অর্গানাইজ করছইন এই আস্তা টুর্নামেন্টর সবর যে কিলান কিলা মানে চ্যারিটি কিলা, তারা কিলান তারারে হেল্প করা বা ইয়ে করা সব বিষয় সম্পর্কে আমরা জানমু। ভাই, আপনার নামটা কইয়া পরিচয়টা কই দিবা আপনে। আসসালামু আলাইকুম। দেশ বিদেশ যেখান থাকি দেখরা আজকে সবাইরে আমরা ধন্যবাদ। আমার নাম অইলো খলিলুর রহমান, আমি greater Biswanath development trust, UK ট্রাস্টর সভাপতি। আমার লগে আছইন আমার বন্ধু সালিক আহমদ, সিনিয়র সহ সভাপতি, আমার বন্ধু মিজান, তাইন ফ্রান্স থাকইন, ফ্রান্স থাকি আইছইন খেলা উপভোগ করার লাগি। তো আজকে, জি, আজকে ফ্রান্স থাকি তাইন উপস্থিত অইছইন। তো আজকে ধন্যবাদ জানাইরাম, আন্তরিক ধন্যবাদ জানাইরাম আজকে বিশ্বনাথ এইডে যে এত সুন্দরভাবে একটা চতুর্থবারের মতো একটা ফুটবল টুর্নামেন্ট আয়োজন করছইন। এই আয়োজনের মাধ্যমে আজকে বিশ্বনাথবাসীর একটা মিলন মেলায় এটা পরিণত অয় এখানো। আমরা মেইনলি অইলো গিয়া আমরা দেখা সাক্ষাৎ অয় একজনর লগে, ওই হিসাবে আমরা এখানো বরাবর অংশগ্রহণ করি। তো আজকে আমরার টিমর প্রস্তুতি মোটামুটি, এক গেম আমরা খেলছি, আমরা ড্র অইছে, দশঘর ইউনিয়নর লগে আমরা খেলছি, আমরা ড্র অইছে। ইনশাআল্লাহ আগামীতে আমরা বালা করার চেষ্টা করমু। ধন্যবাদ সবাইরে। আমি অনুরোধ করবো বন্ধু মিজান, ফ্রান্স থাকি আইছইন, তাইন থুড়া, সংস্থার সদস্য, তাইন কিছু কইবার লাগি অনুরোধ করবো। ধন্যবাদ। আসসালামু আলাইকুম ভিউয়ার্স, আপনারা যে যেখান থাকি দেখরা, আমরার আজকে বিশ্বনাথ এইড যে চ্যারিটি ফুটবল টুর্নামেন্টর খেলা অর, তো খেলা উপভোগ করার লাগি আসলে আমি ফ্রান্স থাকি আইছি। আর আমার বন্ধু খলিল, সালিক, এরপরে রুহেল আছইন। আমরার এখানো greater Biswanath development UK একটা সংগঠন আমরার আছে, সামাজিক সংগঠন, যে সংগঠনর সভাপতি অইলো গি আমার বন্ধু খলিল। এবং আমরা আসলে এই সংগঠনটা 2000 ব্যাচর যে এসএসসি ব্যাচর যে স্টুডেন্টরা, তারা আসলে আমরা মূলত আমরা এই প্রবাসী, বিশেষ করে যুক্তরাজ্যে যারা থাকি, তারা আমরা এই সংগঠনটা করছইন। তো আমরা যারা বিদেশ, আমেরিকা, ফ্রান্স, যারাও আছি বিদেশ, যত এই ব্যাচর যত বন্ধু বান্ধব আছি, আমরা হলো এই সংগঠনর সদস্য। তো আমি মূলত খেলা দেখার লাগি আইছি। আমরার যে টিম গ্রেটার বিশ্বনাথর যে অংশগ্রহণ কররা, অলরেডি একটা ম্যাচ খেলা অইছে, আমরা ড্র করছি। আর নেক্সট আরও দুইটা ম্যাচ আছে, আশা করি আমরা জিতমু। এবং গত বছরও আমরা জিতছি, আমরা রানার্স আপ অইছি। অয়, বিশ্বনাথ এইডরে বিশেষ ধন্যবাদ জানাইরাম এবং আরও বিশেষ ধন্যবাদ জানাইরাম আমি সিলেটর অনলাইন যে টেলিভিশন, যারা কষ্ট করিও বৃষ্টির মাঝে অত সুন্দর করি পরিচালনা কররা এবং আমরারে মাতার সুযোগ দিরা, দেশ বিদেশর যারা আমরারে দেখরা, তারারে অবশ্যই ধন্যবাদ দেওয়ার। ফ্রান্স থাকি আইছইন, এমন কোনো মানুষর লগে দেখা অইছে নি? তারার লগে অনেকদিন দেখা অইছে না, আজকে দেখা অইছে? অবশ্যই, অবশ্যই। এখানো তো বিশ্বনাথর, তো আমরা তো বিশ্বনাথর মানুষ। বিশ্বনাথ স্কুলো লেখাপড়া করছি, রামসুন্দর বিশ্বনাথ কলেজো পড়ছি, বিশ্বনাথর মাটিত বাড়িয়া বড় অইছি আমরা। তো এখানো হকলউ আমরা পরিচিত। বিশেষ করি আরো অনেক বন্ধুর লগে অনেকদিন দেখা অইছে না, তারার লগে দেখা অইছে আজকে। আর অউ যে মেঘ দের, বৃষ্টি দের, সকলে জানতা যে আজকে বৃষ্টি অইবো, তারপরেও অত মানুষ আইছইন, বিভিন্ন এলাকার থাকি আইছইন, ওয়েলস থাকি আইছইন, এরপরে আপনার ম্যানচেস্টার থাকি আইছইন, ওল্ডহাম থাকি আইছইন, বিভিন্ন জাগার থাকি আইছইন, আইয়া অংশগ্রহণ কররা। তো আসলে খুব ভালা লাগের। আপনারা সকল ভালা থাকবা, খেলা উপভোগ করবা। ধন্যবাদ আপনারার চ্যানেলরে। জাজাকাল্লাহু খাইরান, জাজাকাল্লাহু খাইরান। ভাই দেখরা নি, চিন্তা করউক্কা দর্শক, আপনার ই ভাই আমরার ফ্রান্স থাকি আইছইন আজকে তারা অউ টুর্নামেন্টো অংশগ্রহণ করার লাগি, দেখার লাগি যে ইখানো বিশ্বনাথর ভাইয়াইন সকল এখানো অইছইন, লিভ টুগেদার অইছে, তারা খুব ভালা লাগের। আজকে কুন টিমর খেলা চলের ভাই? ফুটবল ক্লাব ইগু অইছে গিয়া বিএফসি। কোন টিম না, তিন টিমর খেলা চলের। ওকে, তিন টিমর খেলা চলের। ছয় টিম। ছয় টিম। তিন পিচো। তিন পিচো। জি। ছয় টিমর খেলা চলের, আমরা মাঝেদি আটরাম। বাংলাদেশো এখান একদিন অইছে নি, এক মাঠর মাঝে তিন পিচো, তিন টিম? না, ইলান অইছে না ভাই। তবে ইলান অইছে না। তবে একলগে 14টা টিমে পর্যন্ত খেলাইছইন, মানে একটা বাদে একটা আর কি। যেমন আমরা আজাদ কাপও খেলাইতাম যে সময় দেখা গেছে 6টা থাকি শুরু অইতো, রাইত 12টা পর্যন্ত, 11টা পর্যন্ত। আচ্ছা। 15 মিনিট, 20 মিনিট করি করি খেলা শুরু অইতো। ইটা অইলো গিয়া মিনি 12। তো আসলে আজাদ কাপও বড় বড় টুর্নামেন্ট, ইটা অনেক বড় বড় প্লেয়ার অকল খেলাইন। দেখউক্কা দর্শক অকল, এই যে ইটা যে কালারটা দেখরা আপনারা চউখো লাগের, ই কালার অইছে গিয়া ওল্ডহামর। ওল্ডহাম থাকি আইছইন নি ভাই? নায় নি ভাই? জি, জি। ওল্ডহাম থাকি আইছইন নি? আমারে রং মানছরে জিকাইরা। না, না, ওই যে টিম ওল্ডহাম থাকি আইছইন। ওল্ডহাম, ওল্ডহাম, ওল্ডহাম। ওকে, ওল্ডহামর ভাইয়াইন্তে খুব সুন্দর খেলাইরা। দর্শক অকল আপনারা দেখউক্কা, আমরার লগে থাকউক্কা, শেয়ার করউক্কা, কমেন্ট করউক্কা, কে কুনান থাকি দেখরা, বেশি বেশি করি শেয়ার করউক্কা, আরো ভাইয়াইন্তরে দেখার সুযোগ করি দেউক্কা। জাজাকাল্লাহু খাইরান, আমিন ভাই। অখন আমরা ভাইয়াইন্তরে থুড়া খেলা দেখাইলে নায় নি? ধারাভাষ্যক আমরার তো কেউ নাই কেন? ও, ধারাভাষ্যক আর কেউ নাই। আপনে তো খেলা পারইন, তে আপনে ধারাভাষ্য করতা পারইন না কেন? না ভাই, ধারাভাষ্যক অইলাম না, একটা কিওর খেলা পারইন? আপনে আগে গোল করতা পারছইন না খালি মাঠর মাঝে? আমি নি? জি। খালি মাঠো আমি গোল করি না তো। আমি তো খেলাত গোল করি। খেলাত গোল করি। গোল করতা পারছইন না। ও তো বুঝি লাইছি আজকে আপনে কিতা প্লেয়ার ভাই। ওই, আসলে তো আমি তো খেলা পারি না তো। ওই। ভাই, আমরা হউ ব্যাচটা দেখাইতাম পারি নি ভাই, ইন্টারনেট। দেখাইরাম, দেখাইরাম। ওকে, ওকে, ওকে। সবে দেখো কথা দেখরা নি, দেখা যার নি? ভাইয়াইন অকল দেখা যার নি, খেলা দেখা যার নি? আপনারা কমেন্ট করি একটু জানাউক্কা আমরারে যে খেলা দেখা যার নি, কিলান দেখরা, ভালা লাগের নি, মানে যেলা লাগের আপনে ওলা কমেন্ট করউক্কা। আর আপনারা যদি কুনু প্লেয়াররে চিনিয়া থাকইন যে ভাই কইবা আমরারে বলে, অউ প্লেয়াররে আমি চিনিয়ার বা দেখিয়ার বা আমার এলাকার বা আমার গ্রামর। আসলে গোল অই যিবো অখন লাগের। কিতা কইন আপনে? জি না, অইতো না। না, ও, না, অইতো না, আর অইছে না। আমি জানি তো ভাই, আমি দেখতে ও, না, না, গেছে গি, গেছে গি। আমি জানি তো বারেদি মারি দিবা। বারেদি। আপনার লাখান। আমার লাখান। জি, জি, আপনে তো বারেদি মারছিলাম। না, আমার থাকি ভাই ভালা খেলাইন তো। যদিও ভাই দেখরা নি, একটু জুম প্লিজ। একটু জুম প্লিজ। ওকে, আব্দুল্লাহ রহমান ভাইয়ে কইছইন একটু জুম করি দেখাইবার লাগি। জুম দেখাইলাম। সো ভাইর কথা আমরার আমিন ভাই রাখিছইন। ওকে। আমজাদ ভাই খালি গফ দিরা। ইয়া ভাই, গফ দিরাম ভাই, গোল দিমু ভাই, উবাউক্কা, আপনারা একটু বার চাউক্কা। মানে আমরা এই আমজাদ ভাইর মুখটা দেখাও। ইয়া আল্লাহ, দেখাইও না, মেঘে ভাই দেখরা নি, আপনারার লাগি কত কষ্ট, মেঘে ভিজিয়া বুঝছইন নি, খেলা দেখাইরাম। তারপরে বিশ্বনাথর ভাইয়াইন, আমরা বাংলাদেশর ভাইয়াইন খুশি থাকতা, ই চ্যানেলটা সবসময় সাপোর্ট করতা। আমরা খালি খেলাধুলা নায়, আমরা বিভিন্ন ধরনের। ওকে, ওকে, ইনশাল্লাহ। জাজাকাল্লাহ খাইরান। একটু আমরার এই সিলেটি অনলাইনো দর্শক অকলরে একটু কইবা আপনারা পরিচয়টা দিয়া আজকে tournament. Thank you very much. আমি হাবিবুর রহমান, আমার বাড়ি লামাকাজি, বিশ্বনাথ থানাত। আমরা আইছি অক্সফোর্ড থাকি, বেসিক্যালি আমি লন্ডন পারি গেছি। সো খেলাটা উদ্দেশ্য খালি খেলা নায়, আমরা সারা বিশ্বনাথবাসী এক অইতাম পারি। আজকে দিনটা বালা নায়, ওয়েদারটা বেশি বাদ, এর লাগি খেলাটা অত উপভোগ করতা পাররা না, দর্শক কম। Otherwise there is a very nice, আমরা সব টুগেদার অইতাম পারি বিশ্বনাথবাসী। Thank you very much. আসসালামু আলাইকুম, আমার নাম নুরুল ইসলাম মধু মিয়া, আমার বাড়িও বিশ্বনাথ। আর আমিও আইছি আজকে খেলা দেখার উদ্দেশ্যে। আমি থাকি হাইকাম। তো খুব ভালো লাগের যে আমরা বিশ্বনাথবাসী যে এক অইয়া বিভিন্ন দলে বিভক্ত অইয়া যে খেলা উপভোগ করতাম পারিয়ার ইংল্যান্ডর মাটিত, খুব ভালো লাগের। আশা করমু যে দর্শক অকল আপনারা যে যেখানো আছইন আউকা, বিশ্বনাথবাসী যে যেখানো আছইন আউকা, আজকের খেলা একটু উপভোগ করুকা। সুন্দর, দিনটা একটু খারাপ হওয়ার কারণে হয়তো খেলাটা, খেলা অবশ্য চলবো, কোনো অসুবিধা নাই, দর্শকর উপস্থিতি একটু কম। তে আশা কররাম আমরা মেইন উদ্দেশ্য জি। ফান্ড রাইজ করা। হ্যাঁ, ফান্ড রাইজ করা। জি, জি, আমরার মেইন উদ্দেশ্য অইলো গিয়া যে আমরা সবরে এনকারেজ করা এবং ফান্ড রাইজিং করা বা এই জিনিসটার মাধ্যমে আমরা সবার যে কমিউনিটির মানুষ অকল এক অইলাম, আমরা আওয়া যাওয়া বা আমরা যে ভ্রাতৃত্বতা আছে, ভ্রাতৃত্ববোধ আমরার আর একটু সুদৃঢ় অইলো, ওটাউ আমরার মেইন উদ্দেশ্য। আশা করি আপনারা হকল জয়েন করবা। আর আমরার প্রোগ্রামটা সুন্দর যাতে অয়, সাকসেসফুল অয়, আরও আইবা আপনারা যে যেখানো আছইন প্রবাসী অকল। আজকে তো সানডে আছে, আপনারা লন্ডনর আশেপাশে যারা আছইন হকলরও তো ছুটি, ছুটির দিন। জি, জি। আজকে আওয়ার চেষ্টা করুকা আর উপভোগ করুকা। সুন্দর খেলা চলের, আউকা। ধন্যবাদ আপনারা সবরে খেলা দেখার। জাজাকাল্লাহ খাইরান। জাজাকাল্লাহ খাইরান। তো ভিউয়ার্স অকল, আপনারা ভাইয়ে দেখছইন নি কিতা কইছইন যে ইটা আসলে খেলা মিলন মেলা ঠিক আছে, কিন্তু তারার একটা উদ্দেশ্য আছে। মেইন যে উদ্দেশ্য ইটা অইছে গিয়া আপনার চ্যারিটি, যে চ্যারিটি লাগি তারা ইখানো ফুটবল খেলা আয়োজন করছইন। ইখানো যে যা মানি আর্ন অইবো, ইটা বাংলাদেশো গরিব অসহায়র একটা, সরি, গরিব অসহায়র লাগি তারা টেকা আর্ন করিয়া তারা ঘর বানাইয়া দিবা বা ঘর বানাইয়া দিবা, যারা ঘর বাড়ি নাই, গরিব যারা, তারারে, তারার মূল উদ্দেশ্য অইছে গিয়া ওটা। আর অউ উদ্দেশ্য, অউ একটা উদ্দেশ্যর কারণে একটা জিনিস থিঙ্কিং করুকা, অউ উদ্দেশ্য কিন্তু ওটা, মেইন উদ্দেশ্য কিন্তু ওটা, কিন্তু মেইন উদ্দেশ্য ওটা, কিন্তু এখন ই উদ্দেশ্যর উপরে ভিত্তি করিয়া তারা খেলা আয়োজন করছইন। Manchester, Oldham, Wales, আপনারা জানইন ওয়েলস ইটা আরেকটা দেশ, যদিও ইংল্যান্ডর, ফ্রান্স থাকিও আইছইন ভাইয়াইন। তো একটা জিনিস থিঙ্কিং করুকা, বিশ্বনাথর ভাইয়াইন যে যেখানো আছইন, কুনা এখানায় তারা এটা আয়োজন, তারা পৌঁছে আইছইন, তারা এখানো যে আজকে একটা টুর্নামেন্ট অইবো সানডে, আর সানডে বিশেষ করি লন্ডনর মাঝে অফ থাকে, Saturday Sunday off থাকে, নানি আমিন ভাই? জি ভাই, আপনার থাকে, বিকজ আপনি নু ভাই আমার তো 7 দিনও অফ। আমার ভাই কি? আল্লাহু আকবার, 7 দিনও। ভাই, আমার লগে তো খেল নাই ভাই। না রে ভাই, আমি আপনারা তো লিগারে বিজি মানুষ। জি, জি। কারণ আপনারা তো বিজির মাঝেও যেনে আপনারা এই ধরনের অনুষ্ঠান মানে শরিক অইন বা জয়েন করইন, কিতা লাগি করইন? একটা উদ্দেশ্য যে আমরা হেল্প করতাম চাই। কারণ আমি যেলান আছি, আমার ভাই আরজন বালা না, তাইন আমি বালা রাখার চেষ্টা করি। ওটাও তো নানি ভাই। জি, জি। তে আপনে ওটার কারণে তো ইখানো ইয়া সময় দিরা, অত বিজির মাঝেও, বুঝছইন নি? তো আমি যেখান কওয়াত আছলাম যে ভাই বিভিন্ন ইয়ে থাকি আইছইন, আস্তাটা London, even France থাকিও আইছইন। তো খালি একটা উদ্দেশ্য যে আমি আমার বিশ্বনাথর ভাইয়াইন্তর লগে দেখা অইবো, যারার লগে ছোটবেলায় দেখা অইছে, বাংলাদেশো একলগে খেলাইছি, তারার লগে দেখা অইবো। দেখরা নি আপনারা? আজকে খুব সুন্দর খেলা অর। আপনারা দেখতা পাররা, এলো বিবস লাগাইয়া খেলাইরা ভাইয়াইন্তে খুব সুন্দর। আসলে গোল অওয়ার সম্ভাবনা কিন্তু না। ডিফেন্স খুবই, খুবই defence active. So, তাইন বুঝিলতা পারছইন যে বাইরে আমি ইয়ে করিলিমু, ট্যাকেল দিলাইমু, দিলাইছইন তাইন। আমরা আর শেখে কইরা আমজাদ ভাই খালি বড় বড় গফ কররা। ভাই, বড় বড় গফ কররা, আখতা মাঠো লামি যিমু ভাই, বিশ্বনাথর ইয়া লামি যিমু, যে কোনো এক টিমে দিলে আমি ভাই গোল করিয়া দেখাইলিমু, বুঝছইন নি? আপনে খালি দোয়া করুকা। আচ্ছা, লাল টিমে খুব সুন্দর, দেখতা পাররা আপনারা খুব সুন্দর খেলাইরা। কয়জনে উষ্টা এরা? একজনে কয়জনে মাররা ইটা বলরে? মাররা তো এক টিমো? এক টিমো I think so আটজন করি, 8 a side I think so, 8 a side. আটজন আটজন 16 জনে, লাইত্তাইরা নায়, লাইত্তাইরা অইলে গিয়া আপনার 14 জনে। আর দুইজন তো কিপারও বইতা আছইন, তারা দেখরা খেলা কুনবায় কিতা অর না অর, আখতা বল আইলে টুসা মারি হরাই দিরা। তো আমরা দেখতাম পাররাম আসলে এলো বিফ লাগাইল যে টিম দেখতা পাররা আপনারা, ই টিমে আসলে খুব ভালা খেলাইন, পাসিং করি খেলাইরা। আসলে ভাই one two one করি লইয়া যাইরা গি, গোল অওয়ার সম্ভাবনা। ভাই, ওল্ডহামর ভাইয়াইন তো খেলা দেখাইরা নি? জি অয়, এরা ওল্ডহামর ভাইয়াইন। তো I think so সাদা আর তারা অলরেডি একবার খেলাইছইন, খেলাইয়া আবার তারা উঠছইন। সো তারা আগের ম্যাচো ড্র করছিলা, আর এলো ভাইয়াইন তো I think so draw করছইন। তো আপনারা দেখতা পাররা সাদা টিমে খেলাইরা, খুব সুন্দর পাস করছইন, one two one ভাইয়ে দিলাইছইন, রাইটে দিছইন, রাইট থাকি আবার মিডফিল্ড, মিডফিল্ড থাকি আবার I think so no, miss করিলিছইন ভাইয়ে, ভাইয়ে মিস করিলিছইন। ওকে, পাইলিছইন আমার ওল্ডহামর ভাইয়াইন্তে। না, থ্রোয়িং, থ্রোয়িং। অখন গোল, লাল টিমে গোল অওয়ার সম্ভাবনা। ভাই দিলাইবো সেন্টার, সেন্টার করবা, সুন্দর পাস করছইন। ইয়েস, ইয়েস, সুন্দর পাস, সুন্দর পাস। গোল অওয়ার সম্ভাবনা বক্সো। নো, ঠিক আছে ভাই, বল দেওয়া ঠিক আছে। I think so গোল, গোল অওয়ার সম্ভাবনা, গোল অওয়ার সম্ভাবনা। নো, নো, এখনো বিপদ সংকেত গেছে না, গেছে না, গোল। ও, good save, very good save, very, keeper is well. ঠিক আছে, গুড সেভ অইছে ভাই। গুড সেভ করছইন ভাই সাব, গুড সেভ। ভাই, গোল দিয়া দেখাইন ভাই, গোল দেখা দিরাম আপনারে অউকা, শেখ জুয়েল ভাই, আপনে লগে থাকউক্কা, আমরা গোল দিয়া দেখাইমু। আর আব্দুল্লাহ রহমান লেখছইন, গুড কমেন্টিং আমজাদ ভাই। আপনে ভালা কথা কইরা। জাজাকাল্লাহ খাইরান, জাজাকাল্লাহ খাইরান ভাই। আসলে অইছে কিতা জানইন নি, মাঠ তো ছোট, 8 এ সাইড। ও টিমো নি এখন, এখন ও টিমো নি। No, foul. রেফারির বাঁশি, তাইন আসলে ইটা খেলার বাইরে একটা জিনিস করিলছইন তাইন। ইটা ট্যাকল দেওয়া ঠিক না ইলা। তাইন ভাই, পানি পড়ি গেছে। আচ্ছা, ওকে, এনিওয়ে, তো ফাউল অই গেছে। আমরা দেখতাম পারি এখন বিপদ সংকেত আছে সাদা টিমর লাগি, হয়তো গোল অওয়ার সম্ভাবনা। দেখি আমরা রেফে কিতা দেখাইন। না, না ভাই, গোল অইতো না এখন। গোল, ফুটবল অইছে গিয়া গোলর খেলা ভাই, গোল অইতো। দেখা যার কিপার কিন্তু খুব অ্যাক্টিভ, গোল অওয়ার সম্ভাবনা কিন্তু না, উপরেদি মারিছইন আমার লাখান। কিন্তু তারপরও কিছু করার নাই এখানে ভাই। একটা জিনিস জানইন নি কিতা আমিন ভাই, গোল ছোট, গোল ছোট ভাই। ওই এলো টিম, এলো টিম, এলো টিম, এরা কি লইয়া, এরা এলো নি ভাই, না কিতা? বাংলায় কিতা কইন? ইটা লইয়া গিয়া হলুদ। হলুদ টিম। হলুদ টিম। তো হলুদ টিমে বল পাইলিছইন। দেখি ভাই কিতা করেন না। রেড ভাই, লাল টিমে লইয়া গেছইন কি ভাই? ভাই চাইছলা একলা লইয়া আইতা কি, কিন্তু না, ডিফেন্সও কইছইন তুমি একলা লইয়া আইতা পারতায় না, আমি আছি, ফালাইছইন তাইন বাড়ি মারি। তো মুরব্বি যদিও বয়স আছে কিন্তু খেলায় স্ট্রং আছে, তাইনর ফিটনেস বালা। সো আপনার লগে থাকউক্কা, এখন ফাউল অইছে যে জাগাত গোল অওয়ার সম্ভাবনা থাকবো। দেখি আমরা রেড টিমে কিতা করইন। আমিন ভাই, আপনে কিতা মনো করইন এখন গোল অইবো নি? ভাইয়ে দিলাইছইন shot, shot, shot. No, বল গেছে কি জঙ্গলো? না, জঙ্গলো না। গেছে না নি? আইছে আবার। গাছে হেড মারি দিছে। গাছে হেড মারিছে, নায় নি? আচ্ছা, তে কর্নার আছে নি ভাই খেলাত? জি। I think corner আছে নি, আমি তো বুঝলাম না। ওই কর্নার আছে, কর্নার আছে, কর্নার লাগি ওয়েট করার রেড টিমে। তো ওই কর্নার অই যিবো। তো রেড টিমে ওটা কর্নার লাগি তারা ওয়েট করা। এই ভাই আমার মারতে পারেন নি? ভাই মারতাম পারি ভাই। আচ্ছা। আমি দুই পাওদি মারতাম পারি। ও, গুড। মানে আমার শেখ ইয়াহিয়া ভাইরে তো গোল একটা দিয়া আজকে দেখাইতাম অইবো। লাস্ট টাইম খেলা দেখাইলাম লাইভ আপনার। ও, লাস্ট টাইম, ও, আচ্ছা, আচ্ছা, মনো করছইন। লাস্ট টাইম যে খেলাইলাম ভাই, ফাইনাল খেলাইছি। গোল, গোল, গোল। নো, সুন্দর হেড অইছিল। আসলে bad luck. So, আমিন ভাই, আপনে একটু কইবা আজকে রেড টিম সম্পর্কে? আমি নু ফুটবল বেশি বালা। আপনে ক্রিকেট বালা পাইন নি? জি, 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 জি। তো ইনশাআল্লাহ আমরা ক্যামেরা যাইছিল, আমি হরাই দিলাইছি। আমার উপরে বল পড়ছে নি? না, বল পড়ছে না, আমি হরাই লাইছি। ও, গুড, ঠিক, এর লাগি তো আপনার লাখান প্লেয়ার অকল দরকার, আপনার লগে। জি, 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 জি। আমরা টিমর খেলা দেখাইলাই। দেখি আমরা কিতা করইন। ই ভাইয়াইন্তে। আমরা হউবায়দি যাওয়া যায় নি, ও একটা পিচ যে রইছে। জি অয়। হউবায় চো, ও, এরা টাইম শেষ। তো ভিউয়ার্স সকল, আপনারা কে কুনান থাকি দেখরা কমেন্ট করবা। আসলে আজকের ওয়েদারটা বেশ বালা নায়, আপনারা বারবার দেখরা, আমরা বালা, বালা, রহমত, মেঘ কি রহমত। আল্লাহর রহমত। না অইলে ভাই রাস্তাঘাট ক্লিন করবো কে, গাছো পানি দিবো কে, বাগানো পানি দিবো কে? আর গাছো যদি পানি না অয়, জমিনো যদি পানি না অয়, তে এই দিনে গাছর যে ফল পায়রা, ইটা খাইতে কি আর? আপনারা জানইন না, আমরা অনেক সময় মনে করি মেঘ আইলে অশান্তি অই যায়। দেখউক্কা, এই দিন আল্লাহর জমিন, জমিনর মাঝে আমরা একটা গাছ রই, কিংবা একটা, কিতা কইন ভাই, এটা বিচি রই। এই বিচি রোয়ার বাদে ইটা থাকি কে বড় করে দিন আমার আল্লায়। এর বাদে কিতা অয়, ইখান থাকি আল্লায় যে সময় রহমত নাজিল করইন, মেঘ দেইন, মেঘ দেওয়ার বাদে গিয়া ইখানর মাঝে আল্লায় বরকত দিলে অই যায়। বরকতর বাদে একটা বিচি থাকিয়া, সুবহানাল্লাহ, আল্লায় কতটা একটা বড় গাছ অয়, গাছ থাকিয়া কতটা আম ধরে, কতটা জাম ধরে, কতটা কাঠল ধরে, আল্লাহু আকবার। সব একবার কউক্কা আল্লাহু আকবার। আগে আপনে কউক্কা তে আল্লাহু আকবার। আল্লাহু আকবার। আরবার কউক্কা। আল্লাহু আকবার। সুবহানাল্লাহ কউক্কা। সুবহানাল্লাহ। আলহামদুলিল্লাহ কউক্কা। আলহামদুলিল্লাহ। আল্লাহু আকবার। দেখছইন নি? ও আপনার সুবহানাল্লাহ, আলহামদুলিল্লাহ কওয়ার লগে অখন যে ভাই বইনাইন অকল আছইন, তারা যেন সুবহানাল্লাহ, আলহামদুলিল্লাহ হুনছইন, ইটার সওয়াব তো আপনেও পাইবা, তারাও পাইবা। জি। চিন্তা কররা নি? জি, জি। তো আমরা ইতা বারবার কইতাম না নি, ইনশাআল্লাহ? জি, জি, ইনশাআল্লাহ। সুবহানাল্লাহ কইতে উজু লাগে নি? জি না। জি না, আপনার কষ্ট অইছে নি? জি না। আলহামদুলিল্লাহ। তাও আমরা খেলা দেখি দেখি আমরা থুড়া সুবহানাল্লাহ জপিলাই, আলহামদুলিল্লাহ জপিলাই। জি। ফাতিমা তালুকদারে লেখছইন, আল্লাহু আকবার। জাযাকাল্লাহ খাইরান আমার বইন ফাতিমা তালুকদারে। গেম কুনানো ভাই সাব? গেম ইগু অইলো গিয়া আপনার Stepney green, London, mile এন্ডর কান্দাত পড়ছে। Stepney green park, Stepney park. ভাই, আপনে লন্ডন থাকলে আইউক্কা, আমরার লগে জয়েন করবা। ইনশাআল্লাহ, আমরা সরাসরি দেখরাম। শাহিন ভাইয়ে লেখছিলা। শাহিন ভাই নি? জি। জাযাকাল্লাহু খাইরান শাহিন ভাই, আপনে জিকাইছইন, আমরা আসলে আপনার উত্তরটা পাইলিছইন, মেবি। আমরা Stepney green park আছি। আল্লাহু আকবার। বইন একজন লেখছইন, সুন্দর একটা শট আছিল, সুন্দর একটা শটে আমার ওল্ডহামর ভাই, বহুত দূর থাকি আইছইন। ওল্ডহাম ভাই, ইখান থাকি কত মাইল দূর অই ওল্ডহাম? আয়ান খান ভাই লেখছইন, অল বেস্ট, আইতাম। জি, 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 জি। জলদি আইউক্কা, জলদি আইউক্কা ভাই, জলদি আইউক্কা। জলদি, আপনে কুন জাগা থাকি আইতা কউক্কা, আপনার ডাইরেকশন দিয়া দিমুনে আমরা ইনশাআল্লাহ। যে আপনে চাইলে আমরা পোস্টকোডও কইয়া দিলাইমু, আপনে আইবা ডাইরেক্ট। আমরা শেখ, দেখছইন নি, আমরা শেখ ইয়াহিয়া মাহমুদ ভাইয়ে, আমরার মক্কা শরীফর মসজিদর ইমাম সাব, তাইন আমরারে লেখিয়া দিছইন, সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার। জাযাকাল্লাহ খাইরান শেখ, আপনে আরবিতে লেখিয়া দিছইন, যত মানষে পড়বা, ইটার সওয়াব আপনে পাইবা। শেখ ভাই, আপনে কুনান থাকি আমরার লাইভটা দেখরা একটু কইবা। আপনে আমরার বাংলাদেশি ভাই, ই বাংলাদেশি ভাই কিতা কইছইন? যে বাংলাদেশি ভাই নায়, আয়ান ভাই লেখছইন বাংলাদেশ। ও, বাংলাদেশি ভাই। বাংলাদেশি ভাই, জি, জি, জি। বাংলাদেশ থাকি দেখরা? না, বাংলাদেশি ভাই, তাইন আমরার বাংলাদেশি ভাই তো। ও আচ্ছা, আচ্ছা, বাংলাদেশি ভাই নি, তে আইউক্কা ভাই, লন্ডন কুন জাগাত আছইন আপনে আইউক্কা, আমরার লগে জয়েন অই যিবা স্টেপনি পার্কো, ইখানো বড় টুর্নামেন্ট চলের। তো আমি যেটা কওয়াত আছলাম যে আমরার শেখ ইয়াহিয়া ভাই কুনান থাকি দেখরা, আপনে একটু কইবা কাইন্ডলি। আমি ভাই, আজকে খেলাটা কিন্তু খুব গরমর, কিতা কইন আপনে? না ভাই, যে মেঘ পড়ের, ঠান্ডা। মেঘর মাঝে কিন্তু গরম। ও, খেলা গরম। আপনে জানইন নি যে ঠান্ডার মাঝে আমি ফুটবল খেলাই না ভাই। ও আচ্ছা, আপনে তো ক্রিকেট খেলাইন। জি। তো আমি যেহেতু একজন ফুটবলার বা ফুটবল খেলাই, তো এর লাগি আমার কাছে লাগের আজকের টুর্নামেন্টটা খুব সুন্দর অর। এখানে young young brother অকল আছইন, এর লাগি one two one খুব সুন্দর। ইয়াং ইয়াং করে ভাই, খালি আপনে ইয়াং এর লাগি নাকি? জি, জি, জি। আমার থাকি বয়স। কেনে ভাই জানো নি, আমি লাস্ট টাইম একটা উপজেলা কাপ আপনে দেখাইছিলাম। মাত্র দুই বল। আল্লাহু আকবার, জীবনে কে দেখছইন নি লাগান, ওই না, ওই দুঃখ, ওই দুঃখ। মাশাআল্লাহ, এক মাত্র দুই বল। সুন্দর, খুব সুন্দর খেলা চলে, খুব সুন্দর খেলা চলে। এক মাত্র দুই বল, এক মাত্র দুই বল। কোন বল? ওই দেখ, মাশাআল্লাহ। আমি সৌদি আরব থাকি আমজাদ ভাই কইরা। সৌদি আরব, আমি কইলাম না, আমরা সৌদি আরবর ইমাম সাব। সৌদি আরবর ইমাম সাব নি? আচ্ছা, আচ্ছা, আচ্ছা। আপনে সৌদি আরব থাকি দেখরা, খুব সুন্দর, আসলে খুব ভালা লাগের ভাই। আপনার এখন কয়টা বাজে ভাই সৌদি আরব, একটু কইবা নি আমরারে? ভাই, আজকে খেলা তো রাজ্জাক ভাই কোন টিমো? রাজ্জাক ভাই কোন টিমো? আমরা জুয়েল ভাই এদিকে। জুয়েল ভাই এদিকে না, আমরা আরো জুয়েল ভাই এদিকে। আমিনুর ভাই, thank you, জাযাকাল্লাহ খাইরান। মইনুল ইসলাম ভাই, জুয়েল আহমদ শেখ ভাই লেখছইন। আচ্ছা, কোন টিমো আমি কইতাম পারলাম না ভাই, ইনো বহুত ভাই আছইন, সো আমি জানলাম না কোন টিমো। বিএফএস, বিএফএস অইলো গিয়া তারার মানে টিমর ইয়ো আকে আপনার। আচ্ছা। তিনটা ওয়ার্ড। শেখ ইয়াহিয়া মাহমুদ লেখছইন, এখন খুব বাজে 4:55, সৌদি আরব। সৌদি আরব। জি, মানে 2 ঘন্টা বেশ সময় তো, সৌদি আরব 2 ঘন্টা আগে। ভাই, কিতা লেখছইন? আব্দুল্লাহ আব্দুল্লাহ রহমান লেখছইন, তোরা চা খাইতা। আয়ান ভাই লেখছইন, লন্ডন গেছে কি এখন আমাদেরকে চিনবে না, কক্সবাজারে কত ঘুরেছিলাম, ভুলে গেছে। ও মা, আপনে মনে কয়, আয়ান ভাই, তান মুখ দেখো কারবার, আয়ান ভাই। ও কিতা কইন ভাই? না, আয়ান ভাই চিনছইন না। ও কিতা কইন ভাই? না ভাই। কক্সবাজারে কত তানে লইয়া ঘুরাইছইন। ও কিতা কইন? লন্ডন গিয়া চিনছইন না। ভাই, কক্সবাজার আমার এডমিন ভাই একজন আছইন। না, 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 আয়ান ভাই কয়রা। জি, জি, জি। আপনে লন্ডন গিয়া এখন ভুলি গেছইন। আমি লন্ডন আইয়া ভুলি গেছি। ও, বিকজ কক্সবাজারো তাইন আপনারে লইয়া অনেক ঘুরাঘুরি করছইন। ও কিতা কইন ভাই? চিনছইন না, আয়ান ভাই? না ভাই, আমি তো নামে চিনতাম না ভাই। ও, আসসালামু আলাইকুম চাচা, ভালা আছইন নি? চাচা, কিছু কও চাচা, ভাই, আও। কাম here চাচা। আসসালামু আলাইকুম, সিলেটি অনলাইন। আশা করি দর্শক আপনারা সব ভালা আছইন। আপনারা প্লিজ আমার ভাতিজার কথা কইছেন না। ভাই, মাইকটা দাও। ও লাগি আমার এক ভাতিজা, মাশাআল্লাহ, ভাতিজা অইলো কি বয়স খুব কম, কিন্তু চ্যারিটির কামো লাগি খুব নাম্বার ওয়ান। ভাতিজা আমার লগে আমার একটা চ্যারিটির আছে, ওখানো গিয়া আমরারে সহযোগিতা, এই কোভিড-19-র সময় যে জাগাত অনেক মানুষ ঘরো আছলা বুয়াত, কেউ বার অইছে না ডরে, কিন্তু এই ভাতিজা আইয়া আমারে সহযোগিতা করছইন, আমরার সংগঠনরে ফুড প্যাক করিয়া দিছইন। মানুষর ঘরো ঘরো নিয়া খানিটা, যেরা ঘরো অনেক অসহায় মানুষ আছলা, খানি আছিল না, এই জাগাত নিয়া ভাতিজায় নিজে ঘরো নিয়া খানি দিছইন। চাচা, কও অখন কিতা? আসসালামু আলাইকুম, সিলেটি অনলাইন। আশা করি আপনারা সব ভালা আছইন। দর্শক, প্লিজ, আপনারা প্লিজ দয়া করি লাইক করবা, শেয়ার করবা, ফলো করবা, অথবা আপনারা লাইকও দিবা, প্লিজ। আশা করি। ভাতিজা, অখন কও চাইন, জি, চাচা, আপনে যেনে কোভিডর সময় গিয়া হেল্প করছিলা মানুষরে, জি, চাচা। ঘরো ঘরো গিয়া, কিলাখান লাগছে একটু কইবায় নি, প্লিজ? আসলে আমি নিজের দিল থাকি মায়া করি আমি দিছি, কারণ আমি তো ইয়াং আছি, আমি তো ফুলি ভ্যাকসিনেটেড আছি, আমার কোভিডে ধরে যদি কুনু সমস্যা নাই, আমি তো জো করতাম পারমু, ফাইট করতাম পারমু, ইনশাআল্লাহ, ইনশাআল্লাহ আমি তো জো করতাম পারমু। But please, but thank you so much for the opportunity to let me help with the COVID-19 situation at community, Weavers Community Forum. And please, আপনারা সব প্লিজ দয়া করি দোয়া করবা আমরার লাগি। আর প্লিজ যত করি আপনারা পারইন যদি প্লিজ আপনারা দেশ বিদেশ আপনারা প্লিজ সাহায্য করবা। Thank you very much. Yeah, অসহায় মানুষকে। জাযাকাল্লাহ খাইরান, জাযা। জাযাকাল্লাহ খাইরান। Nice to see you, জাযা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ভাই, আয়ান ভাই, আমি আপনারে আসলে এমনে নামে হয়তো চিনতাম না, দেখলে হয়তো চিনতাম পারি। তো জাযাকাল্লাহ খাইরান ভাই। আয়ান ভাই, আপনার অন্য কুনু নাম থাকলে কইন যে, আচ্ছা, আমার শেখে কইছইন। আব্দুল্লাহ রহমান লেখছইন, মাশাআল্লাহ, সুবহানাল্লাহ। মইনুল ইসলাম ভাই লেখছইন, আপনার লগে কালকে ইস্ট লন্ডন মসজিদে দেখা অইছিল। ও আচ্ছা, মইনুল ইসলাম ভাই, আপনে কইছলা ফোন করবা, বাদে ফোন করলা না, ইস্ট লন্ডন মসজিদে যে সময় দেখা অইছিল। আচ্ছা, ওকে, তে আপনে জিও করইন জানু। দুই দাঁড়া তখন তাই উগা, মইনুল ইসলাম ভাই। সাব্বির মিয়া ভাই লেখছইন, নাইস, জাযাকাল্লাহ খাইরান। ওই দেখো, কালদিন একটু আগে আপনারারে এক ভাতিজা দেখাইলাম। জি, জি, জি। এই ভাতিজা কিন্তু কোভিড-19-র সময়, জি। আপনারা জানোইন, অনেকে আমরার ই দেশো অনেক অসহায় মানুষ আছলা, অনেক ফ্যামিলি আছলা, অনেক ইনলিগেল মানুষ আছলা, জি। যেরার খাইবার লাগিয়া অনেক পয়সা আছিল না, যেরা খাইতা পারছিলা না, যেরা খাইবার টেকা আছিল না। তো আমরা তারারে কিতা করতাম, প্রত্যেক সপ্তাহ 2 দিন খানি দিতাম, মানে কিছু খানি জিনিস দিতাম। তো অউ জাগাতেই আমার ভাতিজায় সহযোগিতা করছইন, ছোট ভাতিজা, ইয়াং বয়স, কিন্তু বালা কামো যেন সহযোগিতা করছইন। দেখছইন নি? গোল অই গেছে, এলো টিমে গোল দিলাইছইন। জি, আলহামদুলিল্লাহ। তো জাযাকাল্লাহ খাইরান সাব্বির মিয়া, এইন আমরার এক ভাই লাগইন সম্পর্কে। তাইন কুন, আসলে সাব্বির মিয়া ভাই, আপনে কুনখান থাকি দেখরা একটু কইবা? আপনারে তো আমি জাযাকাল্লাহ খাইরান ভাই, খুব ভালো লাগের লাইভটা দেখিয়া। শাহিন ভাই লেখছইন, ফাইজুল উদ্দিন শাহিন ভাই, জাযাকাল্লাহ খাইরান। আমজাদ ভাই তো বুলার কথা নায়। কাউসার আহমদ ভাই, আপনে কুনানো? আপনার টিমর খেলা, আপনার আগে খেলা দেখাইলাম ভাই, অখনকু আপনে গিয়া বই থাকছইন লাগে মনে হয়, সকালে উঠা আমার দ্বারো। কাউসার আহমদ ভাই, আমি আছি মাঝখানো, দেখরা কিবা আপনে, আপনে কিতা অখন রিটায়ার্ড নি? একটু কউক্কা চাইন, কাউসার আহমদ ভাই, একটু আগে খেলাইলা আর অখন দেখি লাইভ দেখরা। ওকে, বলটা। এই দেখো। যে আছইন দেখরা বইয়া। আচ্ছা, অখন দেখউক্কা চাইন, খেলার কথা থুড়া কই। ইনো ছয় টিমর খেলা চলের। আমরা হবায় হবায় যাই গিয়ে, আমার ফ্রেন্ডে খেলাইরা, সকালে। জি, জি, জি। তো ভিউয়ার্স, চলউক্কা, আমরার আমিন ভাইর ফ্রেন্ডে খেলাইরা, তো আমরা তাইনর খেলাটা আমরা আপনারার লগে শেয়ার করমু। চলউক্কা ভাই। জি, অয় শেখ ইয়াহিয়া ভাই, আসলে আমজাদ ভাইরে ভুলার নায়, ইখান হাছা কথাউ, কারণ অইছে গিয়া আরে ভাই, আমরা চাই সব সময় মানষর লগে আমরা বালা যোগাযোগ রাখতাম, বালা সম্পর্ক রাখতাম। So that's why ভাই, ইভেন মাঠো হামাই দিরাম। ইয়াল্লা, বাদে নু। জি, জি, জি। ও, তে কিপার নি? তে গোল অওয়া সম্ভব নায়। আমরা টিভি ওয়ানর ভাই, ভাই তো কিপার। বন্ধুর খেলা না দেখা যাইবো নি? বন্ধু কিপার নি আজকে? আল্লাহু আকবার। আই বন্ধুর গেছে মাইক লই আইতাম নি আপনার? কয়েস ভাই। বাবা, কয়েস ভাই, আমার খুব বিপদো আছইন মনে হয়, দেখি, কিতা খবর? আমরার কয়েস ভাই, বাবা, আমি একটু কই, কয়েস ভাই, দেখরা, আপনারা গোলকিপার দেখরা, তাইন লাগি আমার খুব মায়ার ভাই, আমার ক্লোজ ফ্রেন্ড, তাইন লাগি আমরা টিভি ওয়ানর সিনিয়র প্রেজেন্টার। তো কয়েস ভাই, একবার ভাই আত তুলা দিলাউক্কা চাইন, ওই দেখউক্কা, ইনশাআল্লাহ কয়েস ভাই অখন আছইন বিপদো, বলো ভাই আইয়র। ও মাই, আমরা আসলে ইখান থাকি একটু হরলে ভালা অইবো। ওই দেখছইন নি? So, Kayes ভাই দেখি খেলাটা কিলাখান অয়, দেখছইন নি? ইখানো কিন্তু খালি আমরার যেনে নরমাল ভাইয়াইন নায়, ইখানো সব ধরনর ভাইয়াইন অকল খেলাত আছইন। ইভেন আমরার ওই দেখউক্কা টিভির, সিনিয়র রিপোর্টার যে আমরার টিভি ওয়ানর কয়েস ভাই, তাইনও খেলাইরা, তাইন অইলা গি কিন্তু আজকে অইলা গি আমরার ওই দিনে বিশ্বনাথ এইডর যে সংগঠন যেটা, ইটার অইলা গি সেক্রেটারি তাইন, ওই দেখউক্কা তাইন নিজেও খেলাইরা। ও, শাবাশ কয়েস ভাই, দাসাইলাও। ও, ঠিক আছে। দেখছইন নি ভাই? জি ভাই। ইলাখান দেখছইন নি, বাংলাদেশো যেনে এক টিমর মাঝে আপনে পাইরা সব ধরনর মানুষে খেলাইরা, টিভির সাংবাদিক সহ, কমিউনিটির ইলা আসলে ব্যক্তিত্ব খুব সব কম ভাই। বাংলাদেশো কুনু বড় টুর্নামেন্ট অইলে দেখা যায় আমরা ফট করি, আমরা ইয়াং প্লেয়ার আইনা, আমরা হায়ার করি করি আনমু। ও বাঘা থাকি আনমু, গোলাপগঞ্জ, জগন্নাথপুর, বিশ্বনাথ, বালাগঞ্জ, মৌলভীবাজার, সব জাগা থাকি আমরা হায়ারিং প্লেয়ার আনমু। বেশিরভাগ ঢাকা থাকি, ও ঢাকা থাকি লই আইমু গিয়া, ঢাকা লিগো যারা খেলাইন, তারারে গিয়া লই আইমু। কিন্তু আমরা গেরামো যেনে বালা বালা প্লেয়ার অকল আছইন বা এরারে তারা চান্স দেইন না, খুবই কম ইটা। কারণ আমি নিজেও দেখছি। তো আমরা চাই যেনে সবে খেলাইতা। তো আপনারাও একটা টুর্নামেন্ট আয়োজন করউক্কা, যে টুর্নামেন্ট আয়োজন করিয়া আপনার গেরামো বা আপনার ইউনিয়নো বা আপনার থানাত, আস্তা থানা পর্যায়ে খেলউক্কা, ই থানার বাইরে থাকি কুনু প্লেয়ার আনতা পারতা নায়, অউ থানা থাকি খেলাইবা, বা ই থানার যত ধরনর, যত ডিপার্টমেন্টর যত ধরনর মানুষ আছইন, সবরে লইয়া আপনারা এনজয় করউক্কা টুর্নামেন্ট। মানে আসলে ভালা লাগবো। আর সকলেও বিভিন্ন ধরনের বাদ খান থাকি বিরত থাকবা। Well done. Coach ভাই, ওয়েল ডান। কোচ ভাই তো খুব গোলকিপার, খুব শক্ত গোলকিপার না কিতা? লাগের তো, লাগের তো। বা তাইন আত দি খালি বল ধরইন, বুঝলাম না। গোলকিপার। বাহ, বড় ভাই, বাহ। বাইরে মাতাউক্কা। জি, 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 কউক্কা। আসসালামু আলাইকুম ভিউয়ার্স, আপনারা যে যেখান থাকি দেখরা, বিশ্বনাথ এইডর যে আপনার চ্যারিটি টুর্নামেন্ট খুবই সুন্দর জমজমাট অবস্থায় আছে বর্তমানে। 12টা টিমে আপনারা পার্টিসিপেট করছইন, আপনারা হকলেউ জানইন। আর that's, oh, of course, that's 3-0 to Rampasha. That's my team. I'm managing the team. Okay. This is the team, yes. So we're winning 3-0. That's fantastic. The game is over. না, মেইন উদ্দেশ্য যেটা আমি কইরাম নানি, আমরা বিশ্বনাথবাসী যেরাউ আছইন নানি, বা যে আপনারা বিশ্বনাথ এইডে যে সুন্দরভাবে একটা টুর্নামেন্ট আয়োজন করছইন, সারা বিশ্বনাথীরে এখানো করার। So credit goes to them. Thank you very much, Biswanath এইড। আপনারা যে সুন্দরভাবে পরিশ্রম করছইন, কষ্ট করছইন ইটার পিছনে, আর আপনারা যে উদ্দেশ্য নিয়া করছইন যে চ্যারিটির লাগিয়া, ইটা আসলে আমরা সারায়ও আগিয়া আইবার উচিত, আমরা সারায়ও এখানে সাহায্য সহযোগিতা করতাম। আর আপনারা লাইভও যেরা আছইন, থাকউক্কা আমরার লগে, অনেক গেম অকল বাকি রইছে, এখনো দেখার বাকি, আপনারা এনজয় করবা। আচ্ছা, বিশ্বনাথ এইডে আপনার যে কাম করা, ইটা চ্যারিটি, বিশ্বনাথ এইডর যে প্রেজেন্টে আছইন, তাইন কইবা, আমরার ই পয়সাটা তুলিয়া নিয়া বিশ্বনাথ গরিব গরবা যেরা আছইন, অনেকরে ঘর বানাইয়া দেওর, যেরার ধরিলাও গরিব গরবা একবারে বিয়া অর না, তারারে মানে সাহায্য করর, নানানভাবে আপনার মানে গরিব যেরা আছইন, তারারে সাহায্য করর। তো আপনারার ডোনেশনে বা আপনারার কন্ট্রিবিউশনে আমরা আসলে অনেক ভালা কররাম। হ্যাঁ, তো অনেক ভালা অর ইনশাআল্লাহ। তো আপনারা আমরার লগে থাকউক্কা আর লাইভ দেখতে থাকউক্কা। আরো দিন আমরা ইউকের মাঝে অনেক অর্গানাইজেশন আছে, তারারে আপনি কিতা অ্যাডভাইস করবা? আমি তারার অ্যাডভাইস অইলো গিয়া, বুঝছইন নি, আপনারা জড়িত অউক্কা। আপনারা যে যেখানো আছইন, দেখউক্কা, আমরার আইজকে অক্সফোর্ড থাকি টিম আইছইন, ওল্ডহাম থাকি টিম আইছইন, নানান রচডেল থাকি টিম আইছে। আপনারা বিশ্বনাথী, আমি জানি আমরার ইউকের মাঝে আপনার প্রত্যেকটা কোনায় কোনায় বিশ্বনাথী অকল আছইন। আপনারা যে যেখান থাকি আছইন, বিশ্বনাথ এইডর লগে যোগাযোগ করবা। আগামী বছর, ই বছর পারছইন, আগামী বছর আপনারা আইয়া জয়েন করউক্কা। হ্যাঁ, আপনারা খুবই আসলে আনন্দ পাইবা, খুশি অইবো আপনারার, আর ইটার বিনিময়ে আপনারা খুব ভালা একটা কাজো জড়িত থাকবা। Thank you. জাজাকাল্লাহ খাইরান বড় ভাই, খুব সুন্দর করি কইছইন। আর ই যে ভাই আপনারার লগে মাতছইন, তাইন অইলা গি আমরা আইন গ্রুপ, যে মসজিদ আছে, ইটার সম্মানিত সেক্রেটারি তাইন। তো তান লাগি দোয়া করবা ইনশাআল্লাহ। জি? আসসালামু আলাইকুম। ভিউয়ার্স সকল, আমি আবার আইলাম আপনারার সামনে। তো আয়ান খান যে নাম আপনারা বারবার কমেন্টও দেখরা, এখন আমি চিনতাম পারছি, কারণ বাইরে গিয়া ফেসবুকে গিয়া মারছি, মারিয়া দেখছি আয়ান খানকে। তো মুক্তার ভাই, আশা করি ভালা আছইন আপনে, আমি চিনছি এখন আপনারে। তো আপনার নাম মুক্তার ভাই, জি অয়। তো আপনার ব্যবসা কিলা চলের, ভালা যাননি? তো আপনে যে আমরার লগে আছইন ভাই, খুব খুশি। আর আমার ই যে ভাই দেখরা, আপনে হয়তো চিনরা, এই লগে আমরা আমিন ভাই, তাইন খুবই ইয়ে একজন মানুষ, কারণ তাইন অনেক চ্যারিটির লগে তাইন ইনভলভ আছইন, বা লন্ডন যেতে গ্রেটার সিলেটর যত ধরনের ইয়ে অয়, সব ধরনের প্রোগ্রামও ভাই থাকইন, বা ভাইর একটা ইয়ে আছে। তা ইটা আসলে কেন লাইভও কওয়া আসলে ইয়ে নায়, ভাইরে দোয়া করবা ভাইর লাগি। আর ই ভাইর লগে আমি আছি, তো লগে থাকবা ইনশাআল্লাহ। মুক্তার ভাই, চিনছি আপনারে, কক্সবাজার আছলাম আপনার লগে। জি, আসসালামু আলাইকুম ভাই। খেলা, এনজয় করি খেলা, জাস্ট খেলা ভালা আছে, এনজয় কররাম, আমার just enjoy, just আর কিতা। আব্দুল মতিন শফি, বিশ্বনাথ খাজাঞ্চি। খাজাঞ্চি বাড়ি? জি। ও, খাজাঞ্চির প্লেয়ার অকল আছইন নি কেন? জি, আছইন, আছইন। ও, তো তারারে সাপোর্ট করতা না নি আপনে? জি, আমার এনো লেখা, স্কোর লেখা আছে। তো স্কোর এই পর্যন্ত কোন টিমে গোল বেশি করছইন? রামপাশা। 4-0, that's চাইরটা দিলাইছইন, তো কমাইয়া দিতা না নি ভাই? তার দিকে খালি সব 0-0। খেলা কিতা ড্র নি বেশি? বেশিরভাগ ড্র। বেশিরভাগ ড্র না নি? রামপাশা ভাই, না, পেনাল্টি নাই, পয়েন্ট থাকবো। 1 point, 1 point, each 1 point করি পাইবা। ইচ 1 পয়েন্ট করি পাইবা। বাদে? বাদে তো কাউন্ট অইবো গিয়া। যার পয়েন্ট বেশি থাকে। জি। A, B, C, D। ওকে, পয়েন্ট বেশি যারা এরা আগুয়াই থাকবা, সামনে যাইবা না? সামনে গিয়া নেক্সট রাউন্ডে যাইবা। Next round. Second রাউন্ডো গিয়া কিতা knockout system? Knockout system. ওকে, তে আপনারে লেখালেখি দিলাইছইন, আপনে উঠতা না নি খেলাত? জি না, জি না। সব তো, সব খেলাইলে লেখবো কে? ইয়ার, ইখান ঠিক আছে, ইখান ঠিক আছে। তারপরে সবে খেলাইতাম, এনজয় করতাম আমরা। আমরারে চান্স দিলে আমরাও খেলাইমু। আমরা বয়স পারাই গেছে, আর তার হইছে ও না। কিতা কইন আপনার, ইয়া আল্লাহ ভাই, ভাই, আপনার আল্লাহ খান বয়স আরো খেলাইরা তো। ও কিতা, আপনার বডি তো মাসাল। ও জাস্ট জোক, ওকে, ভাই জোক করছইন, ভাই আসলে খেলাইন। আজকে খেলাইরা না ভাই, একটা দায়িত্ব দিলাইছইন তারা, ম্যানেজমেন্টে, এর লাগি ভাই এই দায়িত্ব পালন কররা। আসলে ভাই খুব সুন্দর করে দায়িত্বটা পালন কররা। তো আমিন ভাই, তো আমরা আয়ান ভাইরে চিনতাম পারছি এখন। জি, আমি চিনছি নি, মাশাআল্লাহ, জাযাকাল্লাহ খাইরান। ভাই মাইন্ড করবা না, ভাই পয়লা চিনতা পারছিলা না, আবার অখন চিনলিছইন, জাজাকাল্লাহ খাইরান। ইলা অনেক সময় নামে বেড়া লাগি যায়। আক্তার হোসেন লেখছইন সিলেট থাকি, আক্তার হোসেন ভাই জাজাকাল্লাহ খাইরান। সিলেট থাকি দেখরা আপনে অখনকু। আমরা কাউসার ভাই, ও কাউসার ভাই, কাউসার ভাই, টিমো আরবার তারা উঠছইন, মনে হয় আগর টিমর তো খেলা ড্র অইছে। দেখাইলা যে রাজ্জাক ভাইর কথা কইলা না কিতা, ও বেটি ও টিমো খেলাইন। ও টিমো খেলাইন? জি, জি, ও টিমো খেলাইন। আচ্ছা, আচ্ছা, তে রাজ্জাক ভাই ও টিমো আছইন, দেখবান ইনশাআল্লাহ। আসলে ই দেশর খেলার ই একটা মজা, জানো নি কিতা মজা? জি, কউক্কা। ইখানো খালি খেলার মেইন জো নায়, যেনে কম্পিটিশন করিয়া কে জিততাম, কে হারতাম, ইটার মাঝে মেইন উদ্দেশ্য নায়। মেইন উদ্দেশ্য অইলো গি, একটা নম্বর অইলো গি গেট টুগেদার অয়। জি। একজন আরকজন লগে পরিচিত অয়, যাওয়া জানা অয়। এর বাদে যেটা অয়, ইটা অইলো গি আপনার চ্যারিটির অয়। ওই দেখউক্কা ভাইয়ে বলরে খালি মাঠো দৌড়ে দৌড়িয়া বলরে ধরিয়া লইয়া এরা লাগের। ওয়ালাইকুম আসসালাম বড় ভাই, ভালা আছইন নি? আলহামদুলিল্লাহ। ওকে, ওকে, আমরা হবায়দি গিয়া আরক টিমর লগে দেখি, বাদে মাতাই। Thank you ভাই আপনারে। আপনে লেখালেখি করউক্কা, খালি 00 না লেখিয়া 1 2 লেখইন যেন আখতা আখতা। জি, আখতা আখতা 1 2 লেখবা। ও, সরি, আছি। ওকে, আমরা অখন গিয়া আরক টিমর লগে গিয়া দেখাই। ওই দেখউক্কা, অখন আরক টিমর খেলা উঠি গেছে নি ভাই? ভাইয়ে তকিও মাথাত দিয়া উঠছইন, মাশাআল্লাহ। দোয়া করউক্কা, ওই দেখউক্কা, আমার ভাইয়ে, একজন ভাইয়ে তকি মাথাত দিছইন, দিয়া খেলাত উঠছইন, মাশাআল্লাহ। ওই দেখউক্কা, তকি মাথাত আছে ভাই, নাম্বার 10-র জার্সির। আলহামদুলিল্লাহ, খুব ভালা লাগের। ওকে, ওকে, অখন আরক টিমর খেলা ইবা স্টার্ট। অখন গিয়া দেখি হবায় বিশ্বনাথ কমিউনিটি অ্যাসোসিয়েশন ইউকের খেলা চলের ই সাইডে দিয়া। আমরার অন্য আরক, জি। দেখি লোক আছে। এমন জীবন করিবে গঠন, মরিতে হাসিতে তুমি কাঁদিতে ভুবন। নায় নি ভাই? কয়, এমন জীবন করিবে গঠন, মরিতে হাসিতে তুমি কাঁদিবে ভুবন। যাতে অউ দিনে একটা অর্গানাইজ করিয়া থইয়া গেছে তারা যে ভাইয়াইন্তেউ। যেনে তারা ফুটবল খেলাইয়া বাদে তারার যে পয়সাটা দেশর গরিব অসহায় মানুষরে দেওয়া অইবো। এই অর্গানাইজটা যেনে করিয়া যে ভাইয়াইন্তেউ করিয়া আরম্ভ করছইন আর কররা, সুবহানাল্লাহ, চিন্তা করি দেখরা নি। এই একটা নেকির কামটা আল্লায় যেন তারারে মাফ করি দিন। যেরা মারা গেছইন তারারে আল্লায় জান্নাত নসিব করউক্কা। আর যেরা আছইন তারারে আল্লায় আরো ভালা কামর প্ল্যান করি করি দেশর অসহায় গরিব মানুষরে সাহায্য করার তৌফিক দেউক্কা। আমরার দেশো চাইলেও অনেক সময় আছে এরকম অর্গানাইজ করতা পারবা, যেটা অর্গানাইজ করিয়া আপনে ইয়ে করতা পারবা, ইনশাআল্লাহ। যেরা দেখরা আরো বেশি করি দেখতা, ইনশাআল্লাহ। আখলাক ভাই, ওকে। দেখিলো, দেখে মাতে দেখিলো। জি। দেখিলো। Thank you. ওকে, আখলাক ভাই। ভাই, ওকে। আখলাক ভাই, ওসে দেউক্কা। আমি খেলা দেখি, দেখি কইলউক্কা, আজকের খেলার কথা, আপনার টিমর কথা কইলউক্কা। আলহামদুলিল্লাহ। আচ্ছা। বিরাট কইতাম নি, মাইক্রোফোন। আলহামদুলিল্লাহ, আমার টিম তো আপনারা যারা দেখরা, বিশ্বনাথ কমিউনিটি অ্যাসোসিয়েশন, পুরো বিশ্বনাথ থাকি প্রত্যেকটা ইউনিয়নর প্লেয়ার্স অকল ইখানো আছইন। পুরো বিশ্বনাথরে আমার টিমে রিপ্রেজেন্ট করের। আর আলহামদুলিল্লাহ, প্রথম গেমও আমার টিমে নীল নীল ড্র অইছে, এখন আমার টিমর খেলা চলের। আর আশা কররাম ই গেমও একটা ভালা রেজাল্ট অইলে আমরা ভালা একটা অবস্থানো থাকমু গ্রুপও। আর তারপরেও রেজাল্ট যেটাউ অউক, আমরা সকল বিশ্বনাথী আজকে ই টুর্নামেন্টরে সামনে রাখিয়া আমরা এক জাগাত একত্রিত অইতাম পারছি, অউটাউ আমরার লাগি সবচাইতে বড় কথা। আর আজকের এই অ্যাটমসফিয়ারটারে, আজকের এই দিনটারে আমরা খেলার মাধ্যমে উপভোগ করতাম পাররাম, অউটাউ বড় কথা। জয় পরাজয়, কে জিতবা, কে হারবা, ইটা কুনু বড় ইয়ে নায়। আমি খেলা শেষ অইবার আগেউ যে টিমে উইন করবা, তারারে অভিনন্দন জানাই। আর আমার টিম উইন করউক অথবা না করউক, আজকে যে আমরা ভালা একটা দিন উপভোগ করতাম পারছি, অউটাউ আমরার লাগি বড় কথা। ধন্যবাদ। আচ্ছা, ওদিন আপনারা দিনে এইডর যে কামটা কররা, এইডর ব্যাপারে একটা কথা। বিশ্বনাথ এইড একটা চ্যারিটি সংস্থা। বিশ্বনাথ এইডে দীর্ঘদিন ধরি চ্যারিটির কাজ করিয়া যার। বিশ্বনাথ এইডে ই টুর্নামেন্ট থাকি যে পয়সাগুলা আর, তারা ইবার থাকি তারা ইয়ে করছইন, প্রতি বছর একটা দরিদ্র ফ্যামিলিরে ঘর বানাইয়া দিবা এই টিমর পয়সা দিয়া, উইনিং ইয়ে দিয়া। তো, সরি, এই টিমর এন্ট্রি ফি দিয়া। আমি এন্ট্রি প্রত্যেক বছর বাড়ের, প্রথমে 100 পাউন্ড থাকি শুরু অইছিল, এরপরে 150 পাউন্ড, ইবার 200 pound entry fee. So, প্রত্যেক টিম থাকি এন্ট্রি ফি সহ, স্পন্সর সহ যে টেকাগুলা অতিরিক্ত বাঁচে, ই টেকাগুলা তারা দরিদ্র ফ্যামিলিরে ঘর বানাইয়া দিবা, তারা ইয়ে করছইন। আর আগামী দিনও আমি আশা করি যে বিশ্বনাথ এইডর এই মহৎ উদ্যোগ কন্টিনিউ থাকবো। ধন্যবাদ। ভাই, আমরা এই যে শুনানি, আখলাক ভাই, আমরার ই দেশো আছে অনেক অর্গানাইজেশন আছে এরকম, অনেক দেশ, অনেক এরিয়া লইয়া, এরিয়া ভিত্তিক আছে। তারার উদ্দেশ্যে আপনে কিতা কইবা? আপনারা যখন বিশ্বনাথ এইড থাকি যদি এরকম বালা কাম করতা পারইন, বাকি যে চ্যারিটি অর্গানাইজেশন আছইন, তারাও বালা কাম কররা সবে, আলহামদুলিল্লাহ। তারারে আপনে কিতা কইবা? স্পেশালি আপনে যে পয়েন্টটা আনছইন, আপনার পয়েন্টে আমার আরোটা কথা মনো অইছে, যেটা না কইলে না অয়। প্লিজ, কউক্কা। আপনে, বিশ্বনাথ এইডে তো কাজ কররা, আরো অন্যান্য সংস্থা যারা আছে, আমরা বিশ্বনাথ এইডে প্রথম উপজেলা ভিত্তিক যে ইন্টার উপজেলার যে টুর্নামেন্ট আমরা পয়লা শুরু করছিলাম, আচ্ছা। এখন অন্যান্য উপজেলায়ও এই ধরনর টুর্নামেন্ট দিরা, which is very good, সকল লাগি বালা। কিন্তু একটা জিনিস অইলো কি, আমার সবচাইতে এই সপ্তাহের একটা আলোচ্য বিষয় যেটা অইলো কি, আপনারা জানইন যে রিসেন্টলি টাওয়ার হ্যামলেটসো আমরার কিছু ক্রাইমস অকল অইছে, নাইফ ক্রাইম, যেটা আমরার ইয়ং ব্রাদার্স, আমরার ফুয়া ভাতিজা যারা, তারা ইনভলভ। তো আমি ওটাও আমার যে অইলো কি, যে খালি ফুটবল নায়, আমরার বাচ্চাইন্তরে রাস্তা থাকি যাতে খেলাধুলার মাধ্যমে এঙ্গেজ করিয়া, তারারে বাদ কাম থাকি যাতে বালা কামো আনা যায়, খেলাধুলার মাধ্যমে তারারে উদ্বুদ্ধ করিয়া ড্রাগ থাকি বা অন্যান্য বাদ কাম থাকি তারারে বালা কামো আনা, ওটাও আমরার উদ্দেশ্য। আর আমি বিশেষ করি আমার টিম শুধু ফুটবল নায়, আমার এই অ্যাসোসিয়েশন আমরা চেষ্টা কররাম যে বালা কাজ করার, যাতে কমিউনিটির বা আমরার বাঙালি কমিউনিটিতে যে বাচ্চারা তারা বেপথে যার, তারারে আমরা একটু বালা রাস্তা দেখানির চেষ্টা কররাম। ফুটবলর মাধ্যমে তারারে উৎসাহী করিয়া আমরা অন্যান্য বালা কাজো তারারে উদ্বুদ্ধ করমু, ওটাও আমরার প্রত্যাশা। আর আমি প্রত্যেক বাঙালি কমিউনিটির প্রত্যেক মা বাবা এবং কমিউনিটি নেতৃবৃন্দর কাছে অনুরোধ কররাম, আপনারা আপনার লোকালিটি, লোকাল আপনার সংগঠনও আপনারা মাতউক্কা, বর্তমান নাইফ ক্রাইম সহ অন্যান্য যে অপরাধগুলা, বাদ কামগুলা চলের, ওগুলা থাকি যাতে আমরার বাচ্চাগুলারে বার করিয়া আইনা বালা কাজো লাগাইল অয়। খেলাধুলা বাদ জিনিস নায়, খেলাধুলার মাধ্যমে অনেক মানুষ তার সময়টারে বালা কাজো ব্যয় করার একটা পথ অইলো গি। তো আমি সকলরে অনুরোধ করমু, আপনারা আপনারার বাচ্চাইন্তর প্রতি খেয়াল রাখউক্কা, যাতে বাচ্চাইন বালা কাজো বাচ্চাইন ইয়ে অয়, বালা কাজর দিকে ঝুঁকে, ওটাও আমার অনুরোধ থাকবো। ধন্যবাদ আমিনুর ভাই, আমি যাওয়ার লাগে আমার টিমর খেলা দেখি, খেলা। ওকে, জাজাকাল্লাহ খাইর। আসসালামু আলাইকুম। আমরার লগে আমরার আরক ভাই আইয়া জয়েন অইছইন, ভাইরে কইমু আজকে এই তারা বিশ্বনাথ এইড সম্পর্কে আরেকটু আমরারে ক্লিয়ার করি কইতা ইনশাআল্লাহ। আপনার নাম পরিচয় দিতা। ধন্যবাদ সিলেট অনলাইনরে। আমিনুর ভাই আমরার একজন জনপ্রিয়, বিশেষ করি অনলাইনো কাজ করইন, তাইন বিশেষ করি লাস্ট টাইম আমিনুর ভাই একটা জিনিস কইছইন যে আমি অইলাম বিশ্বনাথ এইড ইউকের বর্তমান কমিটির সভাপতি। আমরা 2008 থাকি এই সংগঠনটি শুরু অইছে বিশ্বনাথে। এখন আমরা বিলেতে একটা চ্যারিটি সংগঠন, আপনারা জানইন। আমরা 2017 থাকি আমরা ফুটবল লইয়া একটু চিন্তা করছি যে আমরা বিভিন্ন বিশ্বনাথর বিভিন্ন সম্পদশালী মানুষর কাছ থাকি টেকা নিয়া কালেকশন করি আমরা বিশ্বনাথর অসহায় দরিদ্র মানুষর কাছে কাজ করি। ও পাশাপাশি আমরা চিন্তা করলাম যে খালি আমরা বাংলাদেশো কাজ কররাম, তে ই দেশো আমরা কিতা, আমরা একটা প্ল্যান করলাম যে ই দেশো আমরা যারা নতুন এবং পুরাতন, বিশেষ করি আমরা যারা বাংলাদেশ থাকি বড় অইয়া আইছি আর যারা অউ দেশো বর্ন ব্রট আপ অইছইন, তো তারার সাথে আমরা একলগে কিরকম একটা মিলন মেলা পরিণত করা যায়, অউ চিন্তা করি আমরা ফুটবলর এটা আয়োজন করছি। এবং 2017 থাকিয়া বিশ্বনাথ এইডে এই ফুটবল টুর্নামেন্ট করছে। আর সর্বপ্রথম আমরা 12টা টিম লইয়া করছি। বাদর বছর আমরা 2018-ও 12টা টিম করছি, 19-ও আমরা 16টা টিম দিয়া আমরা করছি। এবং এই বছর আমরা 12টা টিম, আমরা 20 করা সম্ভব অইছে না, যার কারণ অইলো এই যে আপনার মহামারীর কারণে। আর আমিন ভাই, আমরা লাস্ট ইয়ারও তাইন আমরার এই একটা চ্যানেল দিয়া তাইন আমরার এই সম্প্রচার করছইন, আমরার লাইভ এই প্রোগ্রামটা আপনারা যারা সবে দেখছইন। এবং এই বছরও তাইন আইছইন, এর লাগি তান সিলেট অনলাইনরে আমার বিশ্বনাথ এইডর পক্ষ থেকে ধন্যবাদ জানাই। এবং তারা সব সময় আমিনুর ভাইর মতো মানুষ, তারা বিভিন্ন ইভেন্টে গিয়া মানুষর কাছে পৌঁছে দেইন এই বাংলাদেশি কমিউনিটির অ্যাক্টিভিটি। এবং জানেন আপনারা, আমরা দূর দূরান্ত থেকে বিলেতে এসেও এখানে আমাদের যে কমিউনিটিতে আমরা বসবাস করি, এই কমিউনিটিতে আমরা সকল ঐক্যবদ্ধভাবে করি। আমরা এইটার, এটা যে ডিফারেন্ট হচ্ছে বিশ্বনাথ aid charity football tournament, এটার একটা লক্ষ্য উদ্দেশ্য হচ্ছে যে আমরা শুধুমাত্র বিশ্বনাথী সবাইকে নিয়ে এই খেলাটা, এই টুর্নামেন্টের আয়োজন করি। এই দেশে আরও বিভিন্ন খেলাও হয়, আপনারা জানেন, অন্যান্য ইভেন্ট হয়, ফুটবল হয়, সামার টাইমও থানা ওয়ারি হয়, জেলা ওয়ারি হয়, কিন্তু এটা আমরা একটু ডিফারেন্ট। আমরা বিশ্বনাথ উপজেলার আটটি ইউনিয়ন নিয়ে বিশ্বনাথ উপজেলা গঠিত, এবং এই বিশ্বনাথ ইউনিয়নের আটটি ইউনিয়নের মানুষদেরকে নিয়ে আমরা এগুলো করি। তো আমরা খুব আশাবাদী, আমরা খুব সাকসেসফুলভাবে আমরা তিনটা খেলা সম্প্রচার করছি, কমপ্লিট করছি, এবং এই খেলাটাও আমরা কমপ্লিট করবো ইনশাল্লাহ। আমরা সহযোগিতা করবা, এবং আমরা আপনারা 6টা পর্যন্ত আমরা এই লাইভ প্রোগ্রাম চলবো, আপনারা ইনশাআল্লাহ। আমি একটা জিনিস জানতাম স্যার, আপনারা এই বিশ্বনাথ এইড থাকি এই পর্যন্ত আপনারা এলাকাত যেন অসহায় গরিব মানুষর লাগি কিতা কিতা কাম করছইন, আর আজকের যেটা এখান থাকি যে পয়সা কালেক্ট অইবো, একটা গরিব মানুষরে দিবা, এই গরিব মানুষরে ঘর বানাইয়া দিবা, কিরকম তারা মানে যাচাই করিয়া দিবা, একটু কইবেন? ধন্যবাদ। আসলে আমিনুর ভাই কইছইন, আমরা 2008 থাকি এই চ্যারিটি সংগঠন আমরা রান করি এবং রান করার সাথে সাথে বিশ্বনাথের অসহায় দরিদ্র মানুষের পাশে আমরা বছরো অনেকগুলো কর্মসূচি নেই, যেগুলা থাকি শুরু করি একবারে সেলাই মেশিন থাকি শুরু করি লেখাপড়ার ট্রিটমেন্ট আছে, মানে অসুস্থতা, লেখাপড়া তো আমরা সাহায্য করি, ঘর বাড়ি তো সাহায্য করি। এবং আপনারা জানেন দুইটা ঈদ আইলে আমরা বাধ্যতামূলক বিশ্বনাথ এইডের দুইটা ঈদও আমরা ফুড বিতরণ করি। এবং ইটা করি। আরেকটা আমরার এটা কর্মসূচি আছে 2008 থাকি এখন পর্যন্ত বিশ্বনাথ এইডর, যেটা অইলো আমরা আগে অসহায় দরিদ্র ফ্যামিলির যারা ছেলেদের খতনা করানিটা সম্ভব হয় না, তখন আমরা এইটা, এটা আমরার বাৎসরিক একটা পরিকল্পনা, এভরি ইয়ার আমরা খতনা করাই কয়েকশো ছেলেদেরকে। আমরা বিভিন্ন গ্রামর অঞ্চলর আমরা বিশেষ করি অনেক সময় আমরা মেম্বার প্রতিনিধি দিয়া করি, বা আমরা যে বিশ্বনাথ, আমরা এই সংগঠনটারে বিশ্বনাথে রুল করে বা যেটা সহযোগিতা করে বিশ্বনাথ প্রেস ক্লাব। তো তারা প্রেস ক্লাবর যারা সাংবাদিকতা আছইন, আপনারার মতো যারা মিডিয়ার লগে কাম করইন, তারা এগুলা সিলেক্ট করইন এবং অনেক সময় আমরা ইউনিয়নর মেম্বার অকলর সহযোগিতা নেই, চেয়ারম্যানর নেই, উপজেলা চেয়ারম্যানরও নেই, যার যে সময় দরকার মনে করে একটা করি। এখন এরকম মানে দেখো একজন মানুষর বাচ্চার মুসলমানি করতে কয় টাকা খরচ হয়? না, এগুলো আমরা যেমন শুরু করছি প্রথম অবস্থায়, আমরা খালি মুসলমানির তার একটা কস্ট আমরা যেটা করি, মেডিকেল খরচ দেই, পাশাপাশি নতুন কাপড় দেই আমরা। বিভিন্ন সময় শুরু করছি আমরা, আমরা যে সময় শুরু করছি এই সময় অত বেশি না, 500 থাকি 600 টাকা অইলে বাংলাদেশি টাকা একজন অইতো। কারণ আমরা যারার গেছ থাকি, যারা খতনা কাজটা করতো, যে ডাক্তারে আমরারে ঔষধ দিতা, বা অনেক সময় আমরা ডাক্তার ছাড়াও আমরা করতাম, আর ডাক্তারে অ্যাডভাইস দিছইন, অনেক সময় ডাক্তার লগে থাকইন, কিন্তু আপনারা জানইন অন্য যারা খতনা করইন তারা আরো এক্সপিরিয়েন্স। তো আমরা ডাক্তার বা যারা আমরার এটা সহযোগিতা করইন, সব সময় তারা হচ্ছে রেডি হুনিয়া তারা একটা ডিসকাউন্ট দেইন বা তারা সহযোগিতা করইন, বুঝছইন নি? আর আমিনুর ভাই কইলা যে এই ফুটবল টুর্নামেন্ট থাকি আমরা গত তিনটা টুর্নামেন্টও থাকি আমরা তিনটি প্রজেক্ট নিছিলাম। একটি সর্বপ্রথম একটা প্রজেক্ট নিছি একটা অসহায় ফ্যামিলি এবং একজন অসহায় উপযুক্ত একজন মহিলা, যারা তার বাবা নাই, তার বিবাহ দেওয়ার খুব দরকার, ওটা আমরা দিছি এবং তার আর্থিক সহযোগিতা দিছি। সেকেন্ড থিং হইছে আমাদের বিশ্বনাথ উপজেলাত একটা ইউনিয়নও একটি দুষ্কৃতিকারী কিছু লোকে একটা মানুষর বাড়ির মাঝে আগুন লাগাইছিল, লাগাই তোর প্রচুর পয়সা গেছিল খরচ, ও ট্রিটমেন্টও আমরা দিছি। তার যে একটা করছি আমরা বিশ্বনাথর একজন মহিলা তান হাজব্যান্ডকে বাঁচাইতে গিয়া তান বাড়িটা পর্যন্ত বিক্রি করছইন। তখন আমরা গেছি এরকম আবেদন হওয়ার পরে আমরা, আপনি নিজেও কভার করছেন লাস্ট ইয়ার, ওটা আমরা করছি। আর this ইয়ার আমরা করছি যে আর চিকিৎসা না দিয়া আমরা বিশ্বনাথ এইডে কার্যকরী কমিটি একটা সিদ্ধান্ত নিছি যে এখন থাকি আল্লাহ যদি হুকুম হয় আমরা এভরি ইয়ার আমরা টুর্নামেন্ট দিমু, টুর্নামেন্ট থাকি একটা ফান্ড রাইজিং করমু, করিয়া অসহায় দরিদ্র মানুষ বিশ্বনাথর আটটি ইউনিয়ন আমরা চেষ্টা করমু আটটি ইউনিয়নও আমরা মানুষরে ঘর বানাইয়া দিবার লাগি। ওটা এই বছর আমরা টার্গেট। আটটা ইউনিয়নও বলতে আটটা ঘর বানাইয়া দিবা নি না? আটটা বাড়ি বানাইয়া আমরা প্রথম বছর একটা, বছর না, সরি, বছর একটা করি আমরা এই টুর্নামেন্টও থাকি দিমু। ফুটবল টুর্নামেন্ট একটা অইব, একটা বাড়ি নির্মাণ অইব দেশো। চিন্তা অইল আমি। ইউকের মাঝে তারা একটা ফুটবল টুর্নামেন্ট করবা, বাংলাদেশো একজন গরিব অসহায় মানুষর ঘর অইব। আল্লাহু আকবার। এই ভাই বইনাইন্তর লাগি যদি দোয়া করইন না, করতা কার লাগিয়া? তারা আইয়া ইনো খেলারা, নিজর পকেটর পয়সা দিয়া ইনো এন্ট্রি ফিস যেরা দিয়া খেলারা। অনেক দূর থাকি আইছইন, কেউ ফ্রান্স থাকি আইছইন, কেউ অন্য দেশ থাকি অকল আইছইন, আইয়া খেলারা, কত টেকা খরচ করা চিন্তা কররা নি। বাট এর বাদেও চ্যারিটির মাঝে সাহায্য কররা। এর বাদে এই যে টেকাটা দল অইব, এই টেকাটা তারা যেইন উইন করবা, এই নিতা নায়, তারা একজন অসহায় গরিব মানুষরে দিবা। কোন জিনিসটা আপনারার মাঝে এই জিনিসটা প্ল্যান আইলো যে আমরা ফুটবল খেলাইমু আর পয়সা কালেক্ট করি আমরা গরিবরে ঘর বানাই দিমু, ওই জিনিসটা একটু কইবা নি? এটা হলো আপনি সুন্দর একটা কথা কইছেন। আসলে ফুটবল যদিও খেলায়, ফুটবলের একটা উদ্দেশ্য হইলো আমরা যে আমরা জানি এই দেশো আমরা যে কোনো বিভিন্ন ব্যস্ততার লাগি আমি এক সাইডে থাকি, আমার ক্লোজ ভাইও কিন্তু আরেকটা অন্য থাকেন বা আমার আত্মীয় থাকেন, আমরা এখান হইতাম পারি না। তখন আমরা চিন্তা করলাম যে এটা ফুটবল যদি দেই, ফুটবল খুব জনপ্রিয় খেলা আপনারা জানেন এই দেশো, এবং নতুন প্রজন্ম খুব বেশি, আমরা বাঙালি প্রজন্ম ফুটবলের দিকে তারা খুব বেশি আগ্রহ, এবং এর লাগি আমরা চাইছি যে ফুটবল হইলে কিতা অইব, আমরা এটা ইয়াং এবং ওল্ড, আমরা যারা দেশ থাকি বড় অইয়া আইছি আর যারা উদ্দেশ্য আমরা বাচ্চা কাচ্চা বড়, তারার লগে একটা মিলন মেলায় পরিণত হইব। একটা থাকি আমরা এটা চিন্তা করলাম যে একটা মানুষকে এনকারেজ করি, যে সবচেয়ে আমার, আমি সবার কাছে ধন্যবাদ জানাই যে আমরা এই 3 বছর থেকে করছি, খুব সাকসেসফুল ভাবে আমরা করতাম পারলাম। আমাদের বিশ্বনাথর ওই যে বিভিন্ন টাউনও থাকি টিম অকল লইয়া আইরা। এই বছর একটা ওল্ডহাম থাকি একটা টিম আইছইন। তারা দেখো ওল্ডহাম থাকি আইতে হইলে তারা রওনা দিছইন সকাল 5টার সময়। আমারে ফোন করছইন, তারা আইছইন এবং একটা বাস রিজার্ভ করি আইছইন। একটা টিম আনরা এবং আমরা এটা এন্ট্রি ফিও নেই, আপনারা জানেন। এটা 200 পাউন্ড এই বছর আমরা এটা এন্ট্রি ফি নিছি। একটা এন্ট্রি ফিও দিরা তারা সপ্তাহ করে। এবং একটা টিম আইছে অক্সফোর্ড থাকিয়া, আর আরেকটা টিম আইছে কার্ডিফ থাকিয়া। লন্ডনর বারা, আর বাকিগুলা লন্ডন। এবং প্লেয়ার যেগুলা আইন, বিভিন্ন টাউনো থাকি আইন, যার আত্মীয় স্বজন, অন্য সকলে। ধন্যবাদ আমিনুর ভাই। আমি আমরা যারা অনেক সংগঠন অকলে মানষে দেখরা, অনেক ভাইয়াইন্তে দেখরা, তারার উদ্দেশ্যে আপনে কোন অ্যাডভাইসটা দিবা? আমি তো কইমু আসলে দেখউক্কা, আমরা বিদেশ আছি, আমরা সব সময় চাই আমরা একটা গ্যাদারিংর মাধ্যমে থাকি। আমরা একটা গ্যাদারিং অইলো, আমরা সব প্রচুর মানুষর লগে আত্মীয় স্বজন একটা উদ্দেশ্যে আমরা দল অইলাম। এর পাশাপাশি যে টেকাটা অইলো আমরা দিলাম, এবং খুব বেশি আমরা, আপনে যেটা কইয়া যে টেকাটা সবে আমরারে সহযোগিতা করইন প্রতি বছর, এবং ই বছর আরো তিনটা টিম আওয়ার তারা আমরার লগে কমিটমেন্ট করছিলা, তো কোভিডর লাগি পারছইন না, আর আমরাও 12টার উপরে টিম নিতাম পারছি না, কারণ আমরা খুব শর্ট টাইমে আমরা এই পেজটা পাইছি, যে বুঝছইন নি? আপনে জানইন কোভিডর লাগিয়া গত বছর এই ফুটবল যেগুলা হয় লন্ডন, এগুলা সবগুলা বন্ধ থাকা, বিভিন্ন লিগর লাগিয়া পিচ পাওয়া গেছে না। আর সানডে, আর আমরা এই পিচটা বিশেষ করি আমরা চয়েস করি কিতার লাগি, সবর অ্যাডভাইস যে আপনারা জানইন ব্রিটেনর সবচেয়ে প্রাণ, বাঙালির প্রাণ অইলো টাওয়ার হ্যামলেট। আর টাওয়ার হ্যামলেটর সবচেয়ে জনপ্রিয় এরিয়া অইলো এই এরিয়াটা, স্টেপনি এরিয়া। তো ইনো অইলে আপনারা জানইন যাতায়াত ব্যবস্থা খুবই ভালা। কেউ ট্রেনে আইতা পারা, কেউ বাইকে আইতা পারা, এবং আশেপাশে প্রচুর বাঙালি এখন আটি আইরা। এর লাগি সবর চয়েস থাকে যে অউ পিচটা তো, আর অউ পিচ পাইতে গিয়া আমরা ট্রাই করি এভরি ইয়ার যে অউ পিচটা আমরা আনি। ধন্যবাদ আমিরুল ভাই, আপনে লাস্ট ইয়ারও আমরারে অন্য একটা চ্যানেল দিয়া আপনে আমরার কাছে আইছলা এবং দর্শক আমরারে ধরিয়া তুলছইন, এর লাগি আপনারারে ধন্যবাদ। এবং আজকে আপনারা সিলেট অনলাইন থাকি আপনে আমরারে এই সম্প্রচার কররা এবং আরো চ্যানেল যেরা সম্প্রচার কররা, আপনারা সবরে আমরা বিশ্বনাথ এইডর পক্ষ থাকি ধন্যবাদ জানাই। এবং আপনারা একটা বালা নিয়া কামো শরিক অইরা আপনারাও এটা সওয়াব পাইবা। ধন্যবাদ আপনার। জাজাকাল্লাহ খাইরান ভাই। ওয়ালাইকুম আসসালাম। দেখউক্কা, আমরার ব্রিটেনো স্পেশালি যেরা আছি, আমরা এক জিনিস চিন্তা রাখে, মনো রাখইন জানু, আমরা যে সময় একখানো কয়েক ভাইয়াইন অকল অই যাই না, তখন আমরার মাইন্ডো আয় যে না, ওকে আমরা একটা বালা কিছু করতাম। আর বালা কিছু করার ভিতরে লগালগ পয়লা আয় জানো নি কিতা, ওকে একটা গ্রুপ বানাই, হোয়াটসঅ্যাপ গ্রুপ। অখন তো আল্লায় দিলাইছইন আমরারে ইজি করিয়া। আর হোয়াটসঅ্যাপ গ্রুপর মাধ্যমে মানুষরে একখানো করা যায়। তে এই জিনিস করার বাদে কিতা করতাম, বাদে প্ল্যান আয়, ওকে আমরা এলাকার গরিব অসহায় মানুষরে সাহায্য করতাম। ভাই, মনো রাখইন জানু, বইনাইন অকল, প্লিজ। আমরা যে সময়, you wanna say anything? No, no, no. ওকে। মনো রাখইন জানু, যে সময় আমরা গরিব অসহায় মানুষরে সাহায্য করি, ইটা থাকি আমরা নিজরে সাহায্য করা অয়, নিজরে সহযোগিতা করা অয়। ওই দোকা বল, মাশাআল্লাহ। সো নিজরে, ও ভাই, দিলাম, ওকে। নিজরে সাহায্য করা অয়, নিজরে সহযোগিতা করা অয়, এইটাই অইলো গি সবচেয়ে বড় জিনিস। আপনে আমি যে সময় একজন গরিব মানষরে সাহায্য করাম, এর মানে অইলো গি আপনে আমার অ্যাকাউন্টর মাঝে এই জিনিসটা সাহায্য করাম। ওকে, থুড়া খেলাও দেখাইলাই, মাতিও লাই, আপনারা প্লিজ কেউ আমরার উপরে রাগ করবা না বুলে আপনারা মাতইন, খেলাও দেখাইন, ধারাভাষ্য কিচ্ছু করইন না কেনে বা আসলে সরি আছে, ধারাভাষ্য চিনি না। খালি বল দেখাইরাম আর খেলা দেখাইরাম, আপনারা খেলা দেখউক্কা, উপভোগ করউক্কা। আর যে সবচেয়ে বড় যে জিনিসটা অইলো গি, এই যে বালা কাম কররা, অগুতা হুনউক্কা। আমজাদ ভাই, বাক্কা সময় ধরি নিরাই সিরাই আছইন। আমজাদ ভাই টায়ার্ড অইয়া, সকালে খেলাইও আইছইন আমজাদ ভাই কিন্তু ফুটবল। নায় নি? জি, সকালে, সকালে। সকালে ফুটবল খেলাইছইন, কিন্তু আমরা দেখছি না কিন্তু। না, গোল দিছইন নি না, সকালে না, গোল দিছি না। গোল মিস করিলিছি। ইদানিং খালি মিস কররাম। ইদানিং খালি মিস কররাম। আচ্ছা, আচ্ছা। ভাই, মিস অইমু না নি, কারণ যে আস্তা দিন বাংলাদেশো ফেকো চোখে খেলাই অভ্যাস। আচ্ছা। মানে আস্তা ধরি আইয়া তুমি অনে ইংলিশ লিগর মাঠো খেলাইতায়। এখন ইখান তো একটা বুঝার বিষয় আছে, বুঝছইন নি? জি, জি, জি। কারণ এর লাগি আস্তে আস্তে ম্যাচিং অইবো ইনশাল্লাহ। আর বিশেষ করি লন্ডন ইতা পিচাইন তো খেলাইলে খুব ফাস্ট খেলা লাগে। আপনারা ফাস্ট খেলা লাগে। এখানে বল খুব বেশি দৌড়ে, বিকজ মাঠ একবারে, মানে মিল, বাংলাদেশি কথায় মিল। এর লাগি shot, shot, no, no, লক্ষ্যভ্রষ্ট শট। বলে লক্ষ্য, গোলবার খুঁজে পায়নি, বাইরে চলে গেছে। So goal kick আপনারা দেখতা পাররা। সো ভিউয়ার্স সকল, আপনারা দেখরা, step by step খেলা চলের কিন্তু। আমিন ভাই জানইন নি আপনার খেলা কিন্তু খুব জমজমাট অর, হবায় যাইতা নি? যাই হোক, আমরা হবায় যাই। তো ব্যাস, আমরা লগে থাকউক্কা, আমরা আরক সাইডে যাইরাম। তো আমরা আরকটা পিচর খেলা দেখাই। ও, ও। দর্শক অকল কিন্তু কম নায় ভাই, আপনে কিতা মনো করইন? এর মাঝে যেন অনেক ভাইয়াইন অকল আইছইন, নিজর এলাকার খেলারে সাপোর্ট দিবার লাগি, ওটাও তো ধন্যবাদ। জি। মেঘর মাঝে অনেক, অনেক, অনেক দর্শক অকল আইছইন খেলা উপভোগ করার লাগি। কারণ ফুটবল একটা আকর্ষণীয় খেলা। কারণ ফুটবল অইছে গি একটা আকর্ষণীয় খেলা। ই খেলায় অনেকরে টানে। বাংলাদেশো জানো নি আমিন ভাই, একটা ফুটবল ম্যাচ যদি আয়োজন হয় গ্রামর মাঠো, তখন অকল আগে বুড়া অকলতে লাইন ধরি লাইন খেলা দেখবার লাগি, মুরব্বি অকলতে। তো মুরব্বি অকল থাকইন সব সময়, কারণ তারা এসে এনজয় করইন, তারা সাপোর্টিং কিন্তু আরো বালা খেলাইন প্লেয়ার অকলতে। ইখান জানইন নি আপনে? তো মুরব্বি অকল সব সময় সাপোর্ট করিয়া যাইন। আর বাংলাদেশো যদি কুনু গ্রাম অঞ্চলে খেলা হয়, তাইলে আব্দুল্লাহ ভাই, স্কোর কোন টিমর স্কোর দিতে চাইন? ভাই, কোন টিমর স্কোর চাইরা আপনে? আপনে কোন টিম সাপোর্ট কররা? আপনে আমারে ইটা জানাউক্কা, কোন টিমও জানতা চাইরা। আসসালামু আলাইকুম ভাই, ভালা আছইন নি? ভাই, পরিচয়টা দিবা। আর আপনার আজকে ম্যাচ যে খেলাইলা, কয়টা ম্যাচ খেলাইছইন? আমরা দুইটা ম্যাচ খেলাইছি, আমরা ওল্ডহাম তনে আইছি, প্রায় 5 ঘন্টা জার্নি করিয়া। তো আমরা সো ফার দুইটা গেম খেলাইছি, দুইটা আমরা জিতিছি। সকলে দোয়া করবা আমরার লাগি, আমরা যাতে ট্রফিটা লই যাইতাম পারি, অত দূর তনে আমরা আইছি। জি, জি না, মাছ আমরা খাইয়া আইছি। বাস, জি, আনছি, আনছি, আনছি। বাস। জি, বাস আছে, আমরা মিনি বাস আছে ইনশাল্লাহ, বড় মিনি বাস আছে। সকলে দোয়া করবা। ভাই, ওল্ডহাম কোন জায়গা থেকে আইছো? ওল্ডহাম তনে আমরা আইছি। Oldham, Oldham. Oldham, Oldham. জি, জি। ওল্ডহাম আর কোন এরিয়া নাই? জি না। ভাই, ওল্ডহাম টাউন সেন্টার থেকে। ওল্ডহাম টাউন সেন্টার। ওকে, ওকে, ওকে। তো কয়টা ম্যাচ খেলাইছইন ভাই? আমরা দুইটা খেলাইছি সো ফার, দুইটা জিতিছি। দুইটা জিতছইন? জি। কয় গোল দিছইন? 1-1। আপনি কয়টা দিছইন? জি না, আমি খেলছি না, আমি নেক্সট গেম খেলছি। তো আপনারা পয়েন্ট টেবিলর শীর্ষে আছইন? জি, জি, শীর্ষে আছি। আপনার গ্রুপর টেবিলর শীর্ষে নি? জি, জি। ওকে। তো দোয়া করবা। খুব ভালা খেলাইরা আপনারা। জি। আপনার লাগি দোয়া রইল। ইনশাআল্লাহ। জাজাকাল্লাহু খাইরান। তারার জোরখানি সবর পিছেদি নাম লেখা সুন্দর লাগে না? আসসালাম। ভালা আছইন ভাই? আলহামদুলিল্লাহ। কিছু কইয়া যাউক্কা, হ্যালো কইয়া যাউক্কা। ওকে, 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 ইনশাআল্লাহ। কিতা কইলা ভাই, আপনে? সবর দেখানি পিঠির মাঝে নাম উম লেখা সুন্দর লাগে। ও, সুন্দর লাগে আসলে। ইলা তো পয়লা দেখরাম। আর লাল জার্সির তো কোনো নামও নাই, নাম্বারও নাই। আসলে নাম্বার যখন থাকতো না নি ভাই, তে কওয়া গেল নে যে নাম্বার দি কইয়া কইয়া গেল নে যে অমুকে বল পাইছইন, ও নাম্বারে বল পাইছইন। আসলে ওই দেখো, তারা সুন্দর নাম লেখতেছইন। 1 টিম, 1 ড্রিম। বিএফএস না কিতা না BFC? BFC. BFC না নি? জি। Football club, one team, one dream. খুব সুন্দর। ভাই, রেড টিমে খুব ভালা খেলাইরা, আপনি একটু লক্ষ্য করুন। এলা, ক্যামেরা দেখছে বল। না ভাই, দুকাইতা না ভাই, তো ফুটবল খেলাইরা। তা ফুটবলর পাও রে ভাই, তা যে শক্ত ভাই। আলহামদুলিল্লাহ। বুঝছইন নি? আচ্ছা, রেড টিমর খেলা আপনার কাছে ভালা লাগে নি? আপনি কিতা মনে করইন? আমার দুই টিমরও ভালা লাগে। হ্যাঁ? দেখা যাক কিতা। খুব সুন্দর খেলাইরা তারা, না নি? আসলে প্রত্যেকটা টিমও শক্ত, বুঝা যার না কোন টিম চ্যাম্পিয়ন অইবা। তো আসলে স্কোর যে বিষয়টা, আমি ওটা মাততাম চাইরাম যে স্কোর যে বিষয়টা, স্কোর আসলে কওয়া খুব very difficult, because তিনটা পিচে খেলাইরা। জি? ভাই, তো ভালা খেলা, আপনারা তো টিম উঞ্চি ভালা খেলাইছইন। So far win কররা, তাই না? That's good, মাশাআল্লাহ। দোয়া করুন যেন আমরা ওল্ডহাম লইয়া দিতাম। জি, ভাই, তো কথা মাইকটা ভাই, না, না, ঠিক আছে। দোয়া চাই লোক আছে। ভাই, তো আপনি খেলিয়াইছইন তো দুই টিম। দুই গেম খেলাইছইন তো। দুই টিম, দুই গেম খেলাইছইন। আপনার আও, শান ভাই, আও। মাতুক আপনি। কিতা মাততাম? আপনার খেলা কিলা লাগলো? খেলা খুব আপনি খেলাইছইন তো দুই গেম খেলাইছইন। দুই গেম খেলাইছি আমরা, 1-0, 1-0। আমরা কি সেকেন্ড গেম আমরা থুড়া গোল অইতে অইতে সময় লাগছে থুড়া, এখানে লাস্ট মিনিটে গোল দিছি, ভালা অইছে। এটা আমরা আসলে ডিজার্ভ করছি। 0-0 অইলে এটা ফেয়ার রেজাল্ট অইলো না নে, 1-0 I think is a good result. R so far ভালা লাগের। Yeah, yeah. এখন আপনার পজিশন কিতা? মানে টেবিলর উপরে আছইন নি না কিতা? না সেকেন্ড রাউন্ড না থার্ড রাউন্ড? টেবিলর উপরে আছি। মানে এখনো আরো 6 ম্যাচ পয়েন্টস রইছে? ম্যাচ আর একটা রইছে, এক আর এক ম্যাচ রইছে। তারপরে? তারপরে নকআউট স্টেজ আর কি। নকআউট স্টেজ রইছে। হয়, মজা। আমরার প্রবলেম অইছে গিয়া থুড়া, কি আমরার প্লেয়ার্স তো বাক্কা দূর থাকি আইছইন। পয়লা couple of games energy আছে, বাদে তো একজনের ঘুম অইছে না, আইছইন। প্রবলেম অই গেল লেটার রাউন্ডো। সো হোপফুলি আমরা দোয়া করবা। Apart from me. বুঝছইন তো, আমরার লাগি হার্ড অই যায়। Yeah. Saturday night কাম করিয়া আইয়া আবার it's very hard. Focus up. You play very well. Yeah. I think so, আপনারা তো উইন করছইন। কওতে আমরা দেশো ইরাই জানি টিম লইয়া। ও, ওখানে তো আর হোকা, হোকা, হোকা। আমার নাম অইলো আপনার সান মিয়া, আর আমার দেশর বাড়ি অইলো বিশ্বনাথ গোয়াউরি গ্রাম, সিঙ্গের খাস। আমরা hopefully next year জানুয়ারিতে আমরা আশা করছি যে আমরা ওল্ডহাম থাকি একটা টিম, আমরা বাংলাদেশো যাইমু। আমরা টিমর নাম অইলো ওল্ডহাম ইউনিটি, বা ধরি লউক্কা অনো গিয়া আমরা টুর্নামেন্টও দিমু। এর মাঝে আমরাও মানে ঢাকা স্টেডিয়ামও আপনার খেলমু। বঙ্গবন্ধু স্টেডিয়ামও। বঙ্গবন্ধু স্টেডিয়াম আমরা খেলমু ইয়ো। আমরা গেম অর্গানাইজ করা আছে, সো আপনারা আমরারে দোয়া করবা, আর আপনারাও লাইভও দেখতা পারবো, ইয়ো শো লাইভ থাকবো। ওকে, আসসালামু আলাইকুম। এটা কোন সময়, মানে, নেক্সট জানুয়ারি। Next January? Next January, জি। আচ্ছা, আপনারা কিতা, মানে, বাংলাদেশর ইয়ের লগে কথাবার্তা? জি, জি, জি। ইটা আমরা সবটা অর্গানাইজ অই গেছে, খালি আমরা গিয়া লেখি, অই যিবো। এই ভাই আমরার বাংলাদেশ ভেরি ফেমাস মানুষ, সকলে চিনে। তো গিয়া থাকি সকলে ইনশাআল্লাহ। চান ভাইরে এক নামে সকলে চিনে, ইনশাআল্লাহ। দোয়া করবা কি আপনারা? জাজাকাল্লাহ খাইরান আপনারে। দোয়া আছে আপনার লগে, আপনে ভালা একটা টিম লইয়া যাইবা, উইন করবা। সামনে যাইবা আরো, ইনশাআল্লাহ। জাজাকাল্লাহ খাইরান। তো ভিউয়ার সকল, আমরা সাদা টিম আর লাল টিম। ও, সাদা টিম আর লাল টিম, দুইও টিমও I think so ভালা খেলাইরা। এখন রইদ উঠি গেছে ভাই, মেঘ গেছে গিয়া? জি অয়, মেঘ গেছে গি। আলহামদুলিল্লাহ। রইদ উঠি গেছে। তবে ওয়েদার কিন্তু ঠান্ডা ঠান্ডা রইছে। ওয়েদার কিন্তু ঠান্ডা আপনার। ওই দেখো, এক ভাই আইয়া, তাইন আরক দেশি ভাই, তাইন মনে হয় আজকে রেফারিগিরি কররা ইনো। এই ওকে? আসসালামু আলাইকুম ভাই, ভালা আছইন নি? আলহামদুলিল্লাহ। ইয়া আল্লাহ, বড় ভাই, নকল ভালা আছইন নি? বিজি আছে, মাতি লউকা ফোনে। ইনশাআল্লাহ। ইনশাআল্লাহ। ওখান আমরা দেখাইলাই আজকের এখানো যে টিম অকল আছইন, 2018-র যারা চ্যাম্পিয়ন অইছইন, তারার একটুক দেখি লউকা। ও 2018-ও যারা যারা খেলাইছলা, তারার টিমর পিকচার অনো দেখিলারা। বুঝছইন নি? সো, কোন কোন টিম আছলা এখানো? এর বাদে অখন কইলো কি 2017-র অনো আছইন, সব টিমরও তারা রাখছইন খুব সুন্দর করিয়া। অনেক হয়তো খেলাইছলা আগে, এবার নাই, এরকম অনেক আছইন, বুঝছইন নি? ও দেখি লউকা, সব টিমও এখানো আছইন। ওকে, ও দেখি লউকা, তারার কমিউনিটির লিডার্স অকল আইছইন, কমিউনিটির নেতৃবৃন্দ আইছইন। আপনার নাম পরিচয় দিয়ে আজকে খেলার খবর। ও, আচ্ছা। অর্গানাইজার। জি, বিসমিল্লাহির রহমানির রহিম। আসসালামু আলাইকুম রহমতুল্লাহি বারাকাতু। আমার নাম ফারুক মিয়া, আমি বিশ্বনাথ এইডর কমিটির একজন সদস্য এবং আমরা প্রত্যেক বছর এই খেলা দেই। আজকে 4 বছর ধরি আমরা এই খেলা দিরাম। আমরা মনে করি খেলার মাধ্যমে আমরার বিশ্বনাথ উপজেলার আটটা ইউনিয়ন নিয়া আমরা খেলা দেই। ইউনিয়নগুলা এখানো সব মিলন মেলায় পরিণত হয় এবং আমরা একে অন্যরে জানি, চিনি, সম্পর্ক গড়িয়া উঠে। আশা করি এর দায় আমরা এগুলা মিলন মেলায় পরিণত হয় এবং বিভিন্ন দর্শক আইন, বিভিন্ন ইউনিয়নর এবং উপজেলার বা আমরার সিলেটের প্রত্যেকটা এলাকার মানুষই খেলা উপভোগ করইন আইয়া দর্শক হিসাবে। আর আমরা ই খেলার থাকি যেগুলা আয় অয়, আমরা গরিব অসহায় মানুষরে আমরা সাহায্য করি। আমরা লাস্ট টাইম আমরা দুইজন রুগীরে আমরা সহযোগিতা করছি এবং এবারও আমরা যতটুকু আয় অইবো এগুলা নিয়া আমরা একটা গরিব ফ্যামিলির ঘর বানাইয়া দেওয়ার আমরা ব্যবস্থা করমু এবং এইভাবে প্রত্যেক বছর আমরা চালাইয়া যাইবার চেষ্টা করমু। আর যে যেখান থাকি দেখরা সবরে ধন্যবাদ দিরাম এবং যারা বিশ্বনাথবাসী পক্ষ থেকে সারা বিশ্বর মুসলিমরে ধন্যবাদ জানাই আমরা। এবং আপনারা সকলে দেখউক্কা, খেলাটা উপভোগ করউক্কা এবং লাইক দিয়া, শেয়ার দিয়া সবরে দেখার সুযোগ দেউক্কা। আর আজকে যে ভাইয়ে আমরারে এগুলা লাইভও নিছইন, তানরে ধন্যবাদ দেই। আজকে ইয়া খেলা দেখার সুযোগ করিয়া দিরা প্রত্যেকরে, এর দায় ধন্যবাদ জানাইছি। আমার বিশ্বনাথ এইডর পক্ষ থেকে সবাইরে ধন্যবাদ। যারা অংশগ্রহণ করছইন আইয়া খেলা, তারা প্রত্যেকরে আমরা ধন্যবাদ জানাইয়া আমার বক্তব্য ওখানো শেষ করছি। আসসালামু আলাইকুম রহমতুল্লাহি বারাকাতু। ধরো। জাজাকাল্লাহ খাইরান। ও যেটা কইছইন, সবটা রেকর্ড অইছে, ইনশাআল্লাহ। জি। ডাক দুকা বাইরে। না, কাম নাই। ওকে, ওকে, জাজাকাল্লাহ খাইরান। এরা ডাক। অন্তরা খেলা দেখাইলো কে? আর 20 মিনিট দেখাই দেন গিয়ে। ইনশাআল্লাহ, দেখাইলো কে? খুব সুন্দর লাগের আসলে টুর্নামেন্টটা। আসলে আমি খেলার প্রতি মগ্ন অইছিলাম, কেনে খুব সুন্দর খেলা আসলে এর লাগি। আসলে রেড টিমে খুব সুন্দর খেলা, এটা one two one passing. ভাই। আপনার নাম পরিচয় দেউক্কা, রেকর্ড অর সবটা। আচ্ছা। আপনার নাম কউক্কা, পরিচয় কউক্কা। আমার নাম ছাত্তি তো না নি? ছাত্তি তো। It's raining day, it's raining, বৃষ্টি, বৃষ্টি। আর ভেরি আনফর্চুনেটলি, আজকে বৃষ্টি, মেঘলা দিন, এই জন্য অডিয়েন্স আরও হইতো। But very nice tournament. আমার নাম আবুল কালাম আজাদ, আমার বাড়ি বিশ্বনাথ অলঙ্কারী ইউনিয়নের অলঙ্কারী গ্রামে। তো আমি খুব খুশি হইলাম আজকে টুর্নামেন্টে। It's very nice game here. So obviously it's raining now. So ঠিক আছে, এই সুন্দর গেম। আপনারা, hope everybody is enjoying. And আজকে সিলেট টিভি নি এটা? সিলেটি অনলাইন। সিলেটি অনলাইন, সিলেট। সিলেটি online. Sylheti online, very nice, very nice, very nice. তো আমরা খুশি হইলাম আপনারা আইছেন বাটে। এরপরেও দেখা যায় চমৎকার একটা গেম এই সুন্দর পার্কে। তো আমরা বিশ্বনাথ এইডে এটা আয়োজন করছে, grateful to Biswanath Aid, thank you. এরকম টুর্নামেন্ট আরও হবে এভরি বছর, আপনারা এনজয় করবেন। Thank you very much. আসসালামু আলাইকুম। জাজাকাল্লাহু খাইরান, জাজাকাল্লাহু খাইরান আপনারে, thank you আপনারে, খুব সুন্দর করি কইছইন। জি, আমরার কার কথা কইরা আপনে? আমিন ভাইর কথা? জি। কইতা নি আপনে কিচ্ছু, কইলে আরো? ওকে। জাজাকাল্লাহু খাইরান। তো বিশ্বনাথবাসীর পক্ষ থাকি ধন্যবাদ। জাজাকাল্লাহু খাইরান। ইকুন ভাইয়ে কইছইন, নামটা আমি পড়তে পারলাম না। রুবেল আহমদ ভাই, বিশ্বনাথবাসীর পক্ষ থাকি ধন্যবাদ। জাজাকাল্লাহু খাইরান ভাই, thank you আপনারে। আপনে বিশ্বনাথবাসীর পক্ষ থাকি ধন্যবাদ জানাই। আপনারা দেখতা পাররা খেলা, ওই দেউক্কা, ক্লিয়ার দেখতা পাররা নি অখান কইবা। আর খেলাটা খুব সুন্দর চলের। রেড টিমের গেছে বল, দেখা যাক ভাইয়ে কিতা করইন। ভাইয়ে একটা পাস দিছইন সাইডে, দেখা যাক one two one ভাইয়ে করবা। খুব সুন্দর একটা পাস দিছইন। I think so সম্ভাবনা গোলর, গোলর সম্ভাবনা না, কিন্তু বারা গেছে, বারা গেছে কি? I think so corner shot, corner. দেখা যাক কর্নার শটে আমরা গোল একটা দেখতাম পারি নি। I think so ভাইয়ে খুব সুন্দর করি খেলাইরা, দেখা যাক কর্নার শটে কিতা দেখা যায়। গোল অওয়ার সম্ভাবনা থাকবো ইনশাল্লাহ। গোল অই গেছিল, no, again, again. এখনো বিপদ, বিপদ কাটেনি, বিপদ কাটেনি। না, এখনো বিপদ কাটেনি, গোল অওয়ার সম্ভাবনা কিন্তু না। আসলে good save, keeper, well done, well done keeper, well done keeper. খুব সুন্দর খেলা খেলছইন ভাইয়ে। আসলে গোল অইছে না, ব্যাড লাক। যে সেভ করছইন। আপনার কাছে আজকে খেলাটা কেমন লাগে আমিন ভাই, একটু কইবা নি? ভেরি নাইস লাগে ভাই। আপনে এনজয় কররা নি খেলাটা? খুব বেশি এনজয় কররাম, মানে এক লগে তিন খেলা দেখরাম। ইলাখান তো সব জাগাত অয় না, স্পেশালি লন্ডনো খালি ইতা অয়। একদিনে ভাই, একদিনে বাংলাদেশো এক মাঠো তিনটা খেলা দেখছইন নি কতদিন? না, তিনটা খেলা দেখছি না ভাই। তবে একদিনে খেলা শেষ অই যায় টুর্নামেন্ট, ইটা দেখছি। 2 মিনিট বাদে জানো। ভাই, একদিনে, এক মাঠো তিন পিচ। এক মাঠো তিন পিচ, এক লগে ছয় টিমে খেলাইরা। এর বাদে একদিনে গিয়া খেলা ফাইনাল অই যিবো, শেষ। বাঁশি, বাঁশি। ভালা আছইন নি? ভালা আছইন? আলহামদুলিল্লাহ। দেখাইরাম একটু। গেম চলের। মানুষ সেটিং করা লাগে। ওইগুনে লাইক ওয়াও, মাশাআল্লাহ, টপ ওয়ান। ওকে, ইনশাআল্লাহ। That's cool. You're gonna show only the final or final দেখাইবা? Semi-final. Semi-final, final. কোনটা? ইনশাআল্লাহ, ওই একটা সিঙ্গাম পাইলে একটু মাতিলাই। একটু মাতিলাই, একটা। হ্যাঁ? ওকে, ওকে, ইনশাআল্লাহ। লাকিলি মেঘ থুড়া স্টপ অইছে। না, মেঘর বার চাইরাম, 4 o'clock মেঘ দিব। I don't think it's gonna stop. Yeah. না, 5 o'clock. It's gonna stop? 5 o'clock. Stop অইব। Oh, no. Exactly. Weather থামে। থামে। দেখলে। Yeah. হয়তো স্টার্ট অইছে। Start অইছে, yeah, it's gonna start now. I don't think it's gonna be closed, like, finish until 6 o'clock. Yeah? 7. You know what? I'm thinking of doing it. You know what it is? পয়লা মাইন্ডও তুমি আশা করি আপনারা দেখরা, এনজয় কররা। আমরা আসলে ধারাভাষ্য কইতাম পারি না, খালি জাস্ট আপনারারে দেখারাম আর এনজয় কররাম। আমরার লগে আরো ভাইয়াইন অকল জয়েন অইছইন, একটু হ্যালো কইলে আমরা বাইরে একটা সেকেন্ড। আপনারা এইবার আসলে নাই, ফেস দেখলে সবে চিনবা। আলহামদুলিল্লাহ, আমার বড় ভাই, মায়ার ভাই, সিনিয়র ভাই। সো, আজকের দিনে গেইমো আইছইন, মেঘর কিলাখান লাগের একটু কইবা নি ভাই? Different feelings. মেঘর মাঝে খেলা দেখতে আর একটা আরাম। তো দেখরাম, দেখা যাউক। জানরাম না কে কার লগে খেলে, because I am not from Biswanath, so it's not familiar faces. But কে কোন গ্রামর জানরাম না, কোন গ্রুপর। নাইস লাগে দেখতে। Yeah, but so far it's good. মাশাআল্লাহ, আমরা এই যে ভাই নানি, আমরা লাগি লন্ডন বাংলার যে একটা পেজ আছে, এটার প্রতিষ্ঠাতা, প্লাস হলো কি আমরার ফেসবুকও যে পেজ অকলর যে জন্ম হইছে এই ভাইর মাধ্যমে, আমরার ব্রিটেনও যেরকম কইন না কেন আছে, আমরার পেজ অকল হইছে। আলহামদুলিল্লাহ, এই ভাই আমরার প্রথম স্টার্ট করছইন, তার কাছ থেকে অনেক জিনিস শিখছইন, আমরা ওখানে অনেক জিনিস লার্ন করলাম। সো দোয়া করবা আমরার এই ভাইর লাগিয়া, ভাইর মাধ্যমে আমরা অনেকে আজকে আলহামদুলিল্লাহ শিখছি, জানছি, আমরা করতাম পারলাম, দেখাইতাম পারলাম। সো এরকম বড় ভাই অকল আমরার দরকার। কিতা কইন ভাই? একটু কইবা না? জি, জি, thank you. নাজ ভাই পিছে আসলা। জি, নাজ ভাই আসলা। ও নাজ ভাই, কই যাও? আউকা দে। হ্যাঁ। না, ঠিক আছে। Social media is good platform to explore, marketing. নাজ ভাই, কউক্কা কিছু। নাজ ভাই, কিছু কউক্কা আপনারে। আসসালামু আলাইকুম, ভাই বইন, যেন যেখান থাকি দেখরা, সহযোগিতা করবা, লাইক দিবা, শেয়ার করবা। আমরা আছি, নাজ ভাই অলওয়েজ এনকারেজ করে। আমরা আছি স্টেপনির astro. Like and share. Like মানে, লাইক বাঙালি লাইক মানে কিতা বা? পছন্দ করা নি না? লাইক আমি জানি না কিতা কই, স্পেশালি আমি তো সব লাইভও থাকি না নি। আমি কই, "Don't like until you don't like something." বুঝছেন? লাইকর বাটন মারবা না, যদি আপনি লাইক করইন না। ও, জাজাকাল্লাহ খাইরান। যদি আপনি লাইক করইন না, তে লাইকর বাটন মারবা না, কারণ আমরা তো এমন জিনিস দেখাই রাখি না, আপনি লাইক করইন না, বাদে আমরা কথা কারণে লাইক করইন, বাদে কইবা, "দেখলা নি, তার কথায় লাইক করলাম, যে করলাম", হ্যাঁ? না, আমি কই আর কি, লাইক করবা আর শেয়ার করবা। সো আমি অ্যাকচুয়ালি খাঁটি বিশ্বনাথি, তিনজন, আমরা তিনজন team. My team is Biswanath Community Association. ও, অনো খেলরা, ইয়াংস্টার, ইয়াংস্টার এরা। কিলান খেলরা তারা? এরা আখলাক ভাইর একটা। একটা জিতছইন এক টিম, এক গেম, আর ড্র এক গেম, আর ও 3 নম্বর গেম রইছে। তারা, আশা করি তারা নেক্সট রাউন্ডও যাইবা। নাজ ভাই, আমি এক জিনিস আমার খুব ভালা লাগছে, আজকে অনেক দর্শক অকলরে বারবার কইছি, ভাইও এটা ভালা পাইবা। তারা ফুটবল গেম খেলাইয়া যে টেকাটা ফান্ড কররা, এটা তো একটা অসহায় গরিবর লাগি ঘর বানাইয়া দিবা। এই থিঙ্কিংটা আপনারা কিলাখান আইলো? এটা তো বিশ্বনাথ এইড যে চ্যারিটি, গত 4-5 বছর ধরি তারা এই টুর্নামেন্ট আয়োজন করইন, সব সময় তারা ও আস্টো করইন। এটা স্টেপনি অইলো গিয়া heart of tower Hamlet. বাঙালি কমিউনিটি। জি, বাঙালি কমিউনিটির হার্ট অইলো এখানো। এর লাগি তারা সব সময় অনো খেলাটা আয়োজন করইন। বাট টিম অকল আইন আস্তা বিভিন্ন জাগা থাকি, আস্তা ইউকে থাকি। ওল্ডহাম থাকি এক টিম আইছইন। ওল্ডহাম তো জানরা 300 মাইল দূর অয়। ইন থাকি চিটাগাং যাইতে। ফ্রান্স থাকি আইছইন, ভাই যাইতা নায় মনে হয় আর ব্যাক। ফ্রান্সর ভাই আমার আশা করি আর যাইতা নায় আর ব্যাক। যাইবা নি? তো ফ্রান্সো তো ইনো কুনু কাম কাজ বেশি নাই বালা। আমরা সারাও লন্ডন আর ইংল্যান্ডর ভিতরে কাম কাজ চলের বালা। বা এটা বাদেও আমি এটা ঢং কররাম, কুনু কেউ আঘাত দিবা না, এটা জোক কররাম আমরা। বাট এটা বিশ্বনাথর মাঝে আর কি open age, so 12 বছর থাকি আপ, যত বছর ধরি আপনে আটতা পাররা, খেলতা পাররা, আইয়া ইনো সহযোগিতা করতা পারবা। এবার 12টা টিম লইয়া আইছইন আমরা বিশ্বনাথ এইডর এরা, ওখানে আছইন আমরা চ্যারিটির, যারা চ্যারিটির ইনচার্জ এরা আছইন, আপনে দেখছইন কিবা। সো উইকটা একটা আমি, আমার আর কি আশা রইলো অন্য যে থানা অকল আছইন, ডিস্ট্রিক্ট আছইন, এরা শুধু সকলেও অমলা আয়োজন করইন, যে ফুটবল নায়, ব্যাডমিন্টন আছে, ক্রিকেট আছে, যে কুনু ধরনের খেলা দিকে যে আপনে, ও যেন আমরা ইয়াংস্টার তো অনেক ইয়াংস্টার নষ্ট অই যাইরা, বেপথে যাইরা গি। আর এখন তো recently, you know what's happening in Tower Hamlets. Yeah, tower হ্যামলেটসও তো দেখছইন যে বাক্কা কয়েকটা ঘটনা ঘটি গেছে। খালি বাঙালির কমিউনিটির নায়, অন্য মিক্স কমিউনিটির এরা। সো খেলায় কিন্তু আপনার একটা ধ্যান রাখে, আপনার একটা ডাইরেকশন রাখে। খারাপ পথ থাকি আপনারে, আপনে তো, আপনে আয়দা ইসলামিক পথো যাইতা, আর নায় যে একটা আপনে বালা পাইন ওটা যাইতা। সো খেলাধুলা যদি আপনার বালা পাইন, তে আলহামদুলিল্লাহ। সকলরে আমরা কইরাম না খালি ইসলামিক আলিম অই যাউকা আর মৌলানা অই যাউকা। আপনে যদি খেলা দিকে যদি একটা বালা একটা যদি আপনার আকর্ষ থাকে, তে আপনে খেলার দিকে জো করবা, ধ্যান দিবা। খাস করি ভাইয়াইন অকল, ইয়াংস্টার অকল বা যেরার হুরুতা 12-14 বছর অই গেছে, আপনারা একটু ধ্যান দিবা, তারারে খেলার দিকে আগ্রহী আনবা, আর নায় লেখাপড়ার দিকে। তারা দেখতে অইবা ছেলে এরা কিতা করের, কোন পথে চলের। আমরা আগে একটা আশা যেনে ও এর লাগি একটা আরম্ভ অইছে, ই টুর্নামেন্ট আরম্ভ অইছে। আর যে ফান্ড গুনতা, যে গুনতা দলা করা অইবো, ইটা সারাও ইটা চ্যারিটির কাজো লাগবো, উন্নয়নর কাজো লাগবো বিশ্বনাথর ভিতরে আর কি। তো আপনারা চ্যারিটিত গিয়া দেখতা পারবা, তারার যেটা যেটা ফান্ড দলো কিতা কিতা কাম করছইন না করছইন ওটা। জাজাকাল্লাহ খাইরান নাজ ভাই। মুরব্বি লাখান speech. Great. Thank you. বড় ভাই, আমরা না, সোশ্যাল মিডিয়া যারা আছে, জি, আচ্ছা, জাজাকাল্লাহ। ইউথ অকলরে মোস্টলি স্পোর্টসর দিকে বেশি দেওয়া উচিত, তখন তারা অন্যান্য চিন্তা থাকি তারা হরিয়া থাকবো। Yeah, you mentioned about Tower Hamlets recent, some of the incidents. Youth should get involved with the sports, so they're not gonna focus on other things. কারণ বিজি থাকে, ঘরো বইয়া গেম খেলে, গেমো ভায়োলেন্স জিনিস অকল শিখে। So it's good to get involved with the sports, and I welcome everybody to get involved. Any form of sports. Yeah, that's it. জাজাকাল্লাহ খাইরান ভাই, খুব সুন্দর করি কইছইন, আলহামদুলিল্লাহ। আমরা দেখলাম আরো মায়ার ভাই আইছইন, খুব ইনভাইট করছইন গত কয়দিন আমরার লগে, কাউসার ভাই। আপনারা অনেক কমেন্ট দেখছইন কাউসার ভাইর, আমিনুর ভাই খালি আউক্কা, খালি আউক্কা, আইজকে আইছি। ও কাউসার ভাই কিছু কউক্কা আইজকে ইনশাআল্লাহ। জি। বিসমিল্লাহির রহমানির রহিম। বিশ্বনাথ aid charity football tournament আয়োজিত আজকের এই টুর্নামেন্টে আমার খুব মায়ার ভাই আমিনুল ভাই তান চ্যানেল উপস্থিত হইছইন। আমি এর লাগি চ্যানেল ইটা খালি আমার নায় ভাই, চ্যানেল ইটা আমরা সব আমরা সকলর, কিন্তু আমিনুল ভাইরে আমরা সকলে চিনি গতিকে আমরা কইরাম, আসলে খুব পরিচিত মানুষ। আর প্রায় সময় আলহামদুলিল্লাহ তাইন যে লাইভগুলা তুলিয়া ধরইন, আসলে অনেক শিক্ষণীয় জিনিস আছে, আমরা আসলে খুব ভালা লাগে। আর বিশেষ করি আজকে যেরা আইছইন 12টা টিম, সকলরে আমরা thank you দিরাম। আর আমিনুল ভাই, খুব ভালা লাগছে, আপনারার চ্যানেলে আমরা সবসময় লগে থাকমু ইনশাল্লাহ। আর আমি খেলাইছি জি অয়। আমরার এদিকে পয়লা যে ম্যাচ হইছে, আমরা এই ম্যাচো দুইটা গোল দিছি। আর পরের বাদর ম্যাচো আমরা কোনো গোল হইছে না, ড্র হইছে। আর লাস্টর ম্যাচ আমরা একটা গোল খাই দিছিলাম আর কি। তো ইনশাল্লাহ দেখি আমরা কিতা করা যায়, সেকেন্ড রাউন্ডো উঠতে পারলে চান্স আছে ইনশাল্লাহ। আর আমার লগে আছইন আমার বিএফসি ক্লাবর সবসময় আমার বিএফসি মানে হইছে আমরা বিশ্বনাথ ফুটবল ক্লাব, যেটা আমরা আস্তা বিশ্বনাথ লইয়া কররাম। বিশেষ করি আমরা বিশ্বনাথর মাঝে আমরা চাইরাম সবসময় ফুটবলার যাতে মনে রাখা আরো উঠতা। বিশ্বনাথ ক্রিশ্চিয়ান এসোসিয়েশনের সভাপতি ও আমার ভাই আছলা, আসলে সবসময় ও বিশ্বনাথরে আমরা চাইরাম আর কি, ধরো খেলাধুলার প্রতি আরো ইয়ে করতাম। ইনশাল্লাহ ভালা থাকবা সকলে, যেরা লাইভ দেখরা আর শেয়ার করউক্কা আর দোয়া করবা আমরার লাগি। আমার লগে আছইন আমার ভাই, কিছু মাতো। বিসমিল্লাহির রহমানির রহিম। আসসালামু আলাইকুম। আশা করি আপনারা সব ভালা আছইন, যেরা দেখরা আমরার লাগি দোয়া করবা। আমরা BFC football team লইয়া আমরা লন্ডনর মাটিত খেলাইরাম। পয়লা ম্যাচ আমরা 2 গোলে জিতছি, বাদর ম্যাচ আমরা 1-1-এ ড্র করছি, আর এক ম্যাচ 1-0 গোলে হারছি। ইনশাল্লাহ সেকেন্ড রাউন্ডো যাইবার আশা আছে, আপনারা আমরার লাগি দোয়া করবা। আর ই চ্যানেলর দর্শক যেরা আছইন, তারারে আমার সালাম, আমরার লাগি দোয়া করবা ইনশাল্লাহ। আমার ছোট ভাই জুয়েল, হে আমরা বিশ্বনাথ আলেরা, তার দোকান আছে জুয়েল মোবাইল গার্ডেন, ইনশাল্লাহ। হে কিছু কইলো? না, আগে মাতিছেন। ওকে, তার ভালা থাকইন জানো। তুমি কিছু মাতিলাও? কইলাও, হ্যালো কইলাও, হ্যালো কইলাও। নাম কইলাও, what's your name? My name is Yasin. Yasin, how old are you, Yasin? I'm 11. Why do you come here today? To watch my uncle play. Huh? To watch my uncles play. Okay, your uncle, who's your uncle? What's your uncle's name? Jubal Ahmed and... Play well? Yeah. Are you sure? Yeah. Okay. ওকে, ভালা থাকবা। আসসালামু আলাইকুম। Okay, জাজাকাল্লাহ খাইরান। জাজাকাল্লাহ খাইরান। জাজাকাল্লাহ খাইরান। আসলে আপনারা হুনছইন আমরার কাউসার ভাইর মাত। কাউসার ভাই কিতার লাগি বিএফসি, মানে বিশ্বনাথ ফুটবল ক্লাব, বড় একটা আয়োজন করতা চাইরা, টুর্নামেন্ট বা বড় একটা টিম বানাইতা চাইরা। আর মূল উদ্দেশ্য কিতা ভাই আপনারারে কইছইন। আপনারা দেখতা পাররা যে এখানো অনেক ধরনের ব্যানার আছে, তারার বিশ্বনাথ aid UK charity football টুর্নামেন্টের। বিশ্বনাথ এইডকে ধন্যবাদ জানাই এত সুন্দর এবং সাবলীল একটা ফুটবল উপহার দেওয়ার জন্য। বিশেষ করে লন্ডনের সমস্ত, ইংল্যান্ডের সমস্ত খেলোয়াড়বৃন্দ এবং বিশ্বনাথবাসী এখানে মিলন মেলায় পরিণত হয়েছে। তাই সবাই পক্ষ থেকে আমি বিশেষ করে বাংলাদেশের ভাইদেরকে, বিশেষ করে আমাদের বিশ্বনাথের ভাইদেরকে প্রবাসীর পক্ষ থেকে ধন্যবাদ জানাই। ওকে, আসসালামু আলাইকুম। ধন্যবাদ গৌস আলী ভাই। আমি আমাদের বিশ্বনাথ এইডের ট্রাস্টি ফারুক মিয়া সাহেবকে কিছু বলার জন্য অনুরোধ করছি। বিসমিল্লাহির রহমানির রহিম। আসসালামু আলাইকুম রহমতুল্লাহি বারাকাতুহু। আমি সবরে ধন্যবাদ জানাই আজকে যেনে ফুটবল খেলা। খেলার সব দর্শক আমাদের বিশ্বনাথের উপভোগ কররা এবং বৃষ্টির মাঝেও সবে খেলা দেখরা, সবরে আমার পক্ষ থেকে, বিশ্বনাথ এইটের পক্ষ থেকে ধন্যবাদ জানাই। এবং বিশ্বনাথ এইট কর্তৃক আয়োজিত যে খেলা আমরা 4 বছর ধরি, আজকে 4 বছর হলো আলম ভাই, করতেছি। আপনার নাম, পরিচয় আর আজকে একটু খোলা মুখা। সাহায্য সহযোগিতা করার জন্য এই খেলা এবং আসসালামু আলাইকুম। বিশ্বনাথ এইট কর্তৃক আয়োজিত, 4 বছর হলো আজকের টুর্নামেন্টে, বিগত 3 বছর, আজকে 4 বছর টুর্নামেন্ট চলছে। আমি সোনারগাঁ রেস্টুরেন্টের পক্ষ থেকে বিগত দিনেও তাদের সাথে, বিশ্বনাথ এইটের সাথে ছিলাম, আজকেও আছি। এই জন্য আমি অত্যন্ত আনন্দিত। আজকে তো সুন্দর পরিবেশে খেলা পরিচালনা হচ্ছে, এই জন্য বিশ্বনাথ এইট কর্তৃপক্ষকে আমার অন্তরের অন্তঃস্থলে অত্যন্ত ধন্যবাদ জানাচ্ছি। এবং যারা আজকে টিমে বিশ্বনাথবাসী যারা অংশগ্রহণ করছে, প্রত্যেক বিশ্বনাথবাসীকে আমার পক্ষ থেকে আন্তরিক ধন্যবাদ। আগামীতে বিশ্বনাথ এটা আরো বড় পরিসরে এটা খেলা আয়োজন করবে, এটা আমি বিশ্বাস করি। এবং আমার পক্ষ থেকে আমি তাদেরকে ইতিমধ্যে বলেছি, আজকে বলতেছি, যদি যে ধরনের সাহায্য সহযোগিতা লাগে আমি তাদের পাশে আছি, ভবিষ্যতে থাকবো ইনশাল্লাহ। আর বিশ্বনাথবাসী সবাইকে আহ্বান জানাচ্ছি আজকের খেলা উপভোগ করার জন্য এসে। অত্যন্ত সুন্দরভাবে খেলাটা পরিচালনা হচ্ছে, আপনারা এসে খেলাটা উপভোগ করেন এবং বিশ্বনাথ এইটকে সহযোগিতা করেন। ধন্যবাদ সবাইকে। একটি charity football tournament. এই টুর্নামেন্টের উদ্যোক্তা বিশ্বনাথ এই আসসালামু আলাইকুম। আমরা এখন আমার ক্লোজ ফ্রেন্ড আছইন, আমার বড় ভাই, তান লগে একটু মাতাইমু, আমরার কয়েস ভাইর লগে। কয়েস ভাই অইলা গিয়া আপনারা জানইন, টিভি ওয়ানর senior reporter, plus অইলো গিয়া লন্ডন বাংলা ভয়েস যেটা আছে, এটার প্রতিষ্ঠাতা। অলসো কয়েস ভাই অইলো গিয়া আমরার বিশ্বনাথ এইডর secretary, general secretary. আর এর বাদে আরো একটা তান পরিচয় দিলে, তাইন একজন বালা গোলকিপার। আপনারা লাইভও দেখছইন, বাট গোল একটা মনে হয় খাইলিছইন, আচ্ছা, এগু কেউ দেখছইন না বালা। কয়টা খাইলিছইন, আল্লাহ, ওকে। কয়েস ভাই, আজকে আপনারার এই বিশ্বনাথ এইড সম্পর্কে কিছু কইবা, মানে আজকে খেলা সম্পর্কে কইবা। ধন্যবাদ, আমিনুল ভাই। আমরার এই টুর্নামেন্টটি 2017 সালে অনুষ্ঠিত হয়। আর আমাদের এই বিশ্বনাথ এইড ইউকে প্রতিষ্ঠা হয় 2008 সাল থেকে। আমরা এই দেশে চ্যারিটি কার্যক্রমের জন্য শুরু করেছিলাম এবং এটি আস্তে আস্তে বড় হয়েছে। আমরা অনেকগুলা কাজ করে থাকি। আর আমরা যে এই 2017 থেকে যে টুর্নামেন্টটি শুরু করেছি, এটি একটি উদ্দেশ্য হচ্ছে প্রতিবার আমরা এক একটি টার্গেট নিয়ে করি। তো এইবার আমরা একটি ঘর বানিয়ে দিব, এই উদ্দেশ্য নিয়ে এই টুর্নামেন্টটি আমরা করেছি। তো আশা করতেছি আমরা প্রায় 2000 পাউন্ড সেভ হবে। তো আরো ঘরের জন্য আরো লাগবে, পরবর্তীতে আমরা আপিল করব। বাট আমাদের এই উদ্দেশ্য নিয়ে আরেকটি হচ্ছে যে আপনারা দেখতেছেন এখানে প্রচুর বিশ্বনাথী ইয়াং স্টার এখানে এসেছেন, যে সিনিয়ররা এসেছেন, প্রবীণরা এসেছেন, জুনিয়ররা এসেছেন, অনেকের মানে আস্তা ইউকে থেকে এখানে এসেছেন, একজনে একজনের সাথে ফ্রান্স থেকে, ইভেন ফ্রান্স থেকে হয়েছে, আমি আপনার কাছ থেকে শুনলাম। সো এটা একটা বড় একটা জিনিস, সকল বিশ্বনাথী অকলর মিলন মেলা হয়। অনেকে অনেক জায়গায় ছেলেদেরকে নিয়ে যেতে পারেন না, এখানে ছেলে মেয়ে সহ আসতে পারেন, পরিবারের সবাই নিয়ে আসতে পারেন। আমি মনে করি এটি একটি আমাদের সফলতা। সফলতা, of course। আর সবচেয়ে বড় জিনিস অইলো গিয়া খেলাইলেও সকলর মিলন মেলা অইলো, প্লাস অইলো গিয়া একজন অসহায় মানুষর একটা লাইফ লঙ্গর লাগি তার মানে ঘর বানানি অইলো, যে ঘরো মানুষ থাকবা, কোরআন তিলাওয়াত করবা, ইবাদত বন্দেগি করবা, কত সওয়াব অইবো, চিন্তা করি দেখরানি। ইটা আপনে কিলাখান দেখইন? তো এইটা তো অবশ্যই এটা সওয়াবের কাম। আমরা অলওয়েজ চেষ্টা করি যে ছোটখাটো হইলেও একটি ভালো কাজ করা, সওয়াবের কাজ করা, নেক উদ্দেশ্যে যদি সামান্য জিনিসও করা হয়, এটা একটা বড় কাজ। আল্লাহ কবুলের মালিক। আর আমরা চেষ্টা করতাম সব সময় এই ধরনের ভালো কাজে উদ্বুদ্ধ করতাম। তো আমাদের এবারকার টুর্নামেন্টও আটটি প্রতিষ্ঠান স্পন্সর করেছে, আমি তাদেরকে ধন্যবাদ জানাই, কৃতজ্ঞতা জানাই। তারা সহযোগিতা ছাড়া আমরা এটা হইতো না। যারা অংশগ্রহণ করছেন তারারও আমরা ধন্যবাদ জানাই, তারা যে আমাদের এই টুর্নামেন্টে অংশগ্রহণ করছেন। জাজাকাল্লাহ খাইরান ভাই, জাজাকাল্লাহ খাইরান। দেখউক্কা, কয়েস ভাই যে জিনিসটা কইছইন, ছোট একটা কামও, আপনে ইভেন যদি ছোট একবার যদি সুবহানাল্লাহ কইন, ইটাও কিন্তু আপনে অনেক সওয়াবর অংশগ্রহণ করি দিবা। ওকে, আমরা এখন থুড়া খেলা দেখাইলাই ইনশাআল্লাহ। ধন্যবাদ রঞ্জু ভাই, রঞ্জু ভাইরে ধন্যবাদ জানাইলাম। রঞ্জু ভাই আউক্কা, আপনে মাইক নেউক্কা আর অন্য করে দেউক্কা। Thank you, আপনারে আমারে সময় দেওয়া লাগি। ধন্যবাদ আকলাক ভাই। আমরা এখানে উপস্থিত আছইন আরো বিভিন্ন জন। এখন আমি আলম ভাই আইছইন, যিনি আমরার সোনারগাঁ স্বত্বাধিকারী এবং গত তিন টাইম থাকি আমরার স্পন্সর করইন, আমরার বিগেস্ট স্পন্সর সোনারগাঁর আলম ভাই। আলম ভাই, আমরা কইমু এই টুর্নামেন্ট সম্পর্কে কিছু কওয়ার লাগি। ধন্যবাদ। ধন্যবাদ রঞ্জু ভাই। সর্বপ্রথম ধন্যবাদ জানাই বিশ্বনাথ এইডরে, তারা আজকে 4 বছর যাবৎ এই টুর্নামেন্টটা কন্টিনিউ করে আসছেন, তাদেরকে অত্যন্ত কৃতজ্ঞতা জানাই। বিশ্বনাথবাসীকে তারা এই টুর্নামেন্টের মাধ্যমে একত্রিত করার সুযোগ করে দেন, এজন্য বিশ্বনাথ এইডকে আমার অন্তরের অন্তঃস্থল থেকে ধন্যবাদ। ধন্যবাদ জানাই প্রত্যেক টিমকে যারা আজকে অংশগ্রহণ করেছেন। হার জিত বড় কথা না, আজকে আপনারা অংশগ্রহণ করেছেন, এটাই সবচেয়ে বড় কথা। আজকের খেলাটা অত্যন্ত সুন্দর সুন্দর পরিবেশে পরিচালনা হচ্ছে। সর্বপ্রথম আমি আমার বিশ্বনাথবাসীর সবাইকে উদাত্ত আহ্বান জানাই, যারা এখনো আসেন নাই, এসে আজকের এই খেলাকে সুন্দরভাবে সম্পন্ন করার সুযোগ করে দেবেন এবং বিশ্বনাথ এইডকে সহযোগিতা করবেন। এবং ধন্যবাদ রঞ্জু ভাই, কোয়েস ভাই এবং বিশ্বনাথ এইডের প্রত্যেককে। সর্বোপরি আমি আজকে এই খেলার অংশগ্রহণ করতে পেরে নিজেকে অত্যন্ত ধন্য, গর্বিত মনে করছি। এবং রঞ্জু ভাই যেটা বলেছেন, বিগত দিনে আমি এই এইডের স্পন্সর হিসাবে কাজ করেছি, আজকেও আমি এই টুর্নামেন্টের স্পন্সর হিসাবে আছি। আগামীতেও বিশ্বনাথ এইড যদি চায়, আমি তাদের পাশে থাকবো। বড় পরিসরে যদি তারা আরো বড় পরিসরে ফুটবল পরিচালনা করে, বিশ্বনাথ এইডের সাথে আমি থাকবো। এটাই আশাবাদ ব্যক্ত করে আজকের খেলা সুন্দর সম্পূর্ণভাবে সার্থক হবে, এটাই আমি আশাবাদ ব্যক্ত করে আজকের বক্তব্য এখানে শেষ করি। সবাইকে ধন্যবাদ। আসসালামু আলাইকুম। না, কইরাম, এরা হোয়াটসঅ্যাপর ব্যবসায়ী। বাইরে কিতা মাতউক্কা, জি। জি, আপনে মাতউক্কা। মাতউক্কা, মাতাইলউক্কা আপনে। আজাদ ভাই, যে লন্ডনর বিশিষ্ট কমিউনিটি নেতা এবং রাজনীতিবিদ, তাইন কিছু কইবা, এগুলো লাইভ চলের। আমার বিশ্বনাথর বিভিন্ন মুরব্বী, আজাদ ভাই, তৈমুস ভাই এবং গৌস আলী ভাই আইছইন, তারারে আমরা বিশ্বনাথ এইডর পক্ষ থাকি ধন্যবাদ জানাই। এবং আপনারা এই সিলেট অনলাইনে আপনারা আমরারে আজকে সম্প্রচার কররা, সারা ওয়ার্ল্ড ওইগু দেখর, বিশ্বনাথ থাকি বিশ্বনাথর খেলারে সবে দেখরা। আপনারা আমরার মুরব্বী হিসাবে আপনারা কউক্কা, আমার তৈমুস ভাই হলো, আচ্ছা, আজাদ ভাই কউক্কা, 1 মিনিট, সকলরে একটা ধন্যবাদ দিলাউক্কা। হ্যাঁ। এটা লাইভ না? সিলেটি অনলাইন। সিলেটি অনলাইন। অননি? ও, thank you, Sylhet TV. Sylheti online, thank you. তো আমি অত্যন্ত আনন্দিত এবং গর্বিত। আজকে যে টুর্নামেন্ট হচ্ছে এখানে, এটা লন্ডনের heart of East London, যেখানে বাংলাদেশি অধ্যুষিত এলাকা এখান। আমরা খুব প্রাউড ফিল করছি এখানে। যদিও বৃষ্টির দিন, একটু মানুষ আরও হয়তো ঘর থেকে আসতে পারে নাই, আসার ইচ্ছা ছিল। তো আমি খুব খুশি হলাম, এই যে বিশ্বনাথ এইডে আজকে যে টুর্নামেন্ট করছে, এটা কন্টিনিউ করতেছে। আশা করি আগামীতে আরও সুন্দর হবে, আমি এই প্রত্যাশা করি। এবং আজকে আমরাও লোকাল থাকি, তো আমরা স্পেশালি আমরা আজকে যে স্টেপনি গ্রিন পার্কে যে টুর্নামেন্ট হচ্ছে, আমরা খুব আনন্দিত এবং গর্বিত। আপনারা যারা দেখতেছেন আমাদেরকে, আশা করি উপভোগ করবেন, করতেছেন। তো আমি বলেই আমার সংক্ষেপ বক্তব্য। Thank you. বিসমিল্লাহির রহমানির রহিম। আসসালামু আলাইকুম। আমার দেশের বাড়ি বিশ্বনাথ, লন্ডনে বসবাস করি। সিলেট অনলাইনকে ধন্যবাদ জানাই, তারা যে এত কষ্ট করে আজকে এই বৃষ্টির দিনে এসে আমাদেরকে উৎসাহিত করছেন, তাদেরকে আমি আমার অন্তঃস্থল থেকে ধন্যবাদ জানাচ্ছি। এবং আজকে যে টুর্নামেন্ট আয়োজন করা হয়েছে, বিশ্বনাথ এইড, এদের সভাপতি আব্দুর রহমান রঞ্জু এবং সাংবাদিক কয়েস আলী, আমি তাদেরকে ধন্যবাদ জানাই। এবং আজকের যত খেলোয়াড়বৃন্দ এখানে এসেছেন, তাদেরকে আমি আমার অন্তঃস্থল থেকে ধন্যবাদ জানাই। আজকে এখানে বাংলাদেশের প্রত্যেক অঞ্চল থেকে আগত নেতৃবৃন্দ এসেছেন, আজকে তাদেরকে উৎসাহ করছেন। আমরাও এসেছি তাদেরকে উৎসাহিত করার জন্য। আপনারাও আগামীতে আসবেন এবং আমাদের ভাই ভাতিজাকে উৎসাহিত দিবেন, এই বলে আমার বক্তব্য শেষ করছি। আসসালামু আলাইকুম। আসসালামু আলাইকুম। সিলেট অনলাইন পত্রিকা সর্বপ্রথম আমরা ধন্যবাদ জানাই। আর আমার নাম গৌস আলী, বাড়ি বিশ্বনাথ। তো আজকে বিশেষ করি লন্ডনে আমরা প্রবাসী যারা আছি, আমরা একটা প্রবাসীর মিলন মেলা, আমি অত্যন্ত আনন্দিত। আর বিশেষ করে বিশ্বনাথ এইডরে আন্তরিকভাবে ধন্যবাদ জানাই এবং আশা করি ভবিষ্যতে তারা আরও এইরকম উৎসাহিত খেলাধুলা চালাইয়া যাইতা, আমরা এতটুকু আশা করি। আর বিশ্বনাথ তথা সমস্ত বাংলাদেশের মানুষকে ধন্যবাদ জানাই এবং এই অনলাইন থেকে যারা সম্প্রচার বা দেখানো হবে, সবাইকে আমাদের জন্য দোয়া করার জন্য বলছি। Thank you. জাজাকাল্লাহ খাইরান চাচা। Thank you আপনারে। ওকে, আসসালামু আলাইকুম। ভাই বইনাইন অকল, এখন তো আমরার একটু ব্রেক অইযিবো। ব্রেক অইবো কারণ সেকেন্ড রাউন্ড মনে হয় অইছে, বাদে ব্রেক অইবো, এর বাদে গিয়া আপনারার ফাইনাল আরম্ভ অইযিবো। তো আপনারা যেরা অত সময় আমরার লগে আছলা সকলে জাজাকাল্লাহ খাইরান। তারা ব্রেকো গেছইন, কিন্তু আমরা তো ব্রেকো যাইতাম থুড়া দরকার, মেঘ আইছে। তো আমরা ব্রেকো যাইমুগি। আপনারারে সকলরে এগেইন আমরার অন্তর থাকি জাজাকাল্লাহ খাইরান। আমরা অনেকরে মাতছি, অনেকরে মাতাইছি। আমরার মাতে কথায় কুনু ভুল অইলে মাফ করি দিবা। আর প্লিজ এক জিনিস মনো রাখইন জানু, এমন জীবন করিবে গঠন, মরিতে হাসিতে তুমি কাঁদিতে ভুবন। আর আমি আমিনুর সৌদি যেখান কই আপনারা সবে জানইন, এমন জীবন করবা গঠন, মরার সময় যাতে পড়তা পারইন লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ, আর আসে আপনার লাগিয়া সারাটা ভুবন। বুঝছইন নি? তো এইরকম আমরা জীবন করতাম, যেটা আমরা মরার বাদেও আমরার লাগি মানষে দোয়া করইন, বালা কাম করতাম, যে বালা কামে আপনারে আমারে ফায়দা আইনা দে। আজকের যেটার মাঝে বালা কাম কিতা, এর ভিতরে একটা অইলো গিয়া, আপনারা জানইন এই বিশ্বনাথ এইড থাকি তারা আলহামদুলিল্লাহ অনেক বালা কাম কররা। খালি বিশ্বনাথ এইড নায়, যেমন ধরুক আস্তা আমরা ইউকের মাঝে অনেক সংগঠন আছইন, যে প্রত্যেকটা এলাকা লইয়া সংগঠন আছে, প্রত্যেক ইউনিয়ন লইয়া সংগঠন আছইন। আমরা সবরও একটা ভাবনা, চিন্তা ভাবনা থাকে, যেনে আমরা একখান অইগেলু নানি বুলে আমরা দেশর লাগি একটা কিছু করি। আগে আছিল আমরা একখান অইগেলে আমরা গফ করতাম, পিকনিক করতাম, আড্ডা মারতাম। আর এখন লন্ডনর মাঝে মানষর মাঝে একটা জিনিস আইয়া হামাইছে, যেনে আমরা সকলে একখান অইগেলেউ একটা বালা কিছু করতাম। আর বালা কিছু কিতা জানইন নি? চ্যারিটির কাম। আর চ্যারিটির পয়লা নম্বরো আয় কিতা জানইন নি? দেশর লাগিয়া আমরা দেশর এলাকার, দেশর গরিব মানুষর লাগি কিছু করতাম। বাট মনো রাখইন যেন যেরা দেশর গরিবর লাগি যে সাহায্য করতাম চিন্তা করি, আসলে তারারে সাহায্য কররাম নি? না, না, না। সাহায্য আমরা আমার সেলফরে কররাম। আমি যে সময় চ্যারিটি দিরাম আল্লাহর হস্তে, আমি তারারে সহযোগিতা কররাম, ঠিক আছে, কিন্তু আল্লায় যেন আমারে তৌফিক দিছইন, এর লাগি আমি করতাম পাররাম, এর লাগি আল্লাহর শুকরিয়া আদায় করতাম, আলহামদুলিল্লাহ। অনেক মানুষ আজকে চিন্তা করউক্কা, আমি যদি দেশো থাকতাম, আমারও তো কিবা এমন অবস্থা অইলো নে, কিংবা যেন আরো জনর গেছে আত পাতানি লাগলো নে, বা আলহামদুলিল্লাহ, আল্লায় যেন আমারে অউ আতর মালিক বানাইছইন, যে আতে দিতাম পাররাম, এর লাগি আল্লাহর শুকরিয়া আদায় কররাম। আপনে যেন আপনার যেতা ধন সম্পদ আছে, সকলতা দেওয়া লাগবো, ইলাখান নায়। আল্লায় কইছইন, যতখান আপনার গেছে আছে, অতখান থাকি আপনে যতখান পারইন, অতখান দেউক্কা। আল্লায় কুরআনো কইছইন, "আল্লাযী খালাকাল মাউতা ওয়াল হায়াতা লিয়াবলুয়াকুম আইয়ুকুম আহসানু আমালা।" আহসানু আমালা মানে অইলো কি? মানে উত্তম আমল করার লাগিয়া। সুবহানাল্লাহ, চিন্তা করি দেখরা নি? সো, উত্তম আমল, আপনে সুবহানাল্লাহ যদি প্রত্যেক দিন 100 বার পড়ইন, ইটাও আপনার একটা আমল। পাঁচ ওয়াক্ত নামাজ পড়ইন, আপনার আমল। মানুষর লগে হাসি মুখে মাতইন, ইটাও আপনার একটা সাদাকা, চ্যারিটির সওয়াব। সো, ইটা অইলো কি আপনার খুলুকে আখলাক, মানে আপনার উত্তম চরিত্র। মানুষর লগে বালা ব্যবহার করি মাতাইবা, বালা জিনিস কমেন্ট করবা, বালা জিনিস মানষরে কইবা, এই জিনিসটাও কিন্তু আপনার একটা বালা কাম। কিংবা যেরা বালা কাম করইন, তারারে ফলো করা। আর যদি মনে করইন নিজে তারার লাখানি বালা কাম করতা পারইন না, যেরা বালা কাম করইন, তারারে সহযোগিতা করা, টেকা পয়সা দি করা, কিংবা আপনে তারারে সময় দি করা, এও যদি আপনে পারইন না, তারার লাগি দোয়া করা। প্লিজ, যেমন ধরুক আজকে আমরা সুযোগ আছিল, আমি আর আমার মায়ার ভাই আমজাদ ভাই আইছি, আইয়া আপনারার এই বালা কামটা তুলিয়া ধরছি। যদি আপনারার বালা লাগে, এই জিনিসটা শেয়ার করবা, যাতে অন্যজনে দেখতা পারইন। কওয়া যায় না, আপনারার আমার শেয়ারর কারণে অন্য কেউ যদি এরকম বালা কাম করইন, আমরা সওয়াব পাইমু। কইবা কিলাখান বালা কাম করইন। দেখউক্কা, আজকে তারা ইনো ফুটবল টুর্নামেন্ট করছইন, 200 পাউন্ড করি এন্ট্রি ফিস নিছইন। অনেক মানুষ ফ্রান্স থাকি, অন্যান্য দেশ থাকি আইছইন এই লন্ডনর মাঝে, ইউকের মাঝে আইয়া তারা এই গেম খেলারা খালি গেমর উদ্দেশ্য নায়, ইখান উদ্দেশ্য অইলো কি সকলর লগে দেখা অইবো, এলাকার মানষর লগে দেখা অইবো, আত্মীয় স্বজনর লগে দেখা অইবো, গেমও খেলাইমু। আর এই গেমর পয়সাটা কই যাইবো? একটা গরিব অসহায় মানুষর ঘর বানানি লাগি যাইবো। আর অউ ঘরো মানুষ থাকবা, ইবাদত করবা, আল্লাহর জিকির পড়া অইবো, কোরআন তিলাওয়াত অইবো, সওয়াব তারা পাইবা। আপনার যদি এইরকম সুযোগ থাকে, আপনে করবা। যদি আপনার সুযোগ থাকে না, এটলিস্ট আপনার এলাকায় যদি কুনু গরিব অসহায় মানুষ থাকইন, ডিসেবল থাকইন, একটা হুইল চেয়ার দিবা। আপনারা জানইন, আমরা সিলেটি অনলাইন থাকিয়া প্রত্যেক মাসো একটা গরিব অসহায় মানুষরে হুইল চেয়ার দেই। যদি আপনার এলাকাত কুনু গরিব অসহায় মানুষ থাকইন, লেংড়া থাকইন, যারার হুইল চেয়ারর দরকার, হুইল চেয়ারর পয়সার কারণে হুইল চেয়ার কিনতা পাররা না, প্লিজ আমরার ইনবক্সো ছোট একটা ভিডিও করি আপনে আমরারে দিবা, তারার voter ID card দিবা, নাম ঠিকানা দিবা, আপনার নাম ঠিকানা দিবা, আপনার ফোন নম্বর দিবা, আমরা আপনার লগে আস্তে আস্তে যোগাযোগ করমু। ধৈর্য ধরি অপেক্ষা করবা, আমরা ইনশাআল্লাহ এই হুইল চেয়ারটা আপনারে পৌঁছাইমু ইনশাআল্লাহ। তো দোয়া করবা, বেশি বেশি জিকির পড়বা, সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার। আমজাদ ভাই, আপনার লাস্ট মেসেজটা কইলউক্কা ইনশাআল্লাহ, প্লিজ। ভাই, লাস্ট মেসেজ কিতা কইতাম, আজকে তো বাক্কা মাতিলিছি, আজকে খেলার সময় অনেক ভুল করছি মাতো, কথাবার্তা আজকে বেশি ভুল অইছে। তো আপনারা প্রথম থাকি যারা দেখছইন, জানইন, কারণ মানুষ তো ভুল করবো কথাবার্তার মাঝে। আর যেহেতু খেলা দেখাইরাম, কারণ জায়গায় বিভিন্ন জিনিস লইয়া মাতা লাগে, সো ভুল অইয়া থাকলে ক্ষমা দৃষ্টিতে দেখবা আপনারা। আর প্রথম থাকি, ফার্স্ট থাকি যারা লাইভো আছলা আমরার লগে, তারারে অসংখ্য অসংখ্য জাজাকাল্লাহু খাইরান। আপনারা আমরার লগে আছলা, অউ সময় আমরার লগে সাপোর্ট কররা, আমরারে অলা সাপোর্ট করিয়া যাইবা, ভিডিওটা শেয়ার করবা, লাইক করবা, কমেন্ট করবা। আর বিশেষ করি আমরার আমলটা তো অলরেডি আমরা আমিন ভাই সব সময় যে আমলর কথা কইন, আপনারাও আমলর প্রতি আপনারা করউক্কা কন্টিনিউ, ইনশাল্লাহ করতে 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 দেখবা আপনারও একটা ভালা লাগি যিবো। আর একটা জিনিস, আপনে ভালা কাম যে সময় করবা, বাধা বিপত্তি আইবো বা শরম করবো বা বিভিন্ন ধরনের বিভিন্ন জিনিস আইবো, ইগুলা আপনারা উপেক্ষা করিয়া আপনারা ভালা কাম সবসময় করিয়া যাইবা। ভালা করতে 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 কুনু সময় আপনে প্রতিষ্ঠিত অইবা, আপনে দুনিয়াতেও অইবা, আখিরাতেও অইবা। জাজাকাল্লাহু খাইরান। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহ। জাজাকাল্লাহ খাইরান আমজাদ ভাই, আপনে কুনু চিন্তা করউক্কা না, খালি যেন ভুল মানুষরও অয়। মনে রাখইন, ফিরিস্তার ভুল অয় না, কারণ তারার ভুল করার ক্ষমতা নাই। জি, জি। এর বাদে মানুষরও ভুল অয়। সো, মানুষর ই ভুলটা আমরা আরক মানুষে ধরতাম না, মাফ করি দিতাম। যে মানষে মানুষরে মাফ করি দিতা পারইন, কেউর ভুল মাফ করি দিতা পারইন, তা অইলে আল্লায় তারারে মাফ করি দিবা, বাট সংশোধন করি দিবা। যদি মনে করইন আমি আমিনুর চৌধুরীর কিছু ভুল অইছে, ইনবক্সো আপনে মেসেজ দিবা, আমি চেষ্টা করমু ইটা সংশোধন করতাম ইনশাল্লাহ। আর স্পেশালি আমরার ভুলটা বেশি অই যাইবো, কারণ আমরা সব সময় মাতি, লাইভ মাতি, কুনু কাটকুট নাই, কুনু কাটকুট নাই, ডাইরেক্ট মাত, যেটা মাতছি ওই দিন এখানে ফিরত দিতাম পারলাম না। বিভিন্ন ধরনের প্রোগ্রামো গেলে বিভিন্ন ধরনের মাত লইয়া মাতি, ও মাততে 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 মাততে, আর আমরা বেসিক্যালি একটা জিনিস আপনারা আঁচ করছইন, যারা আমরার সিলেটি অনলাইনর বিশেষ করি পার্মানেন্টলি যারা আমরারে দেখইন, ফলো করইন, তারা অবশ্য দেখছইন, আমরা কমিউনিটি সিলেট, গ্রেটার সিলেট বা লন্ডনর মাঝে যত ধরনের বড় বড় কমিউনিটি অকল আছইন, সব কমিউনিটিত আমরার আমিন ভাইয়ে আপনার ইনভাইট পাইন, চেষ্টা করইন যাইবা, যাইতা গিয়া যাইন বা মাতইন, আমরাও মাতি। তো এর লাগি কিতা জানো নি, আমরার একটা মিলন মেলা অই যায়, প্রতিটা জাগাত গিয়া দেখা যায় আমরার ওই সেম মানুষর লগে দেখা অয়, এর লাগি মাত অয়। সো বিভিন্ন ধরনের ভুল অইবো, রং অইবো, সো ইগুলা আপনারা আমরারে সংশোধন করিয়া দিবা কমেন্টর মাধ্যমে বা আপনারা ইনবক্স করবা, যে ভাইয়ে কইলা। তো লগে থাকবা, আমরার এক ভাইয়ে কিতা কমেন্ট করছইন। তো রুমান আহমদ ভাই। রুমান আহমদ ভাই লেখছইন, "আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আমি খুব অসুস্থ, অসহায় একজন মানুষ, টাকার অভাবে চিকিৎসা করাইতে পারলাম না। তো আপনার যদি মনে করইন আপনার ইলাখান কিচ্ছু অসুবিধা, আপনার যে নম্বর দিছইন, আপনার ঘরও নাই, যে নাই, আপনে বিশ্বনাথ এইড তারার লগে যোগাযোগ করবা, আপনার বাড়িঘর কুনানো তারারে জানাইবা। যদি বিশ্বনাথ অইয়া থাকইন, তাইলে অবশ্যই আপনার লগে তারা যোগাযোগ করবা ইনশাআল্লাহ।" তো ভালা থাকবা, দোয়া করবা, জাজাকাল্লাহ খাইরান। আর আপনে আমরার লাগি দোয়া করবা, আল্লায় আপনার সুস্থতা দান করউক্কা। আর খাস করি দোয়া করবা, আমরার একজন অ্যাডমিন ভাই, সারওয়ার আলম ভাই, তান ওয়াইফর ভাবির শরীরটা বেশি খারাপ, দোয়া করবা, আল্লায় যেন ভাবিরে সুস্থতা দান করইন, শিফা দান করইন। আরো যত ভাই বইন অকল যে যেখান থাকি দেখছইন, সকলরে জাজাকাল্লাহ খাইরান। অন্য সময় অন্য কুনু থাকি লাইভো দেখা অইবো, দুনিয়াত দেখা না অইলে জান্নাতো দেখা অইতো, দোয়া করবা। জান্নাতর দোয়া আপনারা সবে জানইন, আল্লাহুম্মা ইন্নী আসআলুকাল জান্নাহ ওয়া আউযু বিকা মিনান নার। রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন, যে মানষে জান্নাতর এই দোয়াটা তিনবার পড়বা, আল্লাহুম্মা ইন্নী আসআলুকাল জান্নাহ ওয়া আউযু বিকা মিনান নার, জান্নাতে ডাকিয়া ইটা কইবো, "আল্লাহ তানরে জান্নাত দিলাউক্কা", আর জাহান্নামে ডাকিয়া ইটা কইবো, "আল্লাহ তানরে জাহান্নাম থাকি মাফ করি দিলাউক্কা।" তাউক্কা আমরা এই জান্নাতর দোয়া করি করি আমরা আজকে লাইভটা শেষ করি। আল্লাহুম্মা ইন্নী আসআলুকাল জান্নাহ ওয়া আউযু বিকা মিনান নার, আল্লাহুম্মা ইন্নী আসআলুকাল জান্নাহ ওয়া আউযু বিকা মিনান নার, আল্লাহুম্মা ইন্নী আসআলুকাল জান্নাহ ওয়া আউযু বিকা মিনান নার। সুবহানাকা আল্লাহুম্মা ওয়া বিহামদিকা, আশহাদু আল লা ইলাহা ইল্লা আনতা, আস্তাগফিরুকা ওয়া আতুবু ইলাইক, ইন্নাহু হুয়াল গাফুরুর রাহিম। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।